Hello all, good afternoon all of you and welcome back to IACE and welcome back to our session. So today we are going to discuss some of the important expected current affairs relating to our Grama and Ward Sachivalayam. Okay, I think this is the last session for us. Okay, so we are going to discuss the updates from the January month to September. Okay, right. So chalo, let's start our session. Okay, hi, good afternoon. Good afternoon all. Okay, right. This session lo total ga entante manki. Okay, clear, right? This session lo total ga manki entante 130 questions untayandi. So 130 questions kuda manam maximum entante clear chesadan try cheddamo. Okay, right. Chalo, the next one, first one. The Olympic Association of which country has withdrawn? Okay. The Olympic Committee, so the Olympic Committee Association of which country has withdrawn the threat to boycott the 2022 Commonwealth Games in Birmingham over shooting exclusion? Okay, right. So question em adigadante recent ga mana Indian Olympic Association valla sources prakaram ata recent ga ee country vallu okay shooting ni total games nunchi exclude cheyatam valla వాళ్ళు 2022 కామన్వెల్త్ గేమ్స్ ని బాయ్కాట్ చేశారని చెప్పేసి అడుగుతున్నారండి. ఓకే రైట్. సో ద ఆన్సర్ ప్లీజ్ మెన్షన్ యువర్ ఆన్సర్స్ ఆన్ ది కమెంట్. గుడ్ ఆఫ్టర్నూన్. ఓకే రైట్. సో ద ఆన్సర్స్ ఓకే good. The option is for Neeraja, you're wrong. Okay, chalo, the answer is India. Okay, right. Well, so enduku India vallu entante actual ga manaki ee Commonwealth 2020 games nunchi manaki bayataku vacharu ani cheppesa anta actual ga mana Indian country nunchi entante total ga manaki entante multiple sports ni entante host chestam ani cheppesa anukunnaru. Okay, multiple sports ni entante manam host chestam ani cheppesa anukunnamu, but ee total sports entante manaki exclude cheyatam molana entante so mana country vallu entante bayataku raavadam ayithe jarigindi anamata. Okay, fine. The next one, okay, most of the people are giving answer C. Right, China, it's wrong. And the answer is India. Okay, fine. Indian Railways has introduced a new passenger information system at which railway station? Okay, right. Recently Indian Railways vallata manaki oka kotta rakamainatuvanti oka passenger system ni పాసింజర్ ఇన్ఫర్మేషన్ సిస్టమ్ అయితే కనుక మనకి ఇవ్వటం జరిగిందట. సో అది ఏ రైల్వే స్టేషన్లో ఇవ్వటం జరిగిందని చెప్పేసి అడుగుతున్నారండి. ఓకే రైట్. హోమ్ యూర్ రైట్, యువర్ రైట్, ఇండియా రైట్. ఇండియన్ రైల్వేస్ హాస్ ఇంట్రడ్యూస్డ్ ఎ న్యూ పాసింజర్ ఇన్ఫర్మేషన్ సిస్టమ్ అట్ విచ్ రైల్వే స్టేషన్? సో యాక్చువల్గా ఇక్కడ ఈ పాసింజర్ ఇన్ఫర్మేషన్ సిస్టమ్ అంటే ఏం లేదండి, జనరల్గా ఏంటంటే మనకి జనరల్గా మనకి అరైవల్ ట్రైన్స్ ఉంటాయి కదా, సో అరైవల్ ట్రైన్స్ తాలూకా లైవ్ స్టేటస్ని బేస్ చేసుకొని మనకి వాటి తాలూకా అరైవల్ టైం అనేది ఏం చేస్తారంటే మనకి డిస్ప్లే చేస్తూ ఉంటారన్నమాట. ఓకే అండ్ అలాగే సెకండ్ అంటే కోచ్ పొజిషన్స్ కూడా మనకి ఏంటంటే డైరెక్ట్గా మనకి బోర్డ్స్ మనకి డిస్ప్లే చేస్తూ ఉంటారన్నమాట. ఓకే, ఈ కైండ్ ఆఫ్ ఇన్ఫర్మేషన్ అయితే మనకి స్టార్ట్ చేసింది ఎక్కడమ్మా అని చెప్పేసి అంటే మన విజయవాడ డివిజన్ అండి. ఓకే, ద ఆన్సర్ ఈజ్ అనకాపల్లి అన్నమాట. ఓకే రైట్, అనకాపల్లి రైల్వే స్టేషన్లో మనకి ఇది స్టార్ట్ చేయడం అయితే జరిగింది అనమాట. ఓకే రైట్. ద ప్రజెంట్ మినిస్ట్రీ ఆఫ్ రైల్వేస్ అయితే కనుక మనకి పీయూష్ గోయల్ అండి, అండ్ అలాగే రైల్వే బోర్డ్ చైర్మన్ అయితే కనుక చైర్మన్ సీఈఓ అయితే కనుక మనకి వీకే యాదవ్ అన్నమాట. ఓకే క్లియర్. ద నెక్స్ట్ వన్, ఓకే, విచ్ స్టేట్ హాస్ డిసైడెడ్ టు సెలబ్రేట్ ది ఫస్ట్ డే ఆఫ్ ది మంత్ యాజ్ నో వెహికల్ డే ఫ్రమ్ 2020? సో రీసెంట్గా 2020 సంవత్సరం నుంచి ప్రతి నెలలో ఒక రోజుని, ఓకే ప్రతి నెలలో ఒక రోజుని ఏంటంటే మనకి నో వెహికల్ డే కింద అబ్జర్వ్ చేసినటువంటి ఆ స్టేట్ ఏంటి? ఓకే రైట్. 2020 ఇయర్ నుంచి కూడా మనకి ఏంటంటే నో వెహికల్ డేని ఎవ్రీ మంత్లో ఒక రోజు ఏంటంటే కంప్లీట్గా వెహికల్స్ బ్యాన్ చేస్తున్నారండి. ఓకే ఆ డే, సో అలా అబ్జర్వ్ చేసినటువంటి ఆ డే. ఫైన్, ఎందుకు ఇట్లా చేస్తున్నారని చెప్పేసి అంటే ఒకటి టు కంట్రోల్ ఆర్ స్టాప్ ది రోడ్ యాక్సిడెంట్స్. ఓకే, దీన్ని ఇంకో రకంగా చెప్పుకోవాలని చెప్పేసి అంటే ఫర్ టు బి సెలబ్రేటెడ్ ఇన్ విచ్ స్టేట్?
ఫ్లెమింగో ఫెస్టివల్ ని రీసెంట్ గా ఏ స్టేట్ వాళ్ళు సెలబ్రేట్ చేసుకుంటున్నారు అని చెప్పేసి ఏ స్టేట్ లో సెలబ్రేట్ చేసుకుంటున్నారు అని చెప్పేసి అడుగుతున్నారండి. ఓకే రైట్. సో యాక్చువల్ గా మనకి ఈ ఫ్లెమింగో ఫెస్టివల్ అనేది ఏంటంటే మనకి తమిళనాడు అండ్ ఏపీ బోర్డర్ లో ఉండేటువంటి ఓకే నేలపట్టు బర్డ్ సాంక్చురీలో జరుగుతూ ఉంటుందన్నమాట. ఓకే నేలపట్టు బర్డ్ సాంక్చురీలో జరుగుతూ ఉంటుందండి. ఓకే రైట్. నేలపట్టు బర్డ్ సాంక్చురీలో జరుగుతుంటుంది. ఓకే క్లియర్ రైట్. సో ఇది ఎందుకు ఈ నేలపట్టు బర్డ్ సాంక్చురీ అనేది ఎక్కడ ఉంది ప్లీజ్ మెన్షన్ యువర్ ఆన్సర్స్ ఆన్ ద కమెంట్ సెక్షన్. డోంట్ వరీ అండి, నెట్ కొంచెం స్లో ఉన్నా సరే మీకు ఎక్కడ డిస్కనెక్ట్ అయితే అవ్వదు. ఓకే రైట్ ఫైన్ వెరీ గుడ్. సో ద ఆన్సర్ ఈస్ ఆంధ్రప్రదేశ్ అండి. ఓకే రైట్. ఫ్లెమింగో ఫెస్టివల్ అనేది మనకి ఎక్కడ జరుపుకుంటారని చెప్పేసి అంటే మనకి నెల్లూరు ఉంది కదండి రైట్. నెల్లూరులో ఉండేటువంటి ఈ నేలపట్టు బర్డ్ సాంక్చురీలో మనకి టోటల్ గా మనకి ఇది 3 డే ఫెస్ట్ అనేది జరుగుతూ ఉంటుంది అన్నమాట. ఓకేనండి రైట్. తమిళనాడు అండ్ ఏపీ బోర్డర్ లో ఉంటుంది. ఓకేనండి క్లియర్. ద ఆన్సర్ ఈస్ ఫైన్. థర్డ్ క్వశ్చన్. థర్డ్ క్వశ్చన్ అయిపోయింది కదా, చెప్పేసాం కదా రైట్. థర్డ్ క్వశ్చన్ ఆన్సర్ అయితే కనుక రాజస్థాన్ అండి. ఓకే క్లియర్. చలో ద నెక్స్ట్ వన్. విచ్ హాస్ బికమ్ ది ఫస్ట్ కంట్రీ టు బ్యాన్ సన్ క్రీమ్ దట్ ఈస్ హార్మ్ఫుల్ టు కోరల్స్ అండ్ సీ లైఫ్. రీసెంట్ గా ఏ కంట్రీ వాళ్ళు మనకి సముద్రాల్లో ఉండేటువంటి ఈ కోరల్స్ అండ్ అలాగే సీ లైఫ్ ని ప్రొటెక్ట్ చేయడం కోసం మనకి సన్ క్రీమ్ ని బ్యాన్ చేయడం జరిగింది అని చెప్పి అంటున్నారండి. ఓకే రైట్. ఇట్స్ ఆల్సో వన్ ఆఫ్ ద ఇంపార్టెంట్ ఎక్స్పెక్టెడ్ క్వశ్చన్. ఓకే చలో ద ఆన్సర్ వెరీ గుడ్ అండి. నెల్లూరు చిన్ను రైట్, యువర్ రైట్. ఓకే ఓకే మేబీ నెట్ బఫరింగ్ లో అది మీకు సరిగా కనిపించినట్టుంది థర్డ్ క్వశ్చన్ అయితే కనుక. ఓకే లెట్ మీ కంప్లీట్ దిస్ క్వశ్చన్. ఐ విల్ గెట్ బ్యాక్, వి విల్ గెట్ బ్యాక్ టు ద థర్డ్ క్వశ్చన్. ఓకే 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 మేబీ ఇంటర్నెట్ సరిగా లేకపోవడం వల్ల మీకు థర్డ్ వన్ ఏంటంటే నోట్ డబ్బులు అవ్వగల అవ్వలేని ఉంటుందండి. వన్స్ వీ కంప్లీట్ ది ఫిఫ్త్ క్వశ్చన్ దెన్ వీ విల్ బ్యాక్ టు ది థర్డ్ క్వశ్చన్. డోంట్ వరీ. ఓకే చలో. సో కంట్రీ నేమ్ ఏంటట, ఎనీ ఐడియా? రైట్ రైట్ నజీమా, యువర్ రైట్. సో ద ఆన్సర్ ఈజ్ పలావ్ అండి. ఓకే రైట్ వెల్. సో ద కంట్రీ నేమ్ ఈజ్ పలావ్ అన్నమాట. ఓకే క్లియర్ రైట్. సో వాట్ ఈస్ ది క్యాపిటల్ ఆఫ్ పలావ్? ద క్యాపిటల్ ఆఫ్ పలావ్ ఈస్ మెలుకే. ఓకే ద కరెన్సీ ఈస్ యుఎస్ డాలర్. ఓకే మెలుకే ద కరెన్సీ ఈస్ యుఎస్ డాలర్ అన్నమాట. క్లియర్ చలో. ఒకసారి థర్డ్ క్వశ్చన్ కూడా చూసేద్దాము. ఓకే రైట్. విచ్ స్టేట్ హాస్ డిసైడెడ్ టు సెలబ్రేట్ ది ఫస్ట్ డే ఆఫ్ ద మంత్ యాజ్ నో వెహికల్ ఫ్రమ్ 2020? ఓకే రైట్ వెల్. సో యాక్చువల్గా ఏ స్టేట్ వాళ్ళు మనకి నో వెహికల్ డేని 2020 ఇయర్ నుంచి మంత్లో ఒకరోజు సెలబ్రేట్ చేసుకుందామని చెప్పేసి అనుకుంటున్నారని చెప్పేసి అడిగారండి. ఓకే రైట్. యాక్చువల్గా ఏంటంటే ద స్టేట్ అబ్జర్వ్ ద స్టేట్ హాస్ టేకెన్ దిస్ ఇనిషియేషన్ ఓకే ఫర్ ది రోడ్ సేఫ్టీ. ఓకే ఫర్ ది రోడ్ సేఫ్టీ అండ్ కంట్రోల్ ది పొల్యూషన్ ఇన్ ద స్టేట్. ఓకే పొల్యూషన్ కంట్రోల్ చేయడం కోసం అండ్ అలాగే రోడ్ సేఫ్టీ కోసం ఏంటంటే మనకి ఈ ఇనిషియేషన్ అనేది తీసుకోవడం జరిగింది. ఓకే రైట్. సో ఇందుకే ద ఆన్సర్ ఏంటంటే మనకి రాజస్థాన్ అనమాట. ఓకే రైట్. రాజస్థాన్ గవర్నమెంట్ వాళ్ళు ఏంటంటే మనకి ఈ ఇనిషియేషన్ తీసుకోవడం జరిగింది అనమాట. ఓకే ఫైన్. సో పొల్యూషన్ అంటే మనకి ఏంటంటే ఎన్విరాన్మెంటల్ పాయింట్ ఆఫ్ వ్యూలో ఫర్ ది సేఫ్టీ ఆఫ్ ఎన్విరాన్మెంట్ అండ్ అలాగే రోడ్ సేఫ్టీ అంటే టు ప్రివెన్షన్ ది రోడ్ యాక్సిడెంట్స్. ఓకే రోడ్ యాక్సిడెంట్స్. సో దీస్ ఆర్ సమ్ ఆఫ్ ది ఇంపార్టెంట్ పాయింట్స్ టు ది నో వెహికల్ డే. ఓకే క్లియర్ చలో. సో ఆర్బిఐ హాస్ లాంచ్డ్ విచ్ యాప్ టు హెల్ప్ విజువల్లీ ఛాలెంజ్డ్ ఐడెంటిఫై కరెన్సీ నోట్స్? చలో ఇక్కడ జనరల్ గా మనకి ఏంటంటే రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా వాళ్ళట విజువల్లీ ఇంపేర్డ్ పీపుల్ ఎవరైతే ఉంటారో సో వాళ్ళు ఈ కరెన్సీ నోట్స్ ని ఎగ్జాక్ట్ గా వాళ్ళు ఐడెంటిఫై చేయడం కోసం వాళ్ళ కోసం ఏంటంటే ఒక యాప్ ఒకటి మనకి డెవలప్ చేయడం అయితే జరిగింది అన్నమాట. సో ఇంతకీ ఆ నేమ్ ఆఫ్ ద యాప్ ఏంటి? ఓకే వెరీ గుడ్ రైట్ నీలా. రైట్ లీలా సంతోష్ రైట్. ఆడివెన్ పాలసీ అయితే మన ఢిల్లీలో ఉంటుంది. ఓకే ఫైన్. ఓకే చలో. సో ఆర్బీఐ వాళ్ళు ఏంటంటే విజువల్లీ ఇంపేర్డ్ పీపుల్ కరెన్సీ నోట్స్ని ఐడెంటిఫై చేయడం కోసం వాళ్ళు డెవలప్ చేసినటువంటి యాప్ నేమ్ ఏంటి? ఓకే ఫైన్ వెరీ గుడ్ రైట్. మాధురి యువర్ రైట్. గుడ్ సురేష్ యువర్ ఆల్సో రైట్. వెరీ గుడ్ రైట్. ద ఆన్సర్ ఈజ్ మనీ అండి. ఓకే ద ఆన్సర్ ఈజ్ మనీ. ఓకే ఆన్సర్ ఈజ్ మనీ.
what is the full form of money? Please mention your answers on the comment section, right? Money full form entered to monkey, mobile aided. Okay, mobile aided note identifier. Mobile aided note identifier. Okay, right well. So, ఈ యాప్ అనేది ఏంటంటే జనరల్ గా మనకి ఈ విజువల్లీ ఇంపేర్డ్ పీపుల్ ఎవరైతే ఉంటారో సో వాళ్ళు ఎగ్జాక్ట్ గా ఆ నోట్స్ ని డిటెక్ట్ చేయడం కోసం ఏంటంటే యూస్ఫుల్ అవుతూ ఉంటుందన్నమాట. ఓకే క్లియర్ రైట్. యాక్చువల్ గా ఈ యాప్ నైతే మనకి డెవలప్ చేసిన వాళ్ళు ఎవరని చెప్పేసి అంటే మనకి డఫోడిల్ అని చెప్పేసి ఒక సాఫ్ట్వేర్ కంపెనీ ఉంటుందన్నమాట. ఓకే రైట్. డఫోడిల్ సాఫ్ట్వేర్ ఏంటంటే మనకి ఈ యాప్ నైతే డెవలప్ చేసి ఆర్బీఐ వాళ్ళకి ప్రెజెంట్ చేయడం అయితే జరిగిందన్నమాట. చలో ద నెక్స్ట్ వన్. ఇస్రో విల్ ఎస్టాబ్లిష్ a second launch port in which state exclusively to launch small satellite launching vehicles. So already we discussed something about the small satellite launching vehicles. Okay, right? So a small satellite launching vehicles nata launch cheyadam kosam generally isro vallu em chesaru ante manaku a second launch port naithe ganaku vellu launch cheyadam ante jarigindandi. So idi a state lo chesaru ani cheppes antaru anamata. I think most of the people are getting confusion between two options. Chuddam. Okay. Right. So already మనం డిస్కస్ చేసాం అండి ఎస్ఎస్ఎల్వి స్మాల్ సాటిలైట్ లాంచింగ్ వెహికల్స్ అన్నమాట. సో యాక్చువల్లీ విచ్ ఆర్ డెవలప్డ్ బై న్యూక్లియర్ స్పేస్ ఇండియా లిమిటెడ్. ఓకే, ఇట్ ఈస్ అన్ ఆర్గనైజేషన్ విచ్ వాజ్ సెటప్ బై ది గవర్నమెంట్ ఆఫ్ ఇండియా విత్ అన్ అమౌంట్ ఆఫ్ 1,000 crores ఇన్ ది బిల్డింగ్స్ ఆఫ్ ఇస్రో హెడ్ క్వార్టర్. సో మీన్స్ ఇట్ ఈస్ లొకేటెడ్ ఇన్ బెంగళూరు. క్లియర్. సో దీర్ ఆర్ సమ్ ఆఫ్ ది ఇంపార్టెంట్ పాయింట్స్ రిలేటింగ్ టు ఎస్ఎస్ఎల్వి. సో నౌ దిస్ టైమ్ వి డిస్కస్ వేర్ ఈస్ the isro will establish the second launch port for launching the sslvs. okay, right, very good. So tamil nadu right answer and right tamil nadu, this is the right answer. Tamil nadu lo exact ga aa place ekkada ante ante manaki tootukudi ani cheppes pilustu untarandi. okay, right, tootukudi ani cheppes oka place untundandi. okay, ee tootukudi district lo em chesarante manaki ee small satellite launching vehicles ni manam entante launch cheyadam kosam ee second launch port ni aithe manaki cheyadam aithe jarigindi anamata. okay, right. And వెరీ గుడ్ అండి, రైట్. ట్యూటికోరన్ అని చెప్పేసి పిలుస్తూ ఉంటారు. యాక్చువల్గా అయితే మనం తూత్తుకోడి. ఓకే, రైట్. ఇకపోతే కర్ణాటక, కర్ణాటకకి సంబంధించిన కూడా ఒక చిన్న ఇన్ఫర్మేషన్ అయితే మనకి ఇక్కడ ఉందండి. సో ఇదే ఇస్రో అదే టైంలో సిమిలర్ అదే సేమ్ టైంలో మనకి ఏంటంటే ఇంకొక సెంటర్ని కూడా లాంచ్ చేయడం అయితే జరిగింది అనమాట. ఓకే, రైట్. సో ఆ సెంటర్ నేమ్ ఏంటంటే హ్యూమన్ ఓకే స్పేస్ ఫ్లైట్ సెంటర్ అని చెప్పేసి పిలుస్తూ ఉంటారు అనమాట. ఓకే, రైట్. హ్యూమన్ స్పేస్ ఫ్లైట్ సెంటర్ అయితే కనుక మనకి కర్ణాటక స్టేట్ లో మనకి ఎస్టాబ్లిష్ చేయడం అయితే జరిగిందమ్మా. ఓకే, రైట్ వెల్. సో ఎగ్జాక్ట్ ప్లేస్ ఏంటంటే మనకి ఇందులో మనకి కర్ణాటకలో మనకి చెల్లాకేర్ అని చెప్పి ఒక ప్లేస్ ఉంటుంది. ఇట్స్ అ ప్లేస్ ఇన్ కర్ణాటక. ఈ ప్లేస్ అయితే మనకి హ్యూమన్ స్పేస్ ఫ్లైట్ సెంటర్ అయితే డెవలప్ చేయడం జరిగింది. అండ్ అలాగే ఎస్ఎస్ఐవి లాంచ్ పోర్ట్ అయితే కనుక తమిళనాడులో తూత్తుకుడి అనమాట. ఓకే, రైట్. ద ప్రెసెంట్ చైర్మన్ ఆఫ్ ఇస్రో ఈజ్ కే శివన్. ఓకే, ఇట్ ఈస్ హెడ్ క్వార్టర్డ్ ఇన్ ఫైన్ బెంగళూరు, రైట్. ఇకపోతే నెక్స్ట్ వన్, ద ఖాదీ విలేజ్ ఇండస్ట్రీస్ కమిషన్ has opened its first silk processing plant in which state recently? Okay, right, recently ga manaki KVAC vallata first time oka state lo silk processing plant ni entante manaki open cheyadam jarigindi mata. So adi ekkada? Okay, right well. So KVAC vallu open chesinatvanti a first silk processing plant anadi a state lo manaki entante open cheyadam jarigindi. So I will give some clue. Actually ga a place entante the place is Surendranagar. Okay, Surendranagar, fine. Surendranagar, it's a place in Gujarat. Okay, right, Surendranagar, it's a place in Gujarat. The answer is Gujarat. Okay, clear. The next one, in which state turtle rehabilitation center will open? Okay, right. So a center lo manaki turtle rehabilitation center anedi manaki open avabothundani cheppesi adugutunnarandi. Okay, turtle rehabilitation center. So it will be opened in the state of Bihar. Okay, right, the state of Bihar. Okay, clear, right. So who is the present governor of Bihar? Please mention your answers on the comment section. Okay, right. Bihar chief minister ayyadaniki manaki Nitish Kumar andi. Okay, right, Nitish Kumar is the present chief minister of Bihar, and the present governor of the Bihar is Phagu Chauhan. Okay, right, Phagu Chauhan is the present governor of Bihar. Okay, fine, right. Very good, right. Venkatesh, you are wrong amma. So meer Assam ani cheppes annaru. So it's not Assam, it's a Bihar. Okay, clear, right. And Priscilla, you are also wrong. The answer is Bihar, not Tamil Nadu. Okay, the next one,
According to the India State of Forest Report 2019, what percent of Indian forests are prone to forest fires? So, manki India Forest Report 2019 ni base chestunte anta ఎంత పర్సెంట్ ఆఫ్ ఇండియన్ ఫారెస్ట్ మనకి ఫైర్ యాక్సిడెంట్స్ కి గురి కాబడుతున్నాయని చెప్పేసి అడుగుతున్నారండి. ఓకే, ఇట్స్ ఆల్సో వెరీ ఇంపార్టెంట్ క్వశ్చన్ రిలేటింగ్ టు ది ఫారెస్ట్ రిపోర్ట్. ఓకే, రైట్, వాట్ పర్సెంట్ ఆఫ్ ఇండియన్ ఫారెస్ట్ ఆర్ ప్రోన్ టు ఫారెస్ట్ ఫైర్స్ యాజ్ పర్ ది ఇండియన్ స్టేట్ ఆఫ్ ఫారెస్ట్ రిపోర్ట్ 2019. ఓకే రైట్, చలో ద ఆన్సర్ ఈస్ 21.4% అండి. ఓకే రైట్, ద ఆన్సర్ ఈస్ 21.4%. రైట్, వెరీ గుడ్. సో ద చీఫ్ మినిస్టర్ ఆఫ్ బీహార్ ఇస్ నితీష్ కుమార్. Okay, right, right. Vanilla, you're right. 21.4. That's the right answer. T.N. Chaturvedi, who passed away recently, was the former governor of which state? Okay, T.N. Chaturvedi ga recent ga chani perata. So I na idhar ke the A state ki governor ga work chesaru ani cheppa adugutna rendu. Okay, right. Some of the people are giving answer 23.5. No, it's the wrong answer. Rendu. The answer is 21.4. Rendu. Okay. Okay, fine. Rani, just you look at your answer. Okay, and Jubir Sheikh, you're also. The answer is 21.4. Yes, right. Neeraja, you're right. Okay, fine. So the answer is Tamil Nadu. In India, Tamil Nadu state, the governor who worked here, T.N. Chaturvedi, was the former governor of Tamil Nadu. Okay. The first edition of Khelo India University Games will be held in which country? Which city? Okay. Right. The first edition of Khelo India University Games will be held in which city? Khelo India University Games will be held in which city? So, ekkada jarugutunnayandi? So, gurtu pettukondi. Don't confusion between okay, Khelo India University Games and Khelo India Youth Games. Okay? Khelo India Youth Games, right? So, University Games ki and alage Youth Games ki difference untundi. Idi meeru gurtu pettukondi. मन की खेलो इंडिया यूथ गेम्स ऑलरेडी जनवरी जरिए ओके 2020 जनवरी जरिए सो जनवरी जरिए मन की गुवाहाटी जरिए ओके गुवाहाटी इट्स इन असम इकते द नेक्स्ट इयर 2021 गेम्स मन की हरियाणा ओके राइट हरियाणा मन की पांचाकला प्लेस उइट पांचाकला जो ओके फाइन राइट क्लियर सो खेलो इंडिया यूथ गेम्स तालूका रिपोर्ट इधी But ikkada adigina question entante the question is relating to not Khelo India Youth Games, it is Khelo India University Games. Okay, the answer is Bhubaneswar and okay, right, the answer is Bhubaneswar. Okay, right, the answer is Bhubaneswar. I think you are getting some clarity, right? Which Middle East country recently announced multiple entry tourist visas to people of all countries? Okay, రీసెంట్ గా ఏ మిడిల్ ఈస్ట్ కంట్రీ వాళ్ళట మల్టిపుల్ ఎంట్రీ టూరిస్ట్ వీసాస్ ని పీపుల్ అందరికీ కూడా ఆఫర్ చేస్తున్నారు. ఓకే, right, it's a direct question and right, so the answer is UAE anamata. Okay, right, answer is UAE, United Arab Emirates and cheppes pilustu untam anamata. Okay, right, United Arab Emirates. Clear, right, chalo the next one. And meeku indutlo manam konni important questions aithe cover idivar classes lo manam cover cheyaledandi, especially in a topic endante manaki national education policy undi kada. Okay, జాతీయ నూతన విద్యా విధానం అని చెప్పేసి అంటాం 2020. సో ఆ 2020 బిట్స్ కూడా మనం ఏంటంటే ఈ సెషన్లో కవర్ చేస్తాము. ఓకేనా? సో ఆల్ టుగెదర్ ఏంటంటే మీకు ఒక 10-15 ఇంపార్టెంట్ క్వశ్చన్స్ అని మేము ఫ్రేమ్ చేయడం జరిగింది. ఓకే, సో అవి కూడా మీకు ఇంపార్టెంట్. అవి ఏంటంటే ప్రీవియస్ సెషన్లో అయితే మేము ఇవ్వలేకపోయాము. ఓకే, రైట్, సో బట్ మెటీరియల్స్ కూడా చూసుకోండి. మీరు చాలా చాలా మంది ఏంటంటే నేను చాలా చోట్ల చూశాను 2019 ఎడ్యుకేషన్ పాలసీ ఎక్కువగా ఉంది, కానీ మనకి రీసెంట్గా అయితే ఎడ్యుకేషన్ పాలసీ 2020 వచ్చింది. ఒక్కసారి మీరు ఎగ్జామ్కి వెళ్ళే ముందు మాత్రం అదైతే ఒకసారి చూసుకోండి. ఓకే ఫైన్, చలో ద నెక్స్ట్ వన్. విచ్ హాస్ బికమ్ ద ఫస్ట్ స్టేట్ ఇన్ ది కంట్రీ టు షార్ట్ లిస్ట్ మైగ్రెంట్స్ ఫర్ సిటిజన్షిప్? ఓకే, రీసెంట్గా ఇండియన్ కంట్రీలో ఏ స్టేట్ వాళ్ళు మైగ్రెంట్స్ని షార్ట్ లిస్ట్ చేసి ఎలిజిబిలిటీ ఉండేటువంటి క్యాండిడేట్స్కి సిటిజన్షిప్ను ప్రొవైడ్ చేస్తున్నారు? ఓకే ఫైన్, ద క్వశ్చన్ ఈజ్ రిలేటింగ్ టు సిఏఏ ఆర్ సిఏబి. ఓకే రైట్, what is the full form of CAA and CAB? Please mention your answers in the comment section. Okay, right, citizenship okay amendment act adhe chivara bill unte ganaka so danni cap ani cheppes antam ante right, citizenship amendment act or bill ani cheppes pilustamu. So ee citizenship amendment act or bill prakaram entante evaraithe manaki Pakistan
అండ్ అలాగే బంగ్లాదేశ్ అండ్ అలాగే ఆఫ్ఘనిస్తాన్ అన్నమాట. ఈ త్రీ ప్లేసెస్ నుంచి వచ్చిన మైగ్రెంట్స్ ఎవరైతే ఉంటారో సో వాళ్ళ తాలూకా స్టేటస్ చెక్ చేసుకొని వాళ్ళకి ఎలిజిబిలిటీ ఉంటే వాళ్ళందరికీ కూడా యూపీ గవర్నమెంట్ వాళ్ళు ఏం చేస్తారంటే వాళ్ళకి సిటిజన్షిప్ అనేది ఆఫర్ చేయడం అయితే మొదలు పెడుతున్నారు అన్నమాట. ఓకే రైట్, ఈ ఇష్యూ అయితే తీసుకొచ్చినటువంటి ఆ స్టేట్ ఏంటంటే మనకి ఉత్తరప్రదేశ్ అండి. ఓకే రైట్, వెరీ గుడ్ రైట్ జో యూ రైట్ సిటిజన్షిప్ అమెండ్మెంట్ యాక్ట్ క్లియర్. ద నెక్స్ట్ వన్ ది స్టేట్ సారీ ది ఉత్తరప్రదేశ్ గవర్నమెంట్ విల్ బిల్ట్ షాహీద్ అశ్వకళా ఖాన్ జూలాజికల్ గార్డెన్ ఇన్ విచ్ సిటీ. ఉత్తరప్రదేశ్ గవర్నమెంట్ వాళ్ళు ఏంటంటే కొత్తగా మనకి ఏంటంటే షాహీద్ అశ్వకళా ఖాన్ జూలాజికల్ గార్డెన్ అయితే మనకి ఒక సిటీలో మనకి ఏంటంటే స్టార్ట్ చేద్దాం అని చెప్పేసి వాళ్ళు డెసిషన్ అయితే తీసుకోవడం జరిగింది. ఓకే సో ఫైన్, వీళ్ళు మరి ఏ సిటీలో ఈ జూలాజికల్ గార్డెన్ ఎస్టాబ్లిష్ చేద్దాం అని చెప్పేసి అనుకుంటున్నారు. ఓకే ద పర్పస్ ఏంటంటే టు మేక్ ఇట్ యాజ్ ఓకే ఇంటర్నేషనల్ టూరిజం డెస్టినేషన్. ఓకే రైట్, సో యూపీని ఏంటంటే ఇంటర్నేషనల్ లెవెల్లో టూరిజంకి డెస్టినేషన్గా తీసుకురావడం కోసం ఏంటంటే మనకి ఈ జూలాజికల్ పార్క్ని ఏంటంటే మనం ఓకే ఏర్పాటు చేయడం అయితే జరిగింది అనమాట. ఓకే రైట్, ఇంటర్నేషనల్ టూరిజం డెస్టినేషన్ పాయింట్ ఆఫ్ వ్యూలో ఇక్కడ మనకి ఏంటంటే కొత్తగా ఈ జూలాజికల్ గార్డెన్ ఏంటంటే మనకి డెవలప్ చేస్తాం అనమాట. అండ్ ఇదేంటంటే మనకి వైల్డ్ లైఫ్ ఓకే కన్జర్వేటివ్ సెంటర్గా కూడా ఏంటంటే దీని తర్వాత మారుస్తామని చెప్పేసి చెప్పడం అయితే జరిగింది అనమాట. ఓకేనా రైట్, సో ఇందుకి ద ఆన్సర్ ఈస్ గోరఖ్పూర్ అండి. ఓకే రైట్, ద ఆన్సర్ ఈస్ గోరఖ్పూర్ అమ్మ. ఓకే నో మధుర, ఇట్స్ రాంగ్ ఆన్సర్ అండి, బట్ మోస్ట్ ఆఫ్ ద పీపుల్ ఆర్ గివింగ్ యువర్ ఆన్సర్ ఆర్ మధుర, సారీ అండి ఇట్స్ రాంగ్ ఆన్సర్. ఓకే ఫైన్, చలో ద నెక్స్ట్ వన్, హూ అమౌంగ్ ది ఫాలోయింగ్ హాస్ అన్వీల్డ్ ది ఎర్త్ షార్ట్ ప్రైస్ టు ట్యాకిల్ క్లైమేట్ క్రైసిస్. క్లైమేట్ క్రైసిస్ని ట్యాకిల్ చేయడం కోసం రీసెంట్గా ఎవరికి ఎర్త్ షార్ట్ ప్రైస్ అనేది ఇవ్వటం జరిగింది. ఓకే ఫైన్, చలో లెట్స్ ఫైండ్ ద ఆన్సర్స్. ఓకే రైట్ ఫైన్ రైట్ గోరఖ్పూర్ రైట్ యువర్ ద రైట్ రైట్ ఫైన్ దుర్గాదేవి రైట్ యువర్ రైట్ ఫైన్ గోరఖ్పూర్ చలో ద ఆన్సర్ ఈజ్ ప్రిన్స్ విలియమ్స్ అండి. ఓకే రైట్ ద ఆన్సర్ ఈజ్ ప్రిన్స్ విలియమ్స్ అనమాట. సో ప్రిన్స్ విలియం అనేటువంటి ఎన్విరాన్మెంటల్ సైంటిస్ట్ ఏంటంటే మనకి ఈ ఎర్త్ షార్ట్ ప్రైజ్ అనేది ఇవ్వటం అయితే జరిగింది అనమాట. ఓకే ఎక్స్పెక్టెడ్ క్వశ్చన్ అండి, గుర్తుపెట్టుకోండి. ఓకే ఫైన్ చలో ద నెక్స్ట్ వన్, యూనియన్ హోమ్ మినిస్టర్ అమిత్ షా హ్యాస్ రిలీజ్డ్ ది బుక్ కర్మయోధ గ్రంథ్ విచ్ డిస్క్రైబ్స్ ది లైఫ్ ఆఫ్ విచ్ పొలిటికల్ లీడర్. రీసెంట్గా యూనియన్ మినిస్టర్ అమిత్ షా గారు ఏంటంటే మనకి కర్మయోధ గ్రంథ్ అనేటువంటి ఒక బుక్ను అయితే ఆయన రిలీజ్ చేయడం జరిగింది. యాక్చువల్గా ఈ బుక్ అనేది ఏ పొలిటికల్ లీడర్కి సంబంధించింది అని చెప్పేసి మనకు క్వశ్చన్ అయితే అడగడం జరిగిందండి. ఓకే ఫైన్ చలో ద ఆన్సర్ ఈస్ వెరీ గుడ్ రైట్ దుర్గ యువర్ రైట్ మౌనిక యువర్ రైట్ ప్రిన్స్ విలియం ఈస్ ద రైట్ ఆన్సర్ అండ్ జో యువర్ రైట్. ఓకే రైట్ ద ఆన్సర్ ఈస్ నరేంద్ర మోడీ అన్నమాట. ఓకే రైట్, సో నరేంద్ర మోడీ గారి గురించి ఏంటంటే మనకి ఆయన గురించి చెప్పడం కోసం ఏంటంటే మనకు బుక్ అయితే రాయడం జరిగింది అనమాట. ఓకే ద బుక్ నేమ్ ఈస్ కర్మయోధ గ్రంథం అన్నమాట. ఓకే ఫైన్ ద నెక్స్ట్ వన్, ఇండియాస్ ఫస్ట్ ఇండిజీనస్ ఎయిర్ క్రాఫ్ట్ క్యారియర్ విక్రాంత్ ఈజ్ లైక్లీ టు బి కమిషన్ బై విచ్ ఇయర్. ఓకే రైట్, మనకు మనం ఓన్గా మనం డెవలప్ చేసుకునేటువంటి ఎయిర్ క్రాఫ్ట్ క్యారియర్ విక్రాంత్ అనట రీసెంట్గా ఏ ఇయర్కి వచ్చినప్పటికి మనం దీన్ని ఓకే తీసుకొస్తామని చెప్పేసి అడుగుతున్నారండి. ఫైన్ ఓకే, విక్రాంత్ ఎయిర్ క్రాఫ్ట్ క్యారియర్ని అయితే కనుక మనకి ఏ సంవత్సరానికి తీసుకొస్తున్నారని చెప్పేసి అడుగుతున్నారు. రైట్ ద ఆన్సర్ ఓకే ఫైన్ సో లెట్స్ ఫైండ్ అవుట్ ద ఆన్సర్స్. ఓకే రైట్ 2023 ఇట్స్ నాట్ రాంగ్, ఇట్స్ రాంగ్ ఆన్సర్ అండి. గాయత్రి యువర్ రాంగ్, జో యువర్ ఆల్సో రాంగ్. ఓకే రైట్ రాణి యువర్ రైట్ ఫైన్. సో ద ఆన్సర్ ఈజ్ 2021 అండి. ఓకే 2021 సంవత్సరం అండి. ఓకే ఇదొకటి గుర్తుపెట్టుకోండి. చలో ద నెక్స్ట్ వన్, what is the rank of India in the Henley Passport Index 2020? Okay, right Phil. So Henley Passport Index 2020 lo India vaalla talaka rank enta? Okay, but most of the people are giving answer 2023, it's wrong. Okay, it's 2021. Fine, good. Henley Passport Index lo
మన ఓకే sorry there is some issue సారీ అండి, కొంచెం పవర్ ఇష్యూస్ ఉన్నాయి. సో అందువల్ల ఏంటంటే కొంచెం డిస్టర్బెన్స్ అవుతుంది. సారీ ఫర్ ది ఇన్కన్వీనియన్స్. ఓకే ఓకే రైట్ చలో లెట్స్ స్టార్ట్. ఫైన్, హెలీ పాస్పోర్ట్ ఇండెక్స్లో ఇండియా వాళ్ళ తాలూకా ర్యాంక్ ఎంత? ఓకే రైట్, సో ద ఆన్సర్ ఈజ్ 84 అండి. ఓకే రైట్, ద ఆన్సర్ ఈస్ 84 అన్నమాట. సో టోటల్గా మనకి హెన్లీ పాస్పోర్ట్ ఇండెక్స్లో ఫస్ట్ ప్లేస్లో అయితే మనకి ఏ కంట్రీ ఉంటుందంటే మనకి జపాన్ కంట్రీ ఉంటుంది అన్నమాట. ఓకే ఫైన్ ఓకే చలో రైట్. కొంచెం మాకు పవర్ షార్టేజ్ ఉందండి, సో దానివల్ల ఏంటంటే కొంచెం లైటింగ్ అనేది కొంచెం నార్మల్గా ఉండొచ్చు, కొంచెం అడ్జస్ట్ అవ్వండి. ఓకే ఫైన్ చలో, ద నెక్స్ట్ వన్ right, which Indian city has topped the list of world's fastest growing cities released by the Economist Intelligence Unit? Okay right, so Economist Intelligence Unit prakaram ata recent ga world lo ye Indian city chala speed ga manike entante growth avutund ani cheppes adugutunnarandi. Okay right, the answer is Malappuram andi. Okay right, the answer is Malappuram mata. So actually ga manike ee Economist ఓకే రైట్ ఈ ఎకనామిస్ట్ ఇంటెలిజెన్స్ యూనిట్ అనేది మనకి ఎక్కడ ఉంటుందంటే ఇది మనకి లండన్లో ఉంటుందండి. ఓకే రైట్, లండన్లో ఉంటుంది అన్నమాట. ఓకే క్లియర్ ఫైన్ ఓకే చల్, ద నెక్స్ట్ వన్, హూ హ్యాస్ రీసెంట్లీ బీన్ చోజన్ ఫర్ ముప్పవరపు వెంకయ్య నాయుడు నేషనల్ అవార్డ్ ఫర్ ఎక్సలెన్స్? ఓకే రైట్, ఎం వెంకయ్య నాయుడు నేషనల్ అవార్డుకి రీసెంట్గా సెలెక్ట్ అయినటువంటి ఆ క్యాండిడేట్ ఎవరు? ఓకే okay fine, the answer is MS Swaminathan andi. Okay right, the answer is MS Swaminathan mata. Okay fine chalo, the next one,
Right, Malappuram. Malappuram is the right answer, Andy. Okay. Fine. The next one. Union Home Minister Amit Shah has inaugurated the Indian Cybercrime Coordination Center in which city recently? Okay, right. So, manaki Ministry of Home Affairs vallu Amit Shah unnaru kadandi. So, ayana em chesaranta manaki Indian Cybercrime Coordination Center naithe oka place lo manaki endante inaugurate cheyadam jarigindi anamata. So, adi a place. Okay, right. Please mention your answers on the comment section. Okay, right. Very good. MS Swaminathan, it's the right answer, Andy. Okay. Okay, fine. Clear. So the answer is New Delhi only. Okay, right. The answer is New Delhi. Fine. The answer is New Delhi. Chalo. Which light combat aircraft has made a successful landing on the India's biggest warship INS Vikramaditya? So INS Vikramaditya. Okay, INS Vikramaditya warship loniki recent ga manaki successful ga land ayinatvanti a light combat aircraft enti? Okay, what is the name of the light combat aircraft has made a successful landing on the India's biggest warship INS Vikramaditya? Okay, fine. Chalo, let's find out the answers. Very good, right? New Delhi. Okay, right? New Delhi. Okay, fine. New Delhi. Right, Rudra, it's the wrong answer, Andy. Okay, Venkatesh, you're wrong. Venkatesh, you're wrong. Okay. Fine. Okay, chalo, the next one. So, the answer is Tejas, Andy. Okay, right, Gurthupet Kundama, meek eppadanna sare. Light combat aircraft anagane maximum the answer is Tejas. Okay, maximum the answer is Tejas mata. So aithe ikkada manaku undetundi Chetak gaani Jagvar gaani and alage Rudra ivanni kuda entante idvarku manaki successful aircrafts mata. Okay, right, successful aircrafts. Chalo, the next one. Which cricketer has won the Pauli Umrigar award? Okay, right. Pauli Umrigar award anadi a cricketer ki vachindani cheppesi adugutunnarandi. Okay, right. Pauli Umrigar award anadi a cricketer ki vachindi. Please mention your answers on the comment section, right? Okay, fine. The answer is Jasprit Bumrah andi. Okay, right. The answer is Jasprit Bumrah. Clear? Jasprit Bumrah, that's the right answer. Okay, who has been appointed as the deputy governor of the Reserve Bank of India January 2020? So RBI ki deputy governor ga manaki January 2020 nante oka candidate appoint avadam jarigindi anamata. So intiki aa candidate evaru? Okay, okay, fine. So January 2020 na Reserve Bank of India ki appoint ayinatundi one of the deputy governor evaru? Actually ga manaki Reserve Bank of India lo total ga manaki entante governor okaru untarandi and atlage deputy governors aithe ganaka manaki టోటల్ గా మనకి ఫోర్ మెంబర్స్ ఉంటారన్నమాట. ఓకే, సో అయితే ఫోర్ మెంబర్స్ లో మనకి ప్రెసెంట్ వన్ ఆఫ్ ద క్యాండిడేట్ ఏంటంటే మనకి కొత్తగా వచ్చారని చెప్పేసి అన్నమాట. ఓకే రైట్, ఆ కొత్తగా వచ్చిన క్యాండిడేట్ ఎవరని చెప్పేసి అంటే మైకేల్ డి పాత్ర అన్నమాట. ఓకే రైట్, మైకేల్ డి పాత్ర. సో ఒక్కొక్కసారి మనకి ఎక్స్పీరియన్స్ వైజ్ గా కూడా అడుగుతూ ఉంటారండి క్వశ్చన్స్ అనేవి. సో చూద్దాము, మనకి ఇప్పుడు ఉండేటువంటి అవుట్ ఆఫ్ ద టోటల్ ఫోర్ డెప్యూటీ గవర్నర్స్ లో మనకి ఎక్స్పీరియన్స్ వైజ్ గా మనం చూసుకుంటే కనుక ద ఫస్ట్ క్యాండిడేట్ ఈస్ బీపీ కనుంగో అండి, సెకండ్ ఎక్స్పీరియన్స్ క్యాండిడేట్ ఈస్ ఎంకే జైన్ అన్నమాట, థర్డ్ వన్ ఎవరంటే మనకి మైకేల్ డి పాత్ర అన్నమాట. యాక్చువల్గా మైకేల్ డి పాత్ర అనేటువంటి క్యాండిడేట్ ఎవరి ప్లేస్ లో సక్సీడ్ అయ్యాడని చెప్పేసి అంటే హూ సక్సీడ్స్ ఇన్ ది ప్లేస్ ఆఫ్ విరల్ ఆచార్య. ఓకే, వివి ఆచార్య గారు ఏంటంటే మనకి ఈయన రిజైన్ చేసి వెళ్ళిపోయారు అనమాట. సో రిజైన్ చేసి వెళ్ళిపోయిన తర్వాత ఈయన ప్లేస్ లోకి రీప్లేస్ అయిన క్యాండిడేట్ ఎవరంటే మనకి మైకేల్ డి పాత్ర అనమాట. ఓకే రైట్, ఇకపోతే ప్రజెంట్ అయితే మనకి ఫోర్త్ గవర్నర్ వేకెంట్ ఉందండి. ఎందుకని చెప్పేసి అంటే వన్ ఆఫ్ ద సీనియర్ గవర్నర్, వన్ ఆఫ్ ద సీనియర్ డెప్యూటీ గవర్నర్ అయినటువంటి ఓకే ఎన్ విశ్వనాథన్ గారు ఏంటంటే ఆయనకి కొంచెం హెల్త్ ఇష్యూస్ ఉండటం వలన సో ఈయన కూడా ఏంటంటే మనకి రీసెంట్ గా రెసిగ్నేషన్ అనేది సబ్మిట్ చేయడం అయితే జరిగింది అనమాట. ఓకేనా రైట్. సో యాక్చువల్గా మనకి ఇద్దరు రెసిగ్నేషన్ అనేది సబ్మిట్ చేశారండి. సో ఒకరెవరంటే విరళాచార్య అనమాట, రెండవరు అంటే ఎన్ఎస్ విశ్వనాథ్ అనమాట. ఈయనకి ఏంటంటే మన విరళాచార్య గారికి అలాగే మన ప్రజెంట్ సెంట్రల్ గవర్నమెంట్ కి కోఆర్డినేషన్ కుదరకపోవడం వల్ల ఏంటంటే ఈయన ఓపెన్ గా ఏంటంటే ఆ స్టేట్మెంట్ ఇచ్చి రిజైన్ చేసి వెళ్ళిపోయారు. ఎన్ఎస్ విశ్వనాథన్ అనేటువంటి క్యాండిడేట్ అంటే ఈయనకి కొంచెం హెల్త్ ఇష్యూస్ ఉండటం వలన ఏంటంటే సో ఈయన ఏంటంటే ఆయన డిప్యూటీ గవర్నర్ పొజిషన్ ఏంటంటే క్విట్ చేయడం జరిగింది అనమాట. ఓకే రైట్, విరళాచార్య ప్లేస్ లోకి వచ్చిన క్యాండిడేట్ ఎవరంటే మనకి మైకేల్ డి పాత్ర. ఫైన్, చలో ద నెక్స్ట్ వన్. అండ్ ప్రెసెంట్ గవర్నర్ అయితే కనుక మనకి
శక్తికాంత దాస్ గారు అండి. ఓకే, ఇద్దరిని కూడా మనకి ఎవరు అపాయింట్ చేస్తారమ్మా అని చెప్పేసి అంటే గవర్నమెంట్ ఆఫ్ ఇండియా వాళ్ళు అపాయింట్ చేస్తూ ఉంటారు అన్నమాట. ఓకే, బోత్ ఆర్ అపాయింటెడ్ బై గవర్నమెంట్ ఆఫ్ ఇండియా విత్ ది టెన్యూర్ ఆఫ్ నాట్ మోర్ దాన్ 5 ఇయర్స్. వి కెన్ రైట్ ఇట్ యాస్ 3+2 ఇయర్స్. ఓకే, ఎందుకంటే ద ఇనీషియల్ అపాయింట్మెంట్ ఈజ్ ఫర్ ఓన్లీ 3 ఇయర్స్, దెన్ ఇట్ విల్ బి ఎక్స్టెండెడ్ టు అనదర్ 2 ఇయర్స్ ఇఫ్ దేర్ ఈస్ ఎనీ ఎమర్జెన్సీ. ఓకే, రైట్. యాక్చువల్గా అయితే మనకి ఫస్ట్ అయితే 3 ఇయర్స్ పోస్టింగ్ మాత్రం ఇస్తారు అన్నమాట. అది అయిపోయిన తర్వాత అప్పటికి ఎవరైనా సరైన క్యాండిడేట్ లేకపోయినా సరే, లేదా ఉండే క్యాండిడేట్ బాగా చేశాడు అనుకోండి, అప్పుడు ఆయనకి ఏంటంటే ఎక్స్ట్రాగా ఇంకొక 2 ఇయర్స్ ఎక్స్టెన్షన్ అనేది ఆఫర్ చేస్తూ ఉంటారు అన్నమాట. ఓకే, సో అలా చూసుకుంటే ఓవరాల్గా 5 ఇయర్స్ అనేది మనకి ఉంటుంది అన్నమాట వాళ్ళ దాంట్లో 10 ఇయర్. ఫైన్, చలో ద నెక్స్ట్ వన్. హూ విల్ బి ది ఫస్ట్ విమెన్ పరేట్ అడ్జడ్ ఫర్ ది రిపబ్లిక్ డే పరేడ్? ఓకే, ఫైన్. హూ విల్ బి ది ఫస్ట్ విమెన్ పరేడ్ అడ్జడెంట్ ఫర్ ది రిపబ్లిక్ డే పరేడ్? ఓకే, యాక్చువల్లీ ఇది మన 2020. ఫైన్, సో రిపబ్లిక్ డే అనగానే మనకు తెలుసు కదా, సో ఇట్స్ అబ్సర్వ్డ్ ఆన్ January 26. ఓకే, 2020. సో ఇందులో జరిగేటువంటి పరేడ్ కట మనకి అడ్జిటెంట్గా అపాయింట్ అయినటువంటి ఫస్ట్ విమెన్ క్యాండిడేట్ ఎవరని చెప్పేసి అడిగారండి. ఓకే, రైట్, దిస్ ఇస్ ఆల్సో వెరీ ఇంపార్టెంట్ క్వశ్చన్ అండి. సో ద ఆన్సర్ ఈస్ తానియా సర్గిల్ అన్నమాట. ఓకే, రైట్, ద ఆన్సర్ ఈస్ తానియా సర్గిల్. ఓకే, రైట్, ద ఆన్సర్ ఈస్ తానియా సర్గిల్. ఇట్స్ వెరీ ఇంపార్టెంట్ అండి, గుర్తుపెట్టుకోండి. చలో ద నెక్స్ట్ వన్. హూ హ్యాస్ టాప్డ్ ది లిస్ట్ ఆఫ్ ది మోస్ట్ వాల్యుబుల్ ఫుట్బాల్ ప్లేయర్ ఇన్ ది వరల్డ్? ఓకే, రైట్, హూ హాస్ టాప్డ్ ఇన్ ది లిస్ట్ ఆఫ్ మోస్ట్ వాల్యుబుల్ ఫుట్బాల్ ప్లేయర్ ఇన్ ది వరల్డ్? వరల్డ్ లో మనకి ఏంటంటే మోస్ట్ వాల్యుబుల్ ఫుట్బాల్ ప్లేయర్ ఎవరని చెప్పేసి అడుగుతున్నారు. ఓకే, రైట్, సో ఏందైతే హూ వాజ్ ది వెరీ ఫేమస్ పర్సనాలిటీ ఫ్రమ్ ది ఫ్రాన్స్ కంట్రీ? ఓకే, రైట్, ఫ్రాన్స్ కంట్రీ అండి. సో ద క్యాండిడేట్ నేమ్ ఈజ్ కిలియన్ ఎంబాపే. ఓకే, రైట్, కిలియన్ ఎంబాపే. ఫైన్, రైట్, రైట్, ప్రిసిల్లా, రైట్, యువర్ రైట్. ఓకే, దుర్గా, యువర్ ఆల్సో రైట్, వెరీ గుడ్. చిన్ను, రైట్, లీలా, యువర్ ఆల్ గివింగ్ రైట్ ఆన్సర్స్. ఫైన్, సో కిలియన్ ఎంబాపే, హీ ఈస్ ది మోస్ట్ వాల్యుబుల్ ఫుట్బాల్ ప్లేయర్ ఇన్ ది వరల్డ్, రైట్, హీఈస్ ఫ్రమ్ ఫ్రాన్స్. చలో ద నెక్స్ట్ వన్. వింగ్స్ ఇండియా 2020 అండ్ ఇంటర్నేషనల్ ఎగ్జిబిషన్ అండ్ కాన్ఫరెన్స్ ఆన్ సివిల్ ఏవియేషన్ సెక్టర్ విల్ బి హెల్డ్ ఇన్ విచ్ సిటీ? ఓకే, రైట్, సో వింగ్స్ ఇండియా 2020 అనేటువంటి ఒక ఇంటర్నేషనల్ ఎగ్జిబిషన్ అండ్ అలాగే మన ఒక కాన్ఫరెన్స్ అండి, సివిల్ ఏవియేషన్ సెక్టర్కి సంబంధించింది ఇది. సో ఇదైతే ప్రజెంట్ మనకి ఏ సిటీలో జరగబోతోంది అని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకే, వింగ్స్ ఇండియా 2020 ఇట్స్ అన్ ఇంటర్నేషనల్ ఎగ్జిబిషన్, ఓకే, విచ్ వాజ్ కండక్టెడ్ ఇన్ హైదరాబాద్ అనమాట. ఓకే, రైట్, హైదరాబాద్లో అయితే మనకి కండక్ట్ చేయడం అయితే జరిగిందండి. వెరీ గుడ్ అఖిల్, రైట్, యువర్ రైట్, అఖిల్, రైట్. మౌనిక, యువర్ రాంగ్ అమ్మా, ఇట్స్ నాట్ లియోనల్ మెస్సీ. ఓకే, ఓకే, రైట్. చలో ద నెక్స్ట్ వన్. Which state has made it to the Guinness Book of World Records for preparing the largest quantity of khichdi? So recently ఏ స్టేట్ వాళ్ళు చాలా ఎక్కువ మోతాదులో కిచ్డీని ప్రిపేర్ చేయడం మూలన ఆ పర్టికులర్ స్టేట్ ఏంటంటే గిన్నీస్ బుక్ ఆఫ్ వరల్డ్ రికార్డ్స్ లోనికి ఇండక్ట్ చేయబడింది అని చెప్పి అంటారు అన్నమాట. ఓకే, రైట్, ద ఆన్సర్. ఓకే, ఓకే, రైట్. And the answer is Raya. Okay, fine. The answer is Himachal Pradesh only. Okay, right. Himachal Pradesh mata. Chalo, the next one. Which state is organizing the 5th edition of Science Film Festival of India? ఏ స్టేట్ వాళ్ళు రీసెంట్ గా మనకి సైన్స్ ఫిల్మ్ ఫెస్టివల్ అయితే కనుక మనకి ఇనాగ్రేట్ చేశారని చెప్పేసి అడుగుతున్నారండి. ఓకే, రైట్, గుర్తుపెట్టుకోండి అమ్మా. జనరల్ గా మనకి ఫిల్మ్ ఫెస్ట్కి సంబంధించినటువంటి ఎట్లాంటి క్వశ్చన్ వచ్చినా సరే మాక్సిమం 99% ఏంటంటే మన ఇండియాలో అయితే కనుక ఎక్కడ జరుగుతూ ఉంటాయండి, మనకి ఎక్కువగా గోవాలో జరుగుతూ ఉంటాయి అన్నమాట. ఓకే, ఆల్రెడీ మనం నిన్న కూడా మనం చెప్పుకున్నాం అన్నమాట, ఇంటర్నేషనల్ ఫిల్మ్ ఫెస్టివల్ ఆఫ్ ఇండియా విల్ బి హోస్టెడ్ ఇన్ గోవా. ఓకే, రైట్, అండ్ అలాగే సైన్స్ ఫిల్మ్ ఫెస్టివల్ కూడా మనకి ఏంటంటే గోవా స్టేట్ లోనే జరగబోతుంది అన్నమాట. ఓకే, రైట్. Chalo, the next one. Which country has launched the world's fastest driverless bullet train? Okay, right. Recently, ఏ కంట్రీ వాళ్ళు మనకి వరల్డ్స్ ఫాస్టెస్ట్ డ్రైవర్లెస్ బుల్లెట్ ట్రైన్ ని లాంచ్ చేయడం జరిగింది అని చెప్పి అంటున్నారు అన్నమాట. ఓకే, రైట్, ఓకే, ద ఆన్సర్ ఈస్ ఇట్ సింప్లీ యూ కెన్ సే ద ఆన్సర్ ఇస్ చైనా. ఓకే, రైట్, వెరీ గుడ్, ద ఆన్సర్ ఇస్ గోవా. ఫైన్, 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 రైట్, యూఆర్ ఆల్ గివింగ్ వండర్ఫుల్ ఆన్సర్స్. ఫైన్, ద నెక్స్ట్ వన్. Which country will offer an e-visa facility for Indian tourists? Okay, right. So, recent ga, ఏ కంట్రీ వాళ్ళు ఇండియన్ టూరిస్ట్ కి ఈ-వీసా ఫెసిలిటీని ఆఫర్ చేశారు? ఓకే, రీసెంట్ గా ఏ కంట్రీ వాళ్ళు ఇండియన్ టూరిస్ట్ కి ఈ-వీసా ఫెసిలిటీని ఆఫర్ చేశారు? ఫైన్, రైట్, గుడ్ అండి, యూఆర్ ఆల్ గివింగ్ రైట్ ఆన్సర్స్. రైట్, ద గోవా ఈస్ ద రైట్ ఆన్సర్.
ఫైన్. సో ఈ వీసా ఫెసిలిటీని ఇండియన్ టూరిస్ట్ కి ఆఫర్ చేసినటువంటి ఆ కంట్రీ ఏంటంటే మనకి సౌత్ ఆఫ్రికా అండి. ఓకే రైట్, సౌత్ ఆఫ్రికా. ఆ తర్వాత చూసుకుంటే కనుక మనకి అజర్బైజాన్ అనేటువంటి ఒక కంట్రీ వాళ్ళు కూడా ఏంటంటే మనకి సేమ్ ఇదే ఫెసిలిటీని మనకి ఆఫర్ చేయడం కూడా జరిగింది అన్నమాట. ఓకే రైట్, మీకు ఎప్పుడన్నా సరే అంటే మీరు పేపర్స్ కానీ ఏమైనా చదివితే కనుక మీకు ఒక్కొక్కసారి అజర్బైజాన్ కూడా రైట్ ఆన్సర్ అయ్యి ఉండొచ్చు. ఓకేనా రైట్, ఎందుకంటే ఫస్ట్ ఏంటి సౌత్ ఆఫ్రికా అమ్మ, తర్వాత ఏంటంటే అజర్బైజాన్ అన్నమాట. ఆప్షన్లో మీకు ఏది ఉంటే అది మీరు ఆన్సర్ చేయొచ్చు అన్నమాట. ఓకే రైట్, దెన్ నెక్స్ట్ వన్, మైకేల్ మిషుస్టిన్ హాస్ బీన్ నేమ్డ్ ది న్యూ ప్రైమ్ మినిస్టర్ ఆఫ్ విచ్ కంట్రీ. ఇట్స్ ఆల్సో వన్ ఆఫ్ ద ఇంపార్టెంట్, ఎందుకంటే మనం ఎక్కువగా పర్టికులర్ కంట్రీతో మనం బైలేటరల్ ట్రేడ్స్ అనేవి మనం ఎక్కువగా చేస్తూ ఉంటాం అన్నమాట. ఓకే రైట్, మైకేల్ మిషుస్టిన్ హాస్ బీన్ నేమ్డ్ యాజ్ ది న్యూ ప్రైమ్ మినిస్టర్ ఆఫ్, ఓకే రైట్, విచ్ కంట్రీ? ప్లీజ్ మెన్షన్ యువర్ ఆన్సర్స్ ఇన్ ద కమెంట్ సెక్షన్. ఓకే రైట్ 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 ఫైన్. ఓకే రైట్, ద ఆన్సర్ ఈస్ రష్యా అండి. ఓకే రైట్, ఓకే ద ఆన్సర్ ఈస్ రష్యా. రైట్ గుడ్, వెరీ గుడ్ ఫైన్. పూర్ణిమ రైట్, యువర్ రైట్. ఓకే రైట్, దినేష్ యువర్ ఆల్సో రైట్, ద ఆన్సర్ ఈస్ రష్యా అండి. ఓకే రైట్. సో యాక్చువల్గా రష్యాకి సంబంధించిన ఇంకొక అప్డేట్ చూసుకుంటే కనుక ఆ రష్యా కంట్రీ ప్రెసిడెంట్ ఉన్నారు కదండి రైట్, వ్లాదిమిర్ పుతిన్ అని చెప్పేసి పిలుస్తూ ఉంటాము. ఓకే వ్లాదిమిర్ పుతిన్ అన్నమాట ప్రజెంట్ ప్రెసిడెంట్ ఆఫ్ రష్యా అన్నమాట. సో ఈయన ఏంటంటే అప్ టు 2035 వరకు కూడా ఆ కంట్రీకి ఏంటంటే ఈయనే ప్రెసిడెంట్గా ఉండేట్టుకు ఒక నామ్ అనేది చేసుకోవడం అయితే జరిగింది అనమాట. లైక్ మనకి చైనాకి లైఫ్ టైం ప్రెసిడెంట్ జిన్పింగ్ ఉండేట్టు ఏంటంటే, సో ఈ కంట్రీకి ఏంటంటే వీడు ఉంటాడు అనమాట అప్ టు 2030 వరకు కూడా, 2035 వరకు సారీ రైట్. వరల్డ్స్ షార్టెస్ట్ మొబైల్ మ్యాన్ ఖగేంద్ర తాపామగర్ పాస్డ్ అవే రీసెంట్లీ, హీ ఈజ్ ఫ్రమ్ విచ్ కంట్రీ అని చెప్పేసి అడుగుతున్నారండి. ఓకే రైట్, సో యాక్చువల్గా ఖగేంద్ర తాపామగర్, సో ఈయన్ని సింపుల్గా మన వాళ్ళందరూ కూడా ఏమని పిలుస్తారంటే మొబైల్ మ్యాన్ అని చెప్పేసి పిలుస్తూ ఉంటారు అనమాట. ఓకే, ఎందుకంటే ఈయన తలుక టోటల్ హైట్ ఎంత ఉంటుందంటే ఓన్లీ 67 సెంటీమీటర్స్ అనమాట. ఓకే, హిజ్ హైట్ ఈ 67 సెంటీమీటర్స్, దట్స్ వై వీ కెన్ కాల్ హిమ్ యాజ్ ఓకే మొబైల్ మ్యాన్ అనమాట. సో రైట్, సో ఈయన రీసెంట్గా చనిపోయారట. మరి ఈయన ఏ కంట్రీకి సంబంధించినటువంటి క్యాండిడేట్? ఓకే, ఐ థింక్ ఇట్స్ వెరీ ఇంపార్టెంట్ అండ్ యువర్ ఆల్ ఆర్ ఏబుల్ టు గివ్ ద రైట్ ఆన్సర్ ఫర్ దిస్ క్వశ్చన్. చలో, ద ఆన్సర్ ఈస్ నేపాల్. ఓకే రైట్, ద ఆన్సర్ ఈస్ నేపాల్. వెరీ గుడ్ రైట్ దినేష్, యువర్ రైట్. సారీ 2036. ఓకే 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 ఫైన్. వన్ నేషన్ వన్ రేషన్ కార్డ్ స్కీమ్ విల్ బి ఇంప్లిమెంటెడ్ బై విచ్ డేట్ అక్రాస్ ఇండియా? ఓకే రైట్, సో వన్ నేషన్ వన్ రేషన్ కార్డ్ స్కీమ్ నేట ఇండియాలో మనకి ఏ డేట్ నుంచి ఇంప్లిమెంట్ చేస్తారని చెప్పేసి అడుగుతున్నారండి. ఓకే రైట్, ద ఆన్సర్ ఈస్ జూన్ 1 అన్నమాట. ఓకే, వన్ నేషన్ వన్ రేషన్ కార్డ్, ఎస్పెషల్లీ ది స్కీమ్ ఈజ్ ఫర్ ది మైగ్రెంట్ లేబర్స్. ఓకే, అంటే యాక్చువల్గా మనకి ఈ మైగ్రెంట్ లేబర్స్ని బేస్ చేసుకుని మనకి స్కీమ్ అనేది డిజైన్ చేయడం అయితే జరిగింది అనమాట. ఎందుకంటే బేసిక్గా ఇక్కడ లేబర్ ఏం చేస్తారంటే ఒక ప్లేస్ నుంచి ఇంకో ప్లేస్కి వెళ్ళి మైగ్రేట్ అవుతూ ఉంటారు అనమాట. ఇలా మైగ్రేట్ అయ్యేటప్పుడు వేరు ఏ ప్లేస్కి అయితే వర్క్ పాయింట్ ఆఫ్ వ్యూ వెళ్తుంటారో ఆ ప్లేస్లో కూడా వీళ్ళు ఏంటంటే వీళ్ళకి పీడిఎస్ సిస్టమ్ ద్వారా వాళ్ళకి కావాల్సినటువంటి ఫుడ్ గ్రెయిన్స్ అన్నింటిని కూడా ఏంటంటే తీసుకోవచ్చు అనమాట. ఓకేనా రైట్, అంటే ఇక మీద మనకి ఒక రేషన్ కార్డు ఉంటే ఆల్ ఓవర్ ఇండియాలో మీరు ఎక్కడైనా సరే ఏంటంటే మనం రేషన్ అనేది తీసుకోవచ్చు అనమాట. ఓకే ఫైన్, సో ఆ ఫెసిలిటీని ఆ ప్రోగ్రామ్ మనం ఏం పిలుస్తుంటే వన్ నేషన్ వన్ రేషన్ కార్డ్ స్కీమ్ అని చెప్పేసి పిలుస్తుంటాము. ఇట్ విల్ బి ఇంప్లిమెంటెడ్, ఇట్ వాజ్ ఇంప్లిమెంటెడ్ ఫ్రమ్ జూన్ 1 అనమాట. ఓకే, పైలట్ బేసిస్లో మనకి దీన్ని ఇంప్లిమెంట్ చేయడం అయితే జరిగిందండి. ఓకేనా, జూన్ 1 నుంచి అనమాట. రైట్ అండి, వ్లాదిమిర్ పుతిన్ 2036 అండి, సారీ రాంగ్ చెప్పాను. ఓకే ఫైన్, ద నెక్స్ట్ వన్, ఇస్రో విల్ సెండ్ విచ్ లేడీ రోబోట్ ఇన్ అన్మ్యాన్డ్ గగన్యాన్? ఓకే రైట్, ఇస్రో వాళ్ళు ఏంటంటే గగన్యాన్ మిషన్కి ఏంటంటే ఒక లేడీ రోబోట్ ఏంటంటే పంపిద్దామని చెప్పేసి అనుకుంటున్నారు అనమాట. ఓకే ఫైన్, సో ఆ వుడ్ ఈస్ ద నేమ్ ఆఫ్ ద లేడీ రోబోట్ ఓకే విచ్ విల్ బి గోయింగ్ టు సెండ్ ఇన్ అన్మ్యాన్డ్ గగన్యాన్? ఓకే, ఎనీ ఆన్సర్స్? ఓకే ఫైన్ రైట్, స్వప్న రైట్, నేపాల్ అయిపోయింది, క్వశ్చన్ అయిపోయింది. ఓకే రైట్ రైట్, వెరీ గుడ్ రైట్, ఉమామహేష్ రైట్, యువర్ రైట్. ఓకే ఉమామహేష్ రైట్ రైట్, వెరీ గుడ్ ఫైన్. మోస్ట్ ఆఫ్ ద పీపుల్ ఆర్ గివింగ్ రైట్ ఆన్సర్, ద ఆన్సర్ ఈజ్ వ్యోమమిత్ర అండి. ఓకే రైట్, వ్యోమిత్ర ఫైన్. చలో, లెస్ సమ్ ఇంపార్టెంట్ పాయింట్ రిలేటింగ్ టు ది గగన్యాన్. ఓకే రైట్, గగన్యాన్ మిషన్ అయితే కనుక మనకి ఎప్పటి నుంచి దీన్ని లాంచ్ చేస్తారని చెప్పేసి అడుగుతున్నారండి. ఓకే రైట్, గగన్యాన్ మిషన్ అయితే మనకి ఎప్పటి నుంచి లాంచ్ చేస్తారు? ప్లీజ్ మెన్షన్ యువర్ ఆన్సర్స్ ఆన్ ద కమెంట్ సెక్షన్ రైట్. సో గగన్యాన్ మిషన్ అయితే మనకి డిసెంబర్ ఓకే 2021 అండి లాంచింగ్ డేట్ అయితే కనుక.
అంతా సవ్యంగా ఉంటే ఓకే, ఈ కోవిడ్ కూడా తగ్గిపోతే ఏంటంటే మనకి గగన్యాన్ మిషన్ అయితే December 2021 ఏంటంటే లాంచింగ్ డేట్ అనేది అనౌన్స్ చేయడం అయితే జరిగింది. మరి చూడాలి మరి అది ఆ డేట్ వెళ్తుందా లేదని చెప్పి అంటే పోస్ట్పోన్ అవుతుంది అనేది. ఓకే చలో ద నెక్స్ట్ వన్, హూ ఈస్ ది బ్రాండ్ అంబాసిడర్ ఆఫ్ మొబైల్ ప్రీమియర్ లీగ్? ఐ థింక్ యువర్ ఆల్ ఏబుల్ టు గివ్ ద రైట్ ఆన్సర్స్. ఓకే రైట్, మొబైల్ ప్రీమియర్ లీగ్ అనమాట. ఎంపీఎల్ కి మనకి బ్రాండ్ అంబాసిడర్ చెప్పండి ఏంటంటే క్రికెటర్ ఎవరని చెప్పేసి అంటే, సో ద ఆన్సర్ ఈస్ విరాట్ కోహ్లీ అనమాట. ఓకే ద నెక్స్ట్ వన్, జస్వంత్ సింగ్ కన్వాల్. ఓకే జస్వంత్ సింగ్ కన్వాల్ హూ పాస్డ్ అవే రీసెంట్లీ, హూ వాజ్ రెనోన్డ్. జస్వంత్ సింగ్ కన్వాల్ అనేటువంటి క్యాండిడేట్ అట రీసెంట్గా చనిపోవడం జరిగిందండి. సో ఈయన ఎవరని చెప్పి అడుగుతున్నారు అనమాట. ఓకే ఫైన్, హూ వాజ్ అ ఫేమస్ రెనోన్డ్ రైటర్ అండి. ఈయన ఎవరంటే రైటర్ అనమాట, అండ్ హీఈస్ ఫ్రమ్ పంజాబ్ అనమాట. ఓకే హీఈస్ ఫ్రమ్ పంజాబ్, క్లియర్. ఈయన రాసినటువంటి లిటరేషన్స్ ఏవైతే ఉంటాయో సో అవన్నీ కూడా మనకి అంటే పంజాబీ లాంగ్వేజ్ లో మనకు ఉంటాయి అనమాట. ఓకే రైట్, చలో ద నెక్స్ట్ వన్, మొహమ్మద్ తౌఫిక్ లావి హాస్ బీన్ అపాయింటెడ్ యాజ్ ది న్యూ ప్రైమ్ మినిస్టర్ ఆఫ్ విచ్ కంట్రీ? ఓకే రైట్, మొహమ్మద్ తౌఫిక్ లావి హాస్ బీన్ అపాయింటెడ్ యాజ్ ది న్యూ ప్రైమ్ మినిస్టర్ ఆఫ్ విచ్ కంట్రీ? ఏ కంట్రీకి మనకి మొహమ్మద్ తౌఫిక్ లావి అనేటువంటి క్యాండిడేట్ ప్రైమ్ మినిస్టర్ గా అపాయింట్ అయ్యాడని చెప్పి అడుగుతున్నారండి. ఓకే రైట్, ఐ విల్ గివ్ ద క్లూ. సో ద క్యాపిటల్ ఆఫ్ దట్ కంట్రీ ఈజ్ రైట్, వెరీ గుడ్ రైట్, పంజాబ్ రైటర్, ఫైన్ రైట్, రైటర్ రైట్ అరుంధతి, రైట్, యు ఆర్ గుడ్, ఫైన్ రైట్ చిన్న, యు ఆర్ రైట్, వెరీ గుడ్ రైట్ సాయి, యు ఆర్ రైట్, ద ఆన్సర్ ఈస్ ఇరాక్, వెరీ గుడ్ అండి, రైట్ ఇరాక్ అండి, రైట్. సో మొహమ్మద్ తౌఫిక్ అలావి అనేటువంటి క్యాండిడేట్ మనకి ఏ కంట్రీకి కొత్తగా అపాయింట్ అయిన ప్రైమ్ మినిస్టర్ అని చెప్పేసి అంటే కనుక ఇరాక్ అండి, రైట్. దినేష్ యు ఆర్ ఆల్సో రైట్, ఓకే రైట్, వెరీ గుడ్. లీలా ఫైన్, యు ఆర్ ఆల్ గివింగ్ వండర్ఫుల్ ఆన్సర్స్, ఫైన్. చలో ద నెక్స్ట్ వన్, the third private train of the IRCTC would run between Indore and which city? Recent ga manaki private trains gurinchi manaki baaga vasthunayandi, and last time gana manam chusukunte anka last 1 month back kuda manaki mana Indian Railways vallu endante overall ga 150 varaku endante private trains ni endante manaki nadupudam ani cheppes kuda manaki endante oka official update aithe ivatam aithe jarigindi anamata. So fine, okay, mana country lo endante first time endante manaki ఐఆర్సిటీసీ వాళ్ళు ఏం చేశారంటే మనకి ప్రైవేట్ ట్రైన్స్ ఏంటంటే మనకి రన్ చేయడం అయితే జరుగుతూ ఉందన్నమాట. సో అయితే వీళ్ళు ఎప్పటికేంటంటే టోటల్ గా మనకి మూడు ట్రైన్స్ ఏంటంటే మనకి ప్రైవేటైజ్లో మనకి రన్ చేయడం అయితే జరిగింది అనమాట. సో ఇక్కడ అడిగిన క్వశ్చన్ ఏంటంటే ద థర్డ్ ట్రైన్ గురించి అనమాట, ఐఆర్సిటీసీ వాళ్ళు రన్ చేసినటువంటి ఆ మూడో ట్రైన్ అనేది మనకి ఇండోర్ నుంచి ఏ సిటీకి నడపబడుతుందని చెప్పేసి అన్నారండి. ఓకే రైట్, సో అది ఏ సిటీ అంటే మనకి వారణాసి అనమాట. యాక్చువల్గా ఇదైతే మనకి మధ్యప్రదేశ్ నుంచి యూపీ స్టేట్ గుండా వెళ్తుందండి. ఓకే సో యాక్చువల్గా దీనికి ఉండేటువంటి పేరు ఏంటంటే కాశీ మహాకాళేశ్వర్ అని చెప్పేసి పిలుస్తూ ఉంటారు అనమాట. ఓకే కాశీ మహాకాళేశ్వర్ ఎక్స్ప్రెస్ అని చెప్పేసి మనం పిలుస్తూ ఉంటాము. ద నేమ్ ఆఫ్ ద ట్రైన్ ఇస్ కాశీ మహాకాళేశ్వర్ ఎక్స్ప్రెస్ అనమాట. ఓకే క్లియర్. ఓకే అయితే ఒకసారి మనం చూద్దాము యాక్చువల్లీ మరి ఫస్ట్ వాట్ ఈస్ ద ఫస్ట్ ప్రైవేట్ ట్రైన్ ఓకే ఇస్ బీయింగ్ రన్ బై ఐఆర్సిటీసీ అని చెప్పేసి అంటే ఆ ట్రైన్ ఏంటంటే మనకి ఫస్ట్ ట్రైన్ అయితే కనుక మనకి ఢిల్లీ, ఓకే రైట్, ఢిల్లీ టు లక్నో అండి, ఢిల్లీ టు లక్నో అండి ఫస్ట్ ట్రైన్ అయితే కనుక ఢిల్లీ టు లక్నో. సో దీని పేరు ఏంటంటే మనకి తేజస్ ట్రైన్ అని చెప్పేసి పిలుస్తూ ఉంటారు అనమాట. సో దిస్ వాజ్ ద ఫస్ట్ ప్రైవేట్ ట్రైన్ విచ్ వాజ్ ఆపరేట్ బై ఏఆర్సిటీసీ. ఓకే రైట్, ఇకపోతే ద సెకండ్ ట్రైన్ అయితే కనుక మనకి ముంబై టు అహ్మదాబాద్ అండి. ఓకే రైట్, ముంబై టు అహ్మదాబాద్ అనమాట. సో ఇవి జనరల్ గా మనకి ఏంటంటే మన ఇండియాలో రన్ అవుతున్నటువంటి టోటల్ ప్రైవేట్ ట్రైన్స్ అనమాట. సో ఫస్ట్ ట్రైన్ తేజస్, సెకండ్ ట్రైన్ నేమ్ కూడా తేజస్ అండి, థర్డ్ ట్రైన్ నేమ్ ఏంటంటే మనకి కాశీ మహాకాళేశ్వర అనమాట. ఎందుకంటే మధ్యప్రదేశ్ లో మనకి ఇండోరు అండ్ అలాగే ఉత్తరప్రదేశ్ లో వారణాసి అనమాట. ఈ రెండు చోట్ల మనకి ఏంటంటే బేసిక్ గా మనకి జ్యోతిర్లింగాస్ అనే ఉంటాయి అనమాట. ఓకే రైట్, జ్యోతిర్లింగాస్ అనే ఉంటాయి. ఈ జ్యోతిర్లింగాస్ ని కనెక్ట్ చేస్తూ మనకి ఏంటి ట్రైన్ నడుస్తుంది కాబట్టి దీన్ని కాశీ మహాకాళేశ్వర అని చెప్పేసి పిలుస్తూ ఉంటారు అనమాట. ఓకే ఫైన్, వెరీ గుడ్ రైట్, యువర్ ఆల్ గివింగ్ రైట్ ఆన్సర్స్, ఫైన్. చలో ద నెక్స్ట్ వన్, ఓకే రైట్, హూ హాస్ బీన్ ఇన్వైటెడ్ బై ది ఇండియన్ ఒలింపిక్ అసోసియేషన్ టు బికమ్ ది గుడ్ విల్ అంబాసిడర్ ఆఫ్ ది ఇండియన్ కాంటింజెంట్ అట్ ది టోక్యో ఒలింపిక్స్ దిస్ ఇయర్? ఓకే రైట్, యాక్చువల్గా 2020 టోక్యో ఒలింపిక్స్ కి మనకి మన ఇండియన్ కాంటింజెంట్ నుంచి ఇండియన్ ఒలింపిక్ అసోసియేషన్ వాళ్ళు ఏంటి గుడ్ విల్ అంబాసిడర్ గా ఎవరిని అపాయింట్ చేయడం జరిగింది, ఎవరిని ఇన్వైట్ చేయడం జరిగిందని చెప్పి అంటున్నారండి. ఓకే రైట్, ద ఎగ్జాక్ట్ ఆన్సర్ ఈస్ సౌరవ్ గంగూలీ అనమాట. హీఈస్ ది ప్రజెంట్ ప్రెసిడెంట్ ఆఫ్ BCCI. Okay, right. Present president of BCCI. Okay, chalo, the next one. Which state has bagged the first position for the implementation of Pradhan Mantri Matru Vandana Yojana? Pradhan Mantri Matru Vandana Yojana స్కీమ్ ని ఇంప్లిమెంట్ చేసినటువంటి స్టేట్స్ లో చూసుకుంటే కనుక ఫస్ట్ స్టేట్ ఏముంది అని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకే రైట్, వెరీ గుడ్ ఉమా మహేష్, యువర్ రైట్, అండ్ కుమార్ స్వామి, యువర్ ఆల్సో రైట్. ఓకే వెరీ గుడ్ రెడ్డి, ద ఫస్ట్ ప్రైవేట్ ట్రైన్ ఇస్ తేజాస్, ఫైన్.
సో ప్రధానమంత్రి మాతృవందన యోజన యాక్చువల్గా వట్ ఈస్ ది స్కీమ్ ఆఫ్ ఇంపార్టెన్స్ ఓకే ఇట్ ఈస్ ఎ స్కీమ్ ఫర్ ప్రెగ్నెంట్ విమెన్ అండి ఓకే రైట్ ఇట్ ఈస్ ఎ మెటర్నిటీ బెనిఫిట్ స్కీమ్ అన్నమాట ఓకే ఇట్ ఈస్ ఎ మెటర్నిటీ బెనిఫిట్ స్కీమ్ అని చెప్పేసి దీన్ని పిలుస్తుంటాము ఈ పర్టికులర్ స్కీమ్లో ఎవరైతే మనకి ప్రెగ్నెంట్ విమెన్స్ ఉంటారో సో వీళ్ళకి ఏంటంటే 5,000 రూపీస్ అనేది ఓకే మనకి 3 ట్రెంచెస్లో ఇవ్వటం అనేది జరుగుతూ ఉంటుందన్నమాట ఓకే 3 ట్రెంచెస్లో ఇవ్వటం జరుగుతుంది అండ్ ఇందులోనే మనకి ఇంకా సబ్ స్కీమ్ కూడా ఉంటుందన్నమాట ఓకేనా రైట్ ఓకే రైట్ జనని సురక్ష యోజన అని కూడా ఒక స్కీమ్ ఒకటి ఉంటుందండి ఓకే జనని సురక్ష యోజన రైట్ ఈ స్కీమ్ అండర్లో ఏంటంటే జనరల్లీ జనని మీన్స్ మదర్ ఓకే సురక్ష మీన్స్ ఏంటంటే సేఫ్టీ సేఫ్ డెలివరీని ఎంకరేజ్ చేయడం కోసం ఏంటంటే మనకి ఈ స్కీమ్ అయితే లాంచ్ చేయడం జరుగుతుంది సో ఇందులో ఏంటంటే మనకి 6,000 రూపీస్ అనేది ఆఫర్ చేస్తూ ఉంటారు అన్నమాట ఓకే ఫైన్ సో ఇందుకి ఏ స్టేట్ వాళ్ళు మనకి దీన్ని ఇంప్లిమెంట్ చేయడంలో ఫస్ట్ ప్లేస్ ఉన్నారంటే సో ద ఆన్సర్ ఈజ్ ఓకే రైట్ మధ్యప్రదేశ్ అండి ఓకే రైట్ ద ఆన్సర్ ఈజ్ మధ్యప్రదేశ్ ఫైన్ ద నెక్స్ట్ వన్ ఫైన్ విచ్ కంట్రీ హ్యాస్ వన్స్ అగైన్ బికేమ్ ఎ మెంబర్ ఆఫ్ ది కామన్వెల్త్ ఆఫ్ నేషన్స్ కామన్వెల్త్ నేషన్స్ లో తిరిగి మళ్ళీ మెంబర్ గా జాయిన్ అయినటువంటి ఆ కంట్రీ ఏంటి అని చెప్పేసి అడుగుతున్నారండి ఓకే రైట్ కామన్వెల్త్ లో మళ్ళీ తిరిగి రీఅపాయింట్ అయినటువంటి ఆ కంట్రీ ఏంటి అని చెప్పేసి అంటున్నారు ఇట్స్ ఆల్సో ఎక్స్పెక్టెడ్ క్వశ్చన్ అండి గుర్తుపెట్టుకోండి సో ద ఆన్సర్ ఈస్ మాల్దీవ్స్ అన్నమాట ఓకే రైట్ ద కంట్రీ ఈస్ నేమ్ ఈస్ మాల్దీవ్స్ గుడ్ ఫైన్ ద నెక్స్ట్ వన్ ఇండియా హాస్ బికమ్ ది సెకండ్ లార్జెస్ట్ స్మార్ట్ ఫోన్ మార్కెట్ గ్లోబల్లీ బై సర్పాసింగ్ విచ్ కంట్రీ ఏ కంట్రీని క్రాస్ చేసి మన ఇండియా వాళ్ళు ఏంటంటే ఓకే సెకండ్ లార్జెస్ట్ స్మార్ట్ ఫోన్ మార్కెట్ని గా ఎదిగారని చెప్పేసి అడుగుతున్నారండి ఓకే రైట్ ఇండియా హ్యాస్ బికమ్ ది సెకండ్ లార్జెస్ట్ స్మార్ట్ ఫోన్ మార్కెట్ గ్లోబల్లీ బై సర్పాసింగ్ విచ్ కంట్రీ సో రైట్ ఇదివరకు సెకండ్ ప్లేస్లో ఉండేటువంటి ఒక కంట్రీని మన కంట్రీ వాళ్ళు బీట్ అవుట్ చేసి ఇప్పుడు వాళ్ళ పొజిషన్ మనం రావటం అనేది జరిగింది అన్నమాట సో ఏ కంట్రీని మనం బీట్ అవుట్ చేసామని చెప్పేసి అంటున్నారండి రైట్ ద ఆన్సర్ ఈజ్ యుఎస్ఏ అన్నమాట ఓకే ఇది కూడా ఇంపార్టెంట్ వన్ అని గుర్తుపెట్టుకోండి ఫస్ట్ ప్లేస్ అయితే మాత్రం మనకి ఏంటంటే చైనా అండి ఓకే ఫస్ట్ ప్లేస్ అయితే చైనా ఉంది ఇప్పుడు మనం ఏంటంటే సెకండ్ ప్లేస్ ఉన్నాం అన్నమాట అండ్ ద యుఎస్ ఈజ్ థర్డ్ ప్లేస్ అన్నమాట ఓకే ద నెక్స్ట్ వన్ విచ్ సిటీ ఈజ్ హోస్టింగ్ ది 11th ఎడిషన్ ఆఫ్ బైఎన్యుయల్ డిఫెన్స్ ఎక్స్పోర్ట్ 2020 సో బైఎన్యుయల్ ఓకే డిఫెన్స్ ఎక్స్పోర్ట్ 2020 సమ్మిట్ ని హోస్ట్ చేసినటువంటి ఆ సిటీ నేమ్ ఏంటని చెప్పేసి అడుగుతున్నారు అన్నమాట ఇది మీరు ఎగ్జాక్ట్ గా కనుక ఏపీ సోషియో ఎకనామిక్ సర్వే కనుక మీరు చదువు ఉంటే డెఫినెట్ గా యువర్ ఆల్ ఏబుల్ టు గివ్ ద రైట్ ఆన్సర్ అన్నమాట ఓకే ఎందుకంటే మనకి ఆ టోటల్ గా ఏపీ సోషియో ఎకనామిక్ సర్వే ఓవరాల్ గా మనకి 350 పేజెస్ డాక్యుమెంట్ ఒకటి మనకి రిలీజ్ చేశారన్నమాట ఏపీ గవర్నమెంట్ వాళ్ళు ఈ 350 పేజెస్ డాక్యుమెంట్ లో ద లాస్ట్ డాక్యుమెంట్స్ కనుక మీరు చూసుకుంటే కనుక 200 నుంచి 250 ఎత్త ఈ మధ్యలో మీరు కనుక చదివితే కనుక మీకు డిఫెన్స్ ఎక్స్పో గురించి కంప్లీట్ ఇన్ఫర్మేషన్ అనేది ఉంటుంది అన్నమాట సో ఇంతకి దాన్ని హోస్ట్ చేసినటువంటి ఆ సిటీ ఏంటంటే మనకి లక్నో అండి ఓకే రైట్ లక్నో చలో ద నెక్స్ట్ వన్ వరల్డ్స్ లార్జెస్ట్ హబ్ ఫర్ కొలాబరేటివ్ రోబోట్ హాస్ బీన్ ఓపెన్డ్ ఇన్ విచ్ కంట్రీ ఓకే రైట్ సో ప్రపంచంలోనే చాలా పెద్ద రోబోట్ హబ్ ని మనకి ఓపెన్ చేసినటువంటి ఆ కంట్రీ ఏంటి అని చెప్పి అంటారన్నమాట ఓకేనండి రైట్ ద ఆన్సర్ ఈజ్ The direct answer is Denmark, not okay, fine. Okay, the next one. Fine, world's first bulletproof helmet has been developed by which country? World's first bulletproof helmet, not a recent ga ee country vallu manaki develop chesaru ani cheppes antunnaru anamata. Okay, right. So please mention your answers on the comment section. Actually, idu aithe ganaka manaki oka డిఫెన్స్ వింగ్ లో ఒక సెక్యూరిటీ ఆర్మ్ వాళ్ళు ఏం చేశారంటే మనకి ఈ బుల్లెట్ ప్రూఫ్ హెల్మెట్ అయితే మనకి తయారు చేయడం జరిగిందండి రైట్ సో ద కంట్రీ నేమ్ ఇస్ ఓకే ద కంట్రీ నేమ్ ఇస్ ఫైన్ ద ఆన్సర్ ఈస్ ఇండియా అండి సో యాక్చువల్ గా ఈ బుల్లెట్ ప్రూఫ్ హెల్మెట్ ని మనకి డెవలప్ చేసినటువంటిది ఏంటంటే ఇండియన్ ఆర్మీ అండి ఓకే రైట్ ఇండియన్ ఆర్మీ వాళ్ళు ఏంటంటే మనకి దీన్ని డెవలప్ చేయడం జరిగింది అన్నమాట ఫైన్ ఇండియన్ ఆర్మీలో వన్ ఆఫ్ ద మేజర్ ఉంటారు ఒక మేజర్ ఏంటంటే దీన్ని డెవలప్ చేశారండి ఓకే ఫైన్ గుడ్ ద నెక్స్ట్ వన్ విచ్ మెట్రో రైల్ హాస్ బికమ్ ద కంట్రీ సెకండ్ లార్జెస్ట్ ఆపరేషనల్ మెట్రో ప్రాజెక్ట్ ఓకే రైట్ సో రీసెంట్ గా ఏ మెట్రో రైల్ అట మన కంట్రీస్ సెకండ్ లార్జెస్ట్ ఆపరేషనల్ మెట్రో ప్రాజెక్ట్ కింద ఏంటంటే డిక్లేర్ చేయడం జరిగింది అని చెప్పి అంటారన్నమాట ఓకేనా రైట్ సెకండ్ వన్ గా డిక్లేర్ చేయడం జరిగింది ఇట్స్ అన్ ఆనర్ అండి నిజంగా ఓకే రైట్ ఎందుకంటే ఇది రీసెంట్ గా మనం కన్స్ట్రక్ట్ అయినటువంటి మెట్రో అన్నమాట సో అతి తక్కువ టైంలోనే ఆ పొజిషన్ కి వెళ్ళటం అనేది అయితే కనుక చాలా చాలా ఇదండి ఓకే ఫైన్
అంటే వైడ్ ఏరియాని కవర్ చేస్తున్నటువంటి ఆ మెట్రో ప్రాజెక్ట్ ఏంటి అని చెప్పేసి అంటున్నారన్నమాట. ఫస్ట్ ప్లేస్ అయితే మనకి ఢిల్లీ ఉంటుందండి, ఒక డిఎంఆర్సీ అని చెప్పేసి పిలుస్తాము. ఇకపోతే ద సెకండ్ వన్ ఏంటంటే మనదేనండి, సో ఇట్స్ ఇన్ హైదరాబాద్, హైదరాబాద్ మెట్రో అన్నమాట. ఓకే ఓకే ఫైన్. ద నెక్స్ట్ వన్, వరల్డ్ పల్సస్ డే ఈజ్ అబ్జర్వ్డ్ ఎవ్రీ ఇయర్ అన్న. ఓకే రైట్, వరల్డ్ పల్సస్ డే ని మనం ఎప్పుడు అబ్జర్వ్ చేస్తున్నాం అని చెప్పేసి అంటున్నారండి. ఓకే, ఇట్స్ ఆల్సో వన్ ఆఫ్ ద ఇంపార్టెంట్ క్వశ్చన్, ఎందుకంటే మనకి న్యూట్రిషన్స్ లో మనకి ఇది న్యూట్రిషన్ పాయింట్ ఆఫ్ వ్యూ చూసుకుంటే ఇంపార్టెంట్ అండి. రైట్, వరల్డ్ పల్సస్ డే ఇట్స్ అబ్జర్వ్డ్ అండ్ వెరీ గుడ్ అండి, హైదరాబాద్ రైట్, జియో ఫైన్, యువర్ ఆల్ గివింగ్ రైట్ ఆన్సర్స్ రైట్ రైట్. నసీమా యువర్ రాంగ్, అమ్మ ముంబై అయితే కాదు, ఓకే ఇట్స్ హైదరాబాద్. ఓకే ఫైన్ ఓకే రైట్. సో వరల్డ్ పల్సస్ డే ఈజ్ అబ్జర్వ్డ్ ఆన్ ఫిబ్రవరి 10 అన్నమాట. ఓకే రైట్, ఫిబ్రవరి 10. సో ది ఇంపార్టెన్స్ ఆఫ్ ఫిబ్రవరి 10, మనకి ఇంకోటి కూడా ఉంటుంది అన్నమాట. సో ఇది ఏంటంటే మనకి జనరల్ గానీ వరల్డ్ డివార్మింగ్ డే అని కూడా పిలుస్తూ ఉంటాం అన్నమాట. ఓకేనా రైట్, వరల్డ్ డివార్మింగ్ డే ఇట్స్ ఆల్సో అబ్జర్వ్డ్ యాజ్ అ వరల్డ్ డివార్మింగ్ డే. అండ్ అలాగే వరల్డ్ పల్సస్ డే కూడా మనకి ఏంటి ఫిబ్రవరి 10 అన్నమాట. ఫైన్ చలో. ద నెక్స్ట్ వన్, ఫిబ్రవరి 28 అన్నమాట. ఫిబ్రవరి 28 ఏంటి? సో ఇట్స్ ఎ నేషనల్ సైన్స్ డే అన్నమాట. ఓకే, ఇట్స్ ఎ నేషనల్ సైన్స్ డే. ఓకే రైట్, ఇకపోతే వెరీ గుడ్ అండ్ రైట్, ఫిబ్రవరి 10 దట్స్ రైట్ ఆన్సర్ ఫైన్. ఇకపోతే నెక్స్ట్ వన్, ఫిబ్రవరి 2 తాలూకు ఇంపార్టెన్స్ ఏంటంటే వరల్డ్ వెట్ల్యాండ్ డే అన్నమాట. ఓకే, వరల్డ్ వెట్ల్యాండ్ డే. అండ్ వన్ ఆఫ్ ద ఇంపార్టెంట్ క్వశ్చన్ ఈజ్ ఫిబ్రవరి 14 అండి. సో దిస్ ఈజ్ అబ్జర్వ్డ్ యాజ్ వరల్డ్ క్యాన్సర్ డే అన్నమాట. ఓకే, వరల్డ్ క్యాన్సర్ డే. సో దీస్ ఆర్ ద సమ్ ఆఫ్ ద ఇంపార్టెంట్ డేస్, ఇంపార్టెంట్ డేస్ అండ్ డేట్స్ ఇన్ ఫిబ్రవరి మంత్ అన్నమాట. ఓకే ఫైన్ చాలా. ద నెక్స్ట్ వన్, ద సెంటర్ హ్యాస్ డిసైడెడ్ టు రీనేమ్ ది నేషనల్ ఇన్స్టిట్యూట్ ఆఫ్ ఫినాన్షియల్ మేనేజ్మెంట్ ఎన్ఐఎఫ్ఎం ఫరీదాబాద్ ఆఫ్టర్ ది నేమ్ ఆఫ్ విచ్ లేట్ పొలిటీషియన్. సో ఎన్ఐఎఫ్ఎం మనకి ఫరీదాబాద్ ఉంటుందన్నమాట. సో ఈ ఫరీదాబాద్ ఉండేటువంటి ఎన్ఐఎఫ్ఎం కి ఏ లేట్ పొలిటీషియన్ తాలూకా నేమ్ అనేది పెట్టడం జరిగింది? ఓకే, ప్లీజ్ మెన్షన్ యువర్ ఆన్సర్స్ ఆన్ ద కమెంట్ సెషన్. ఓకే ఫైన్ ఓకే రైట్, ప్లీజ్ మెన్షన్ యువర్ ఆన్సర్స్ ఆన్ ద కమెంట్ సెషన్. ఓకే ఫైన్ గుడ్, సుష్మా స్వరాజ్ ఈస్ ద రాంగ్ ఆన్సర్ అండి. రైట్ గుడ్ గుడ్ ఫైన్, లక్కీ యువర్ రాంగ్, ఇట్స్ నాట్ సుష్మా స్వరాజ్ రైట్. ఓకే, సో ద ఆన్సర్ ఈజ్ అరుణ్ జైట్లీ అండి. ఓకే, ద ఆన్సర్ ఈజ్ అరుణ్ జైట్లీ అన్నమాట. సో మనకి ఫరీదాబాద్ లో, ఎందుకంటే గుర్తుపెట్టుకుందాం, ఇదేంటిది ఇన్స్టిట్యూషన్ ఏంటి, నేషనల్ ఇన్స్టిట్యూట్ ఆఫ్ ఫినాన్షియల్ మేనేజ్మెంట్, దర్ ఈజ్ ఎ వర్డ్, దిస్ ఈజ్ ద కీ వర్డ్. ఓకే రైట్, యాక్చువల్గా మనకి ఫినాన్స్ మినిస్టర్ ఉన్నారు కదా, ఇదివరకు మనకి అరుణ్ జైట్లీ ఏంటి, ఇండియాకి ఫినాన్స్ మినిస్టర్ వర్క్ చేశారు కాబట్టి. సో ఎన్ఐఎఫ్ఎం కి ఏంటంటే ఎవరు నేమ్ పెట్టారంటే మనకి అరుణ్ జైట్లీ గారు నేమ్ పెట్టడం అనేది జరిగింది అనమాట. ఇకపోతే సుష్మా స్వరాజ్ అయితే గుర్తుపెట్టుకోండి, సుష్మా స్వరాజ్ గారు నేమ్ దేనికి పెట్టారని చెప్పేసి అంటే మనకి హర్యానాలోని అంబాలా అనేటువంటి ఒక బస్ స్టాండ్ ఉంటుంది. ఓకేనా, అంబాలా అనేటువంటి ఒక బస్ కాంప్లెక్స్ ఉంటుంది. ఆ అంబాలా అనేటువంటి బస్ కాంప్లెక్స్ కి మనకి పెట్టినటువంటి ఆ నేమ్ ఎవరి పేరు పెట్టారంటే మనకి సుష్మా స్వరాజ్ నేమ్ అనేది పెట్టడం అయితే జరిగింది అనమాట. ఓకే, అంబాలా క్లియర్ ఫైన్. షిట్, ది నెట్ ఈస్ బఫరింగ్. ఓకే ఓకే, డోంట్ వరీ. ఓకే ఫైన్ ఓకే ఫైన్ చలో. ద నెక్స్ట్ వన్, అటల్ బిహారీ వాజ్పేయి. అటల్ బిహారీ వాజ్పేయి అనేటువంటి నేమ్ ఎవరికి పెట్టడం జరిగిందంటే, అండ్ మర్చిపోయానండి, ఇంకొక ఇంపార్టెంట్ అప్డేట్ కూడా మనకి ఏంటంటే ఈ సుష్మా స్వరాజ్ సంబంధించి ఉంది. ఓకే రైట్, సో ఆ అప్డేట్ ఏంటంటే మనకి యాక్చువల్గా మనకి న్యూఢిల్లీలో, ఓకే న్యూఢిల్లీలో మనకి మినిస్ట్రీ ఆఫ్ ఎక్స్టర్నల్ అఫైర్స్ కి సంబంధించి, ఓకే మినిస్ట్రీ ఆఫ్ ఎక్స్టర్నల్ అఫైర్స్ కి సంబంధించి, ఓకే మనకు ఒక ఫారిన్ ఇన్స్టిట్యూట్ ఒకటి ఉంటుందండి. ఓకే, ఫారిన్ ఇన్స్టిట్యూట్ అనమాట. ఈ ఫారిన్ ఇన్స్టిట్యూట్ కూడా ఎవరు నేమ్ పెట్టడం జరిగిందంటే మనకి సుష్మా స్వరాజ్ గారి పేరు పెట్టడం అయితే జరిగింది అనమాట. ఓకే రైట్, సో ఇకపోతే ద నెక్స్ట్ వన్, అటల్ బిహారీ వాజ్పేయి గారు అనమాట. అటల్ బిహారీ వాజ్పేయి గారు నేమ్ అయితే మనకి జనరల్గా దేనికి పెట్టడం జరిగిందంటే మనకి ఉత్తరప్రదేశ్లో ఎకానా స్టేడియం అని చెప్పేసి ఉంటుందండి. ఓకే, ఉత్తరప్రదేశ్లో మనకి ఏంటంటే ఎకానా స్టేడియం అనేది ఉంటుందన్నమాట. ఓకే, సో ఇదైతే మనకి లక్నోలో ఉంటుందన్నమాట. సో ఈ లక్నోలో ఉండేటువంటి ఎకానా స్టేడియంకి అంటే అటల్ బిహారీ వాజ్పేయి గారి నేమ్ అయితే పెట్టడం జరిగిందన్నమాట. అండ్ అలాగే మనోహర్ పారికర్ గారికి ఏంటంటే మనకి డిఫెన్స్ ఇన్స్టిట్యూట్ ఒకటి ఉంటుందండి. ఆ డిఫెన్స్ ఇన్స్టిట్యూట్కి ఏంటంటే మనకి మహారాష్ట్ర డిఫెన్స్ ఇన్స్టిట్యూట్ ఉంటుంది. సో దీనికి ఏంటంటే మనకి మనోహర్ పారికర్ నేమ్ అనేది పెట్టడం అయితే జరిగింది అనమాట. ఓకే క్లియర్ చలో. ద నెక్స్ట్ వన్ ఫైన్,
National Winter Games will be held at which place from March 7? So, National Winter Games అనేవి మార్చ్ 7 నుంచి ఎక్కడ జరుగుతున్నాయని చెప్పేసి అడుగుతున్నారండి. ఓకే రైట్. సో ద ఆన్సర్ ఈస్ డైరెక్ట్ క్వశ్చన్ అండి. ఇట్స్ ఏ గుల్మార్గ్ అన్నమాట. ఓకే గుల్మార్గ్. ఇట్స్ ఎ ప్లేస్ ఇన్ జమ్మూ అండ్ కాశ్మీర్ రైట్. ఓకే గుల్మార్గ్. చలో ద నెక్స్ట్ వన్. ద 33rd ఆఫ్రికన్ యూనియన్ సమ్మిట్ వాస్ హెల్డ్ ఇన్ విచ్ సిటీ? ఆఫ్రికన్ యూనియన్ సమ్మిట్ 33rd వన్ అంతా ఎక్కడ జరుగుతుందని చెప్పేసి అడిగారన్నమాట. ఓకే రైట్. యాక్చువల్గా ఆఫ్రికన్ యూనియన్ అనేది ఎక్కడ ఉందండి మనకి? అడిస్ అబాబా. ఓకే రైట్. ఈసారి మనకి హోస్ట్ చేసినటువంటి ఓకే సారీ అండి. ఓకే ఫైన్. ఓకే రైట్. సో అడిస్ అబాబాలో మనకి ఏంటంటే ఉంటుందన్నమాట. అడిస్ అబాబా ఇస్ ది క్యాపిటల్ ఆఫ్ రైట్ ఇథియోపియా. ఫైన్. అడిస్ అబాబా ఇస్ ది క్యాపిటల్ ఆఫ్ ఇథియోపియా. క్లియర్. ఓకే చలో ద నెక్స్ట్ వన్. Very good. Who has become the first ever blind athlete to finish an Ironman triathlon 70.3 in Dubai? Okay, right. So recently, ye blind athlete ata recently manaki Ironman triathlon anetvan format ni Dubai lo manaki entante clear cheyadam jarigindani cheppes adugutunnarandi. Okay, right. So a candidate evaru ani cheppes ante Niket Dalal andi. Okay, right. The answer is Niket Dalal mata, who was the first blind person to complete the Ironman triathlon. Okay, chalo the next one. India's first glass floor suspension bridge will come up in which city? ఇండియాలో ఫస్ట్ టైం ఏంటంటే మనకు ఒక గ్లాస్ ఫ్లో సస్పెన్షన్ బ్రిడ్జ్ అయితే మనం కన్స్ట్రక్ట్ చేయడం అయితే జరిగిందట. ఓకే రైట్. మరి దీనిని ఎక్కడ మనకి కన్స్ట్రక్ట్ చేశారని చెప్పేసి అడుగుతున్నారండి. ఓకే రైట్. సో ద ఆన్సర్ ఈజ్ రిషికేష్ మాట. ఓకే ద ఆన్సర్ ఈజ్ రిషికేష్ మాట. సో బేసిక్ గా మనకి రిషికేష్ ఇట్స్ ఎ ప్లేస్ ఇన్ ఉత్తరాఖండ్. సో ఉత్తరాఖండ్ అనగానే మనకి ఏ రివర్ పైన కట్టాలని మీకు అర్థమైపోతూ ఉంటుంది. ఓకే గంగా రివర్ కి క్రాస్ గా మనకి ఏంటంటే దాన్ని కన్స్ట్రక్ట్ చేయడం అయితే జరిగింది అన్నమాట. ఫైన్. ద నెక్స్ట్ వన్. Chitetsu Watanabe was declared as the world's oldest living man by Guinness Book World Records. He is from which country? Chitetsu Watanabe అనేటువంటి క్యాండిడేట్ అట వరల్డ్ లోనే ఓల్డెస్ట్ లివింగ్ మెన్ కింద ఏంటంటే గిన్నీస్ బుక్ ఆఫ్ వరల్డ్ రికార్డ్స్ లోనికి మన ఇతను ఏంటంటే ఇండక్ట్ చేయబడ్డాడు అనమాట. ఓకే అయితే ఈయనది ఏ కంట్రీ అని చెప్పేసి అడుగుతున్నారన్నమాట. ఈయన యాక్చువల్గా ఏంటంటే మనకి 112 ఇయర్స్. ఓకేనండి. ఈయనకి ఉండేటువంటి ఏజ్ ఎంత అంటే మనకి 112 ఇయర్స్ అనమాట. ఓకే 112 ఏళ్ళు. సో 112 ఏళ్ళ కురు వృద్ధుడు అనమాట ఈయన. ఓకే రైట్. సో మీరు ఏంటంటే ఇట్లాంటి బిట్స్ ఈజీగా మీరు ఆన్సర్ చేసి ఎక్కువగా మనకి ఏంటంటే ఈ ఓల్డ్ పీపుల్ ఎక్కువగా మనకి ఏ కంట్రీలు ఉంటారంటే ఓల్డ్ లో చూసుకుంటే కనుక సో ద సింపుల్ ఆన్సర్ ఈస్ జపాన్. ఓకే దాన్ని బట్టి మీరు ఏంటంటే ఈజీగా ఆన్సర్ చేయొచ్చండి. ఓకే ఫైన్. ప్రెసిడెంట్ రామ్నాథ్ కోవింద్ హాస్ ప్రెసెంటెడ్ ప్రెసిడెంట్స్ కలర్ టు విచ్ ఇండియన్ నేవీ షిప్? ఇట్స్ ఆల్సో వన్ ఆఫ్ ద వెరీ ఇంపార్టెంట్ క్వశ్చన్. ఓకే రైట్. సో రీసెంట్ గా మనకి మన ఆనరబుల్ ప్రెసిడెంట్ అయినటువంటి రామ్నాథ్ కోవింద్ గారట ఇండియన్ నేవీ షిప్ కి ఒక ఇండియన్ నేవీ షిప్ కి ప్రెసిడెంట్స్ కలర్ అనేటువంటి ఒక ఆనర్ ఇవ్వడం అయితే జరిగింది అనమాట. ఓకే రైట్. హియర్ యు జస్ట్ యు లుక్ ఎట్ ప్రెసిడెంట్స్ కలర్. ఓకే ఇట్స్ అన్ ప్రెస్టేజియస్ ఆనర్. ఓకే ఇస్ గివెన్ టు ది ఇండియన్ నేవీ షిప్స్ అనమాట. ఓకే ఇండియన్ నేవీ షిప్స్ కి ఇచ్చేటువంటి ఒక ప్రెస్టేజియస్ ఆనర్ అండి అది. సో ఎందుకు మరి ఇది ఏ ఇండియన్ నేవీ షిప్ కి ఇవ్వడం జరిగిందంటే ఐఎన్ఎస్ శివాజీకి ఇవ్వడం జరిగింది అనమాట. ఓకే రైట్. ఐఎన్ఎస్ శివాజీకి ఏంటంటే మనకి ప్రెసిడెంట్స్ కలర్ అనేది ఇచ్చారన్నమాట. ఓకే చలో ద నెక్స్ట్ వన్. విచ్ ఫోమర్ ఇండియన్ క్రికెటర్ వాస్ అపాయింటెడ్ యాజ్ డైరెక్టర్ ఆఫ్ క్రికెటర్ ఆఫ్ ది యునైటెడ్ అరబ్ ఎమిరేట్స్? ఓకే రైట్. యునైటెడ్ అరబ్ ఎమిరేట్స్ కి ఓకే యునైటెడ్ అరబ్ ఎమిరేట్స్ క్రికెట్ కి డైరెక్టర్ గా అపాయింట్ అయినటువంటి ఆ ఇండియన్ క్రికెటర్ ఎవరు? ఓకే రైట్. హూ వాజ్ ద ఫోమర్ వెతరన్ క్రికెటర్ అండి. సో హిస్ నేమ్ ఈజ్ రాబిన్ సింగ్ మాట. ఓకే రైట్. రాబిన్ సింగ్. గోపి యూర్ రాంగ్ అమ్మ. ఐఎన్ఎస్ విక్రమాదిత్య అనేది కాదు. ఓకే లక్కీ యూర్ ఆల్సో రాంగ్. వెంకటేష్ యూర్ ఆల్సో రాంగ్. ఓకే బట్ మోస్ట్ ఆఫ్ ద పీపుల్ ఆర్ గివింగ్ ఐఎన్ఎస్ విక్రమాదిత్య దట్స్ ద రాంగ్ అండి. సో ద ఆన్సర్ ఈజ్ ఓకే ఐఎన్ఎస్ శివాజీ. మోస్ట్ ఆఫ్ ద పీపుల్ ఆర్ గివింగ్ ద రాంగ్ ఆన్సర్. ఓకే ఓకే చలో ద నెక్స్ట్ వన్. హూ హాస్ బీన్ అపాయింటెడ్ యాజ్ ది చైర్మన్ అండ్ మేనేజింగ్ డైరెక్టర్ ఆఫ్ ఎయిర్ ఇండియా? ఎయిర్ ఇండియాకి మనకి కొత్తగా అపాయింట్ అయినటువంటి ఆ చైర్మన్ అండ్ మేనేజింగ్ డైరెక్టర్ ఎవరు అని చెప్పేసి అడుగుతున్నారండి. యాక్చువల్గా ఇదివరకు అయితే మనకి ఎయిర్ ఇండియాకి అశ్వనీ లోహాని గారు అని చెప్పేసి ఈ క్యాండిడేట్ ఉండేవారండి. ఓకే ఈయన యాక్చువల్గా ఏంటంటే ఈయన బయటకు వచ్చేసిన తర్వాత ఈయన్ని
మన ఆంధ్రప్రదేశ్ టూరిజం డెవలప్మెంట్ కార్పొరేషన్ కి ఏంటంటే ఈయన్ని చైర్మన్ గా అపాయింట్ చేయడం అయితే జరిగింది అన్నమాట. ఓకేనా రైట్. ఇప్పుడు ఈ అశ్వని లోహాని అనేటువంటి ప్లేస్ లోనికి రీప్లేస్ అయినటువంటి క్యాండిడేట్ ఎవరని చెప్పేసి అంటే రాజీవ్ బన్సల్ అన్నమాట. నౌ హీఈస్ ది ప్రజెంట్ చైర్మన్ ఆఫ్ మేనేజింగ్ డైరెక్టర్ ఆఫ్ ఎయిర్ ఇండియా అన్నమాట. ఎయిర్ ఇండియాకి కొత్తగా అపాయింట్ అయిన సీఎండీ ఎవరంటే మనకి రాజీవ్ బన్సల్ అన్నమాట. ఓకే రైట్. సో ఇకపోతే మనకి దేవాశిష్ పాండా ఉన్నారు. సో ఈయన కూడా ఇంపార్టెంట్ అప్డేట్ అండి. సో ఈయన ఎవరని చెప్పేసి అంటే హీఈస్ ది ప్రజెంట్ సెక్రటరీ ఆఫ్ ఓకే సెక్రటరీ ఆఫ్ ఫైనాన్స్ అన్నమాట. ఫైనాన్స్ సెక్రటరీ ఆఫ్ ఇండియా ఎవరని చెప్పేసి అంటే మనకి దేవాశిష్ పాండే అన్నమాట. ఓకేనా రైట్. ఆర్థిక శాఖ కార్యదర్శి అని చెప్పేసి పిలుస్తాం కదండి. మీకు స్టాటిక్ పాయింట్ ఆఫ్ లో ఒక బిట్టోట్ అడుగుతూ ఉంటారు అన్నమాట. ఓకే రైట్. సో మనకి జనరల్ గా నోట్స్ ఉంటాయి కదా, అందులో 1 రూపీ నోట్ కనుక మీరు చూసుకుంటే కనుక ఓకే రూపాయి నోట్ మీద ఎవరి సిగ్నేచర్ ఉంటుందని చెప్పేసి అడుగుతూ ఉంటారు అన్నమాట. ఓకే ది 1 రూపీ నోట్ ఈస్ బేరింగ్ ది సిగ్నేచర్ ఆఫ్ సెక్రటరీ ఆఫ్ ఫైనాన్స్ అన్నమాట. ఓకే రైట్. మినిస్ట్రీ ఆఫ్ ఫైనాన్స్ సెక్రటరీ, ఫైనాన్స్ సెక్రటరీ వాళ్ళ సైన్ ఏంటంటే మనకు రూపాయి నోట్ మీద ఉంటుంది అన్నమాట. ఓకేనా. అదర్ దెన్ రూపాయి నోట్ తప్పించి మిగిలిన ఏ నోట్ మీద అయినా సరే మనకి ఎవరి సిగ్నేచర్ ఉంటుందండి, సో ఆర్బీఐ గవర్నర్ సిగ్నేచర్ అనేది ఉంటుంది అన్నమాట. ఓకేనా చలో. సో ఇవి మనకు ఇందులో ఉండే ఇంపార్టెంట్ క్వశ్చన్ అన్నమాట. ఇకపోతే వినయ్ దుబే అనే ఈ క్యాండిడేట్ ఎవరని చెప్పేసి అంటే హీఈస్ ది సిఇఓ ఆఫ్ గో ఎయిర్ అండి. ఓకే గో ఎయిర్ అని చెప్పేసి మనకు ఎయిర్లైన్స్ ఉంటుంది అన్నమాట. ఈ గో ఎయిర్కి అపాయింట్ అయినటువంటి సిఇఓ ఎవరంటే వినయ్ దుబే అన్నమాట. ఇవన్నీ కూడా మనకి రీసెంట్ అపాయింట్మెంట్స్ గుర్తుపెట్టుకోండి. ప్రైమ్ మినిస్టర్ నరేంద్ర మోడీ విల్ అన్వీల్డ్ ది 63 ఫీట్ పంచలోహ స్టాచ్యూ ఆఫ్ పండిట్ దీన్ దయాళ్ ఉపాధ్యాయ ఇన్ విచ్ స్టేట్. పిఎం మోడీ గారు ఏంటంటే రీసెంట్ గా 63 అడుగులైన ఉన్నటువంటి మన పండిట్ దీన్ దయాళ్ ఉపాధ్యాయ గారి పంచలోహ స్టాచ్యూని ఏంటంటే ఒక ప్లేస్ నుండి ఇనాగ్రేట్ చేయడం అయితే జరిగింది అన్నమాట. అది ఎక్కడ ఇనాగ్రేట్ చేశారని చెప్పేసి అడుగుతూ ఉన్నారన్నమాట. ఓకేనా రైట్. సో ద ప్లేస్ ఈజ్ ఓకే రైట్ ద ప్లేస్ ఈస్ వారణాసి అండి. ఓకే రైట్ ద ప్లేస్ ఈజ్ వారణాసి. క్లియర్ ఓకే ఫైన్. ద ప్లేస్ ఈస్ వారణాసి రైట్. చలో ద నెక్స్ట్ వన్ రైట్. విచ్ స్టేట్ హ్యాస్ లాంచ్డ్ ది యోధు మొబైల్ యాప్ టు కాంబాట్ డ్రగ్ మెనెన్స్. ఓకే రైట్. రీసెంట్ గా ఏ స్టేట్ గవర్నమెంట్ వాళ్ళు మనకి యోధు అనేటువంటి మొబైల్ యాప్ ని లాంచ్ చేశారన్నమాట. సో ఎందుకంటే డ్రగ్ ట్రాఫికింగ్ పైన మనం కాంబాట్ చేయడం కోసం ఏంటంటే ఈ యాప్ ని అయితే మనకు లాంచ్ చేయడం అయితే జరిగింది అన్నమాట. ఓకేనా రైట్. వెరీ గుడ్ అండి వారణాసి, దట్స్ ద రైట్ ఆన్సర్. ఆల్ ఆర్ గివింగ్ రైట్ ఆన్సర్. లక్కీ యు ఆర్ గివింగ్ లక్నో, ఇట్స్ రాంగ్ అండి. ఓకే ఫైన్. సో ద ఆన్సర్ ఈస్ కేరళ అండి. కేరళ స్టేట్ గవర్నమెంట్ వాళ్ళు ఏంటంటే మనకి యోధావ్ అనేటువంటి ఒక యాప్ ని అయితే మనకు లాంచ్ చేయడం జరిగింది అన్నమాట. సో దీని ప్రకారం ఏంటంటే మనకి జనరల్ గా ఈ డ్రగ్స్ కి సంబంధించి ఎక్కడైనా కనుక మనకి ఇన్ఫర్మేషన్ కనుక ఉంటే కనుక డ్రగ్ ట్రాఫికింగ్ ఓకేనా, సో వీటికి సంబంధించి ఎక్కడైనా ఇన్ఫర్మేషన్ ఉంటే కనుక సో డైరెక్ట్ గా మనం ఏంటంటే ఈ యాప్ ద్వారా ఆ గవర్నమెంట్ వాళ్ళకి ఏంటంటే అంటే కన్సర్న్ అథారిటీస్ కి ఏంటంటే మనం ఏంటంటే ఇన్ఫర్మేషన్ ఏంటంటే మనం పాస్ చేయొచ్చు అన్నమాట. ఓకేనా రైట్. సో ఈ డ్రగ్ ట్రాఫికింగ్ పైన ఏంటంటే వీళ్ళు కాంబాట్ చేయడం కోసం ఏంటంటే మనకి యోధో యాప్ అని ఎవరు మనకి లాంచ్ చేశారని చెప్పేసి అంటే కేరళ గవర్నమెంట్ వాళ్ళు లాంచ్ చేయడం అయితే జరిగింది అన్నమాట. ఓకే చలో ద నెక్స్ట్ వన్. విచ్ కంట్రీ హ్యాస్ బ్యాన్డ్ ఈ సిగరెట్స్ ఇన్ బోత్ డొమాస్టిక్ అండ్ ఇంటర్నేషనల్ ఫ్లైట్స్ యాజ్ వెల్ యాజ్ అట్ ఎయిర్పోర్ట్స్ అన్నమాట. సో రీసెంట్ గా ఏ కంట్రీ వాళ్ళు మనకి ఇంటర్నేషనల్ ఓకే ఇంటర్నేషనల్ ఫ్లైట్స్ అండ్ అలాగే ఎయిర్పోర్ట్స్ లో మనకి ఏంటంటే డొమాస్టిక్ అండ్ ఇంటర్నేషనల్ ఫ్లైట్స్ అండ్ అలాగే ఎయిర్పోర్ట్స్ లో మనకి ఈ సిగరెట్స్ ని బ్యాన్ చేయడం అయితే జరిగింది అని చెప్పి అడుగుతున్నారు అన్నమాట. ఓకేనా రైట్. సో ఈ సిగరెట్స్ అయితే ఫస్ట్ అయితే మన ఇండియాలో ఏ స్టేట్ వాళ్ళు బ్యాన్ చేశారని చెప్పేసి అంటే మనకి కర్ణాటక అండి. ఓకే ఫస్ట్ ఏంటంటే మనకి ఈ సిగరెట్స్ ని బ్యాన్ చేసినటువంటి ఆ స్టేట్ ఏంటంటే మనకి కర్ణాటక అన్నమాట. తర్వాత మన ఇండియన్ గవర్నమెంట్ వాళ్ళు కూడా ఏం చేశారంటే మనకి ఎయిర్పోర్ట్స్ అండ్ అలాగే మనకి ఫ్లైట్స్ లో కూడా ఏంటంటే ఈ సిగరెట్స్ ని బ్యాన్ చేయడం అయితే జరిగింది అన్నమాట. ఓకే రైట్. ద ఆన్సర్ ఈజ్ ఇండియా అండి. ఓకే రైట్ ద ఆన్సర్ ఈస్ ఇండియా. వెరీ గుడ్ అండి రైట్ దినేష్, రైట్ సయ్యద్, లక్ష్మి, సాయి, పృథ్వీ, రైట్ యువర్ ఆల్ గివింగ్ రైట్ ఆన్సర్. యువర్ వెరీ గుడ్. ది యూనియన్ క్యాబినెట్ హ్యాస్ అప్రూవ్డ్ ది కాన్స్టిట్యూషన్ ఆఫ్ ది 22nd లా కమిషన్ విత్ ఎ పీరియడ్ ఆఫ్ హౌ మెనీ ఇయర్స్? ఓకే రైట్. సో రీసెంట్ గా యూనియన్ క్యాబినెట్ వాళ్ళట 22nd లా కమిషన్ కి ఎన్ని ఇయర్స్ పీరియడ్ అనేది మనకి ఎలోకేట్ చేయడం అయితే జరిగింది అన్నమాట. 22nd లా కమిషన్ అన్నమాట. ఓకే 22nd లా కమిషన్ ద పీరియడ్ ఈజ్ 3 అండి. ఓకే రైట్. ద పీరియడ్ ఈజ్ 3 ఇయర్స్. ఓకే ఫైన్ 3 ఇయర్స్. చలో ద నెక్స్ట్ వన్. విచ్ స్టేడియం హ్యాస్ బికమ్ ఇండియాస్ ఫస్ట్ గ్రీన్ రేటెడ్ క్రికెట్ స్టేడియం? మన ఇండియాలో ఫస్ట్ టైం అట గ్రీన్ రేటెడ్ క్రికెట్ స్టేడియం గా మనకి డిస్క్లోజ్ చేయబడినటువంటి ఆ స్టేడియం పేరేంటి? ఓకే రైట్. యాక్చువల్ గా మీకు ఒక క్లూ ఇస్తాను, ఐ విల్ గివ్ ద క్లూ. సో క్లూ ఏంటంటే ఇదేంటంటే వరల్డ్స్
ఓకే వరల్డ్స్ లార్జెస్ట్ స్టేడియం అండి. సో దీని తల కెపాసిటీ ఎంతంటే 1,11,000 పీపుల్ కెపాసిటీ ఏంటంటే మనకి ఇందుట్లో ఉంటుందన్నమాట. ఓకే రైట్ ఇస్ ఆన్ ద మొటేరా స్టేడియం అన్నమాట. ఓకే రైట్ మొటేరా స్టేడియం ఇది మనకి ఎక్కడ ఉంటుందంటే మనకి అహ్మదాబాద్ లో ఉంటుంది అన్నమాట. ఓకే అహ్మదాబాద్ లో ఉంటుందండి. అహ్మదాబాద్ ఇస్ ఎ ప్లేస్ ఇన్ గుజరాత్ అన్నమాట. ఓకే ఫైన్ రైట్. సో ద ఆన్సర్ ఇస్ మొటేరా స్టేడియం అన్నమాట. ఓకే రైట్. సో వరల్డ్స్ లార్జెస్ట్ కెపాసిటీ స్టేడియం ఏంటంటే మనకి మొటేరా స్టేడియం అన్నమాట. ఫైన్ ఇక్కడ అరుణ్ జైట్లీ స్టేడియం అని చెప్పేసి అన్నాం. అరుణ్ జైట్లీ స్టేడియం అనేది యాక్చువల్ గా దీన్ని ఇది వరకు మనం ఎట్లా పిలిచేవాళ్ళని చెప్పేసి అంట మనం ఫిరోజ్ షా కోట్లాగా మనం చెప్పేవాళ్ళం అన్నమాట. ఓకే ఫిరోజ్ షా కోట్లా. ఓకే ఫిరోజ్ షా కోట్లా స్టేడియం అని చెప్పేసి దేని పిలుస్తూ ఉంటాం మనం అరుణ్ జైట్లీ స్టేడియం పిలుస్తూ ఉంటాం అన్నమాట. ఓకే ఆయన చనిపోయిన తర్వాత ఈ ఫిరోజ్ షా కోట్లాకి ఏంటంటే ఆయన పేరు పెట్టడం జరిగింది అన్నమాట. ఇది ఎక్కడ ఉంటుందంటే మనకి న్యూఢిల్లీలో ఉంటుంది అన్నమాట. ఓకేనండి న్యూఢిల్లీ అన్నమాట. ఫైన్ ఓకే చలో. గ్రీన్ ఫీల్డ్ ఇంటర్నేషనల్ స్టేడియం అన్నమాట. ఇట్స్ ఎ స్టేడియం వేర్ ఇట్ ఈస్ లొకేటెడ్ ఇన్ కేరళ. ఓకే కేరళలో ఉంటుంది అన్నమాట. మనకి తిరువనంతపురం ఉంది కదండి రైట్. తిరువనంతపురంలో ఉండేటువంటి క్రికెట్ స్టేడియం పేరు ఏంటంటే గ్రీన్ ఫీల్డ్ ఇంటర్నేషనల్ స్టేడియం అని చెప్పేసి అంటాం. సో ఫైన్ ఇకపోతే హోల్కర్ స్టేడియం ఇట్స్ ఇన్ ఇండోర్ అన్నమాట మధ్యప్రదేశ్. ఓకే రైట్ వెరీ గుడ్. సో మోస్ట్ ఆఫ్ ద పీపుల్ ఆర్ గివింగ్ రైట్ ఆన్సర్ మొటేరా. ఫైన్ చలో ద నెక్స్ట్ వన్. ఓకే రైట్ విచ్ మూవీ హ్యాస్ ఓన్ ది బెస్ట్ ఫిల్మ్ అవార్డ్ అట్ ది దాదా సాహెబ్ ఫాల్కే ఇంటర్నేషనల్ ఫిల్మ్ ఫెస్టివల్ అవార్డ్స్ 2020. దాదా సాహెబ్ ఫాల్కే ఇంటర్నేషనల్ ఫిల్మ్ ఫెస్టివల్ అవార్డ్స్ లో ఓకే మనకి ఏ ఫిల్మ్ కి బెస్ట్ ఫిల్మ్ కేటగిరీలో అవార్డు అనేది వచ్చిందని చెప్పి అంటారన్నమాట. ఓకేనండి ఇట్స్ వెరీ ఇంపార్టెంట్ గుర్తుపెట్టుకోండి. సూపర్ 30 అన్నమాట. ఓకే రైట్ ఇది ఒక మ్యాథ్స్ టీచర్ ని బేస్ చేసుకుని మనకి తీసినటువంటి ఒక మూవీ అన్నమాట. ఓకేనా రైట్ ఒక మ్యాథ్స్ టీచర్ ని బేస్ చేసుకుని తీసినటువంటి ఒక మూవీ అన్నమాట. ఓకే రైట్ సూపర్ 30. సో యాక్చువల్ గా మనకి ఆ సినిమాలో అయితే మనకి హృతిక్ రోషన్ గారు ఏంటంటే లీడ్ రోల్ ప్లే చేయడం అయితే జరిగింది అన్నమాట. ఫైన్ ఓకే రైట్ ఇకపోతే నెక్స్ట్ వన్. అకార్డింగ్ టు వరల్డ్ ఎయిర్ క్వాలిటీ రిపోర్ట్ 2019 విచ్ ఈస్ ది మోస్ట్ పొల్యూటెడ్ సిటీ ఇన్ ది వరల్డ్. ఓకే యాజ్ పర్ ది వరల్డ్ ఎయిర్ క్వాలిటీ రిపోర్ట్ 2019 ప్రకారం చూసుకుంటే కనుక వరల్డ్ లోనే మనకి మోస్ట్ పొల్యూటెడ్ సిటీ కింద దేన్ని మనం అబ్జర్వ్ చేయడం జరిగిందంటే గజియాబాద్ అండి. ఓకే రైట్ గజియాబాద్ ఇట్స్ ఎ ప్లేస్ ఇన్ ఉత్తరప్రదేశ్ అన్నమాట. ఓకే రైట్ గజియాబాద్ ఇట్స్ ఎ ప్లేస్ ఇన్ ఉత్తరప్రదేశ్ అన్నమాట. సో అలాగే వరల్డ్ పొల్యూషన్ కంట్రీస్ కనుక చూసుకుంటే ఓకే వరల్డ్ పొల్యూషన్ కంట్రీస్ లిస్ట్ కనుక చూసుకుంటే ఓకే పొల్యూషన్ కంట్రీస్ లిస్ట్ చూసుకుంటే ఫస్ట్ ప్లేస్ లో అయితే కనుక మనకి బంగ్లాదేశ్ ఉంటుందండి. మన ఇండియా అయితే కనుక ఓకే ఫిఫ్త్ ప్లేస్ లో ఉందన్నమాట. ఓకే రైట్ పొల్యూషన్ అయితే కనుక మనకి ఫిఫ్త్ ప్లేస్ లో ఉందన్నమాట. ఓకేనా రైట్ కంట్రీస్ వైడ్ టోటల్ లిస్ట్ చూసుకుంటే కనుక. బట్ ఇక్కడ ఏంటంటే ఇక్కడ లిస్ట్ ఏంటంటే మనకి ఎయిర్ క్వాలిటీని బేస్ చేసుకుని ఇచ్చినటువంటి లిస్ట్ అన్నమాట అది. ఓకే అదైతే కనుక మనకి గజియాబాద్ అండి ఆన్సర్. ఓకే ఫైన్ వెరీ గుడ్. చలో ద నెక్స్ట్ వన్. ది రైల్వే ఈస్ ప్లానింగ్ టు రన్ ఎ న్యూ ట్రైన్ బేస్డ్ ఆన్ విచ్ మైథాలజీ. రీసెంట్ గా మన ఇండియన్ రైల్వేస్ వాళ్ళట ఒక మైథాలజికల్ స్టోరీని బేస్ చేసుకుని ఏంటంటే మనకు ఒక కొత్తగా ఒక ట్రైన్ నోటి రన్ చేద్దాం అని చెప్పేసి అనుకుంటున్నారు అన్నమాట. ఓకే రైట్ ద ఆన్సర్ ఈజ్ రామాయణ. ఓకే రైట్ రామాయణ ఇస్ ద రైట్ ఆన్సర్. ఓకే చలో ద నెక్స్ట్ వన్. ది రాజ్యసభ ఎలక్షన్స్ 2020 ఫర్ హౌ మెనీ సీట్స్ విల్ టేక్ ప్లేస్ ఆన్ మార్చ్ 26, 2020. సో యాక్చువల్ గా మార్చ్ 26, 2020 జరిగినటువంటి ఈ రాజ్యసభ ఏవైతే వేకెంట్ సీట్స్ ఉన్నాయో ఓకేనా సో వాటికి జనరల్ నామినేషన్స్ అనేది జరిగినాయి అన్నమాట. సో టోటల్ గా ఆ టైంలో జరిగినటువంటి టోటల్ ఎన్ని సీట్స్ కి నామినేషన్ జరిగినాయని చెప్పేసి అడుగుతున్నారు అన్నమాట. ఓకే రైట్ ఇట్స్ డైరెక్ట్ ఆన్సర్ ద ఆన్సర్ ఈస్ 55 అండి. ఓకే రైట్ సో మార్చ్ 26, 2020 రాజ్యసభ ఎలక్షన్స్ లో ఓవరాల్ గా మనకి ఎంత మంది క్యాండిడేట్స్ నామినేట్ చేసుకున్నారంటే మనకి 55 మెంబర్స్ నామినేట్ చేయడం అయితే జరిగింది అన్నమాట. ఓకే రైట్ మహాభారత కాదండి రామాయణ. ఓకే రైట్ గుడ్ వెరీ గుడ్ వెరీ గుడ్ రైట్ చలో ద నెక్స్ట్ వన్. విచ్ హ్యాస్ బికమ్ ద ఫస్ట్ కంట్రీ టు ఇంక్లూడ్ ట్రాన్స్జెండర్ విమెన్ ఇన్ యునైటెడ్ నేషన్ డెలిగేషన్. ఓకే రైట్ వెల్ యునైటెడ్ నేషన్ డెలిగేషన్స్ లో ఫస్ట్ టైం ఏంటంటే ఒక కంట్రీ వాళ్ళు ఏంటంటే ట్రాన్స్జెండర్ ని వాళ్ళు ఏంటంటే తీసుకోవడం జరిగింది అన్నమాట. ఓకే రైట్ ఏ కంట్రీ వాళ్ళు ఫస్ట్ టైం ఏంటంటే ట్రాన్స్జెండర్ విమెన్ ని మనకి యునైటెడ్ నేషన్ డెలిగేషన్స్ లో తీసుకోవడం జరిగిందని చెప్పి అడుగుతున్నారండి. ఓకే ఇది కూడా డైరెక్ట్ క్వశ్చన్ అండి. సో ఆన్సర్ ఈస్ పాకిస్తాన్ అన్నమాట. ఓకే రైట్ పాకిస్తాన్. సో మనకి యునైటెడ్ నేషన్ డెలిగేషన్స్ లో ఫస్ట్ టైం ఏంటంటే ట్రాన్స్జెండర్ రావటం ఇదే ఫస్ట్ టైం అన్నమాట. సో ఆ నామినేషన్ చేసింది ఎవరంటే మనకి పాకిస్తాన్ కంట్రీ వాళ్ళు. సో మారియా షరపోవా హాస్ అనౌన్స్డ్ హెర్ రిటైర్మెంట్ ఫ్రమ్ టెన్నిస్. షీ రిప్రజెంట్స్ విచ్ కంట్రీ. ఓకే ఇది మీ అందరికీ చాలా ఈజీ క్వశ్చన్ అండి. కాకపోతే ఏంటంటే ఇంపార్టెంట్ అప్డేట్ కాబట్టి దీన్ని ఇక్కడ మెన్షన్ చేయడం జరిగింది అంతే తప్ప వేరే ఇదేం కాదు. ఓకే సో మారియా షరపోవా ఇస్ రిలేటింగ్ టు రష్యా. ఓకే ద ఆన్సర్ ఇస్ రష్యా. ద నెక్స్ట్ వన్. హిమాచల్ ప్రదేశ్ స్టేట్ హాస్ రీసెంట్లీ సెలబ్రేటెడ్ విచ్ ఫెస్టివల్. హిమాచల్ ప్రదేశ్ స్టేట్ వాళ్ళు ఏంటంటే రీసెంట్ గా ఏ ఫెస్ట్ ని సెలబ్రేట్ చేసుకున్నారని చెప్పేసి అడుగుతున్నారు అన్నమాట. ఓకే రైట్ వి విల్ గో త్రూ ది ఆప్షన్స్. ఫైన్ హోలా మొహల్లా. ఓకే రైట్ హోలా మొహల్లా. ఫైన్ హోలా మొహల్లా. హోలా మొహల్లా అనేటువంటి ఈ ఫెస్ట్ ని అయితే కనుక
సెలబ్రేట్ చేసుకునేటువంటి ఆ స్టేట్ ఏంటంటే మనకి పంజాబ్ అండి. ఓకే, పంజాబ్ అన్నమాట. సో పంజాబ్ స్టేట్ లో మనకు మోస్ట్ ప్రాబబుల్ అంటే సిక్ పీపుల్ ఉంటారు కదా. సో వీళ్ళందరూ ఏంటంటే చాలా ప్రెస్టేజ్ గా జరుపుకునేటువంటి ఆ ఫెస్ట్ ఏంటంటే మనకి హోలా మహల్ అన్నమాట. ఓకే ఫైన్. ఇకపోతే తీజ్, తీజ్ అనేటువంటి ఈ ఫెస్ట్ అయితే మనకి రాజస్థాన్ స్టేట్ లో జరుపుకుంటూ ఉంటారు అన్నమాట. ఓకేనా, రాజస్థాన్ అన్నమాట. అండ్ అలాగే ఇదే రాజస్థాన్ లో మనకి వెరీ ఇంపార్టెంట్ ఫెస్ట్ ఒకటి జరుగుతుందండి జైపూర్ లో. అదేంటంటే మనకి లిటరేచర్ ఫెస్ట్ అని చెప్పేసి పిలుస్తూ ఉంటాం అన్నమాట. ఓకే, లిటరేచర్ ఫెస్ట్ అన్నమాట. ఇది ఓన్లీ జైపూర్ లో మాత్రమే జరుగుతూ ఉంటుంది అన్నమాట. ఓకే రైట్. ఇకపోతే వసంతోత్సవం అన్నమాట, ఇట్స్ ఎ ట్రెడిషనల్ ఫెస్ట్ అన్నమాట. ఇట్ ఈస్ బీయింగ్ సెలబ్రేటెడ్ ఇన్ గాంధీనగర్ అన్నమాట. ఓకే రైట్, గాంధీనగర్. ఓకే, గాంధీనగర్. ఫైన్. ఇకపోతే ద ఆన్సర్ ఈస్ లోసార్ అండి. లోసార్ ఫెస్టివల్ ఈస్ బీయింగ్ సెలబ్రేటెడ్ ఇన్ హిమాచల్ ప్రదేశ్ స్టేట్. ద ఆన్సర్ ఈస్ లోసార్. ఓకే, ద నెక్స్ట్ వన్, what is the rank of india in the hurun global rich list 2020? hurun global rich list 2020 chusukunte ganaka india vaalla talaka rank enta? okay fine, chalo let's try to solve the answer. okay good, hurun global richest లిస్ట్ చూసుకుంటే కనుక, సో ఇందులో ఇండియా ర్యాంక్ ఎంత? రైట్, సో ద ఆన్సర్ ఈజ్ థర్డ్ అండి. ఇండియా ర్యాంక్ ఎంత అంటే థర్డ్ అన్నమాట. సో ద లిస్ట్ ఈజ్ టాప్డ్ బై చైనా, అండ్ ద సెకండ్ అయితే కనుక మనకి యుఎస్, అండ్ ద థర్డ్ వన్ అయితే కనుక మనకి ఇండియా అన్నమాట. ఓకే రైట్, ఇండియా. ఫైన్, ద నెక్స్ట్ వన్, హూ హాస్ ఓన్ ది ఐకానిక్ బిజినెస్ లీడర్ ఆఫ్ ద డెకేడ్ అట్ ది ఇండియన్ బిజినెస్ లీడర్ అవార్డ్స్? ఓకే రైట్, రీసెంట్ గా ఇండియన్ బిజినెస్ లీడర్స్ అవార్డ్స్ లో చూసుకుంటే గనక ఐకానిక్ బిజినెస్ లీడర్ అవార్డ్ ని డెకేడ్ కట ఎవరు సొంతం చేసుకున్నారని చెప్పేసి అడుగుతున్నారు అన్నమాట. ఓకే ఫైన్, సో లెట్స్ ట్రై టు గివ్ ద ఆన్సర్ ఇన్ ద కామెంట్ సెక్షన్. ఓకే ఫైన్, సో ద ఆన్సర్ ఈస్ ముఖేష్ అంబానీ గారు. ఓకే రైట్, వెల్ ద ఆన్సర్ ఈస్ ముఖేష్ అంబానీ, ద ఫౌండర్ అండ్ కరెంట్ చైర్మన్ ఆఫ్ రిలయన్స్ ఇండస్ట్రీస్. రైట్ ఫైన్, Which state has passed a resolution requesting the center to hold 2021 census on the basis of caste? So recent ga manaki 2021 mana census aithe ganaka manaki tharlo manaki edentante manaki reveal cheyabothunnattu census andi 2021 census mata. So dinnaithe manaki mana union government vallu digital basis lo entante dinni conduct cheddam ani cheppesi anukuntunnaru mata, digital basis mata. Okay, actually aithe manaki దీనికి కొంత అమౌంట్ కూడా మనకి అలాట్ చేయడం అయితే జరిగింది. సో అయితే ఈ ఇష్యూకి వచ్చేటప్పటికి ఈ 2020-21 సెన్సెస్ అనేది బేసిక్ గా మనకి కాస్ట్ బేసిస్ లో చేయాలని చెప్పేసి ఒక స్టేట్ గవర్నమెంట్ వాళ్ళు ఏం చేశారంటే ఒక రిజల్యూషన్ అయితే పాస్ చేయడం జరిగింది అన్నమాట. సో అది మరి ఏ స్టేట్ గవర్నమెంట్ వాళ్ళు ఆ రిజల్యూషన్ పాస్ చేయడం జరిగింది? ఓకే ఫైన్, సో ద ఆన్సర్ ఈజ్ బీహార్ అండి. ఓకే రైట్, బీహార్ స్టేట్ గవర్నమెంట్ వాళ్ళు ఏంటంటే కాస్ట్ బేసిస్ లో 2021 సెన్సెస్ అనేది జరగాలని చెప్పేసి వాళ్ళైతే రిజల్యూషన్ అయితే పాస్ చేయడం అనేది జరిగింది అనమాట. ఫైన్, ద నెక్స్ట్ వన్, నీతి ఆయోగ్ హాస్ సెలెక్టెడ్ విచ్ యూనియన్ టెరిటరీ ఫర్ ఇట్స్ పైలట్ ప్రాజెక్ట్ ఆన్ సస్టైనబుల్ డెవలప్మెంట్ గోల్స్? ఓకే రైట్, సస్టైనబుల్ డెవలప్మెంట్ గోల్స్ ని ఇంప్లిమెంట్ చేయడం కోసం రీసెంట్ గా నీతి ఆయోగ్ వాళ్ళు పైలట్ వర్షన్ లో లాంచ్ చేసినటువంటి పైలట్ వర్షన్ లో సెలెక్ట్ చేసినటువంటి ఆ యూనియన్ టెరిటరీ ఏంటి? ఓకే రైట్, సో ద ఆన్సర్ ఈస్ జమ్మూ అండ్ కాశ్మీర్ అనమాట. ఇట్స్ డైరెక్ట్ క్వశ్చన్ అనమాట. ఓకే రైట్, ద ఆన్సర్ ఈస్ జమ్మూ అండ్ కాశ్మీర్. అండ్ అలాగే నీతి ఆయోగ్ గురించి ఒకసారి చూసుకోండి, నీతి ఆయోగ్ ప్రజెంట్ మనకి ఎప్పుడు కూడా ఎవరుంటారమ్మా చైర్మన్ గా, ఎవరైతే మన కంట్రీకి ప్రైమ్ మినిస్టర్ గా ఉంటారో, సో ఆయన మాత్రం ఏంటంటే పిఎం ఆఫ్ ఇండియా విల్ బి యాక్టెడ్ యాజ్ ది చైర్మన్ ఆఫ్ ఓకే నీతి ఆయోగ్. సో ఇకపోతే మనకి వైస్ చైర్మన్ ఎవరున్నారు ప్రజెంట్ అయితే కనుక మనకి రాజీవ్ కుమార్. ఓకే అండ్ ఫైన్, ఇకపోతే సిఈఓ అయితే కనుక మనకి ఎవరున్నారంటే ఓకే అమితాబ్ కాంత్ ఈస్ ది ప్రజెంట్ సిఇఓ ఆఫ్ నీతి ఆయోగ్ అనమాట. వాట్ ఈస్ నీతి ఆయోగ్? ఇట్స్ ఎ థింక్ ట్యాంక్ ప్రోగ్రామ్ అనమాట. ఓకే రైట్, చలో ద నెక్స్ట్ వన్, విచ్ స్టేట్ ఈస్ సెట్ టు బికమ్ సింగిల్ యూజ్ ప్లాస్టిక్ ఫ్రీ బై 1 May 2020? ఓకే రైట్, 2020 May 1 నాటికట సింగిల్ యూజ్ ప్లాస్టిక్ ఫ్రీ స్టేట్ కింద ఏ స్టేట్ అవుతుంది అని చెప్పేసి వాళ్ళు డిస్క్లోజ్ చేయడం జరిగిందని చెప్పేసి అంటారు అనమాట. ఓకే రైట్, వెరీ గుడ్, యూఆర్ ఆల్ గివింగ్ రైట్ ఆన్సర్. ఫైన్, జమ్మూ అండ్ కాశ్మీర్, వెరీ గుడ్. ఫైన్, పిఎం మోడీ అండ్ అమితాబ్ కాంత్, రైట్ గుడ్. ఫైన్, చలో ద ఆన్సర్ ఈజ్ మహారాష్ట్ర అండి. మహారాష్ట్ర స్టేట్ గవర్నమెంట్ వాళ్ళు ఏంటంటే May 1, 2020 ఏంటంటే సింగిల్ యూజ్ ప్లాస్టిక్ ఫ్రీ సిటీకి ఏంటంటే మేము అవుతామని చెప్పేసి వాళ్ళైతే అనౌన్స్ చేయడం అయితే జరిగింది అనమాట. ఓకే చలో, ద నెక్స్ట్ వన్, రక్షామంత్రి రాజ్నాథ్ సింగ్ ఇనాగ్రేటెడ్ ది న్యూ లైట్ కాంబాట్ హెలికాప్టర్ ప్రొడక్షన్ హ్యాంగర్ ఇన్ విచ్ సిటీ?
రీసెంట్ గా మనకి డిఫెన్స్ మినిస్టర్ రాజ్నాథ్ సింగ్ గారు ఉన్నారు కదండి. సో ఈయన ఏం చేశారంటే మనకి లైట్ కాంబాట్ హెలికాప్టర్ ప్రొడక్షన్ ని ఒక ప్లేస్ లో ఏంటంటే మనకి ఇనాగ్రేట్ చేయడం అయితే జరిగింది అన్నమాట. సో ఆ ప్లేస్ ఏంటి? ఓకే, ఆ ప్లేస్ రైట్. సో యాక్చువల్ గా ఇది మనకి ఎక్కడ ఇనాగ్రేట్ చేయడం జరిగింది అని చెప్పేసి అంటే, యాక్చువల్ గా మనకి ఈ లైట్ కాంబాట్ హెలికాప్టర్స్ ప్రొడక్షన్ అనేది మనకి ఎక్కడ చేస్తారని చెప్పేసి అంటే, మనకి హాల్ ఇండియా అని చెప్పేసి అంటారండి. ఓకే, హాల్ ఇండియా హిందుస్థాన్ ఏరోనాటికల్స్ లిమిటెడ్ అని చెప్పేసి పిలుస్తూ ఉంటాము. ఓకే, సో ఇదైతే మనకి ఎక్కడ ఉంటుంది? ఇట్స్ ఎ ప్లేస్ బెంగళూరు అన్నమాట. ఓకే, ఇది బెంగళూరులో ఉంటుంది అన్నమాట. సో ద ఆన్సర్ ఈజ్ బెంగళూరు. ఓకే రైట్, బెంగళూరు. ద నెక్స్ట్ వన్, వెన్ వాస్ వరల్డ్ వైల్డ్ లైఫ్ డే 2020 అబ్జర్వ్డ్? ఓకే రైట్, సో వరల్డ్ వైల్డ్ లైఫ్ డే 2020 ని ఏ రోజున అబ్జర్వ్ చేశారని చెప్పేసి అంటారన్నమాట. ఓకే రైట్, సో ఎప్పుడట? పూణే ఇస్ ది రాంగ్ ఆన్సర్ అండి, లడక్ ఆల్సో రాంగ్ ఆన్సర్. ఓకే, సో ద ఆన్సర్ ఈస్ బెంగళూరు అన్నమాట. ఓకేమా, గుర్తుపెట్టుకోండి. ఫైన్, ద ఆన్సర్ ఈస్ బెంగళూరు. గుడ్, వరల్డ్ వైల్డ్ లైఫ్ డే. ఓకే రైట్, వరల్డ్ వైల్డ్ లైఫ్ డే ఈస్ అబ్జర్వ్డ్ ఆన్ March 3 అండి. ఓకే రైట్, ద ఆన్సర్ ఈస్ March 3. సో ద ఆన్సర్ ఈస్ March 3 అన్నమాట. ఓకే రైట్, అండ్ ఇదే March 3 మనం వేరేలా కూడా అబ్జర్వ్ చేస్తామండి. సో అదేంటంటే మనకి వరల్డ్ ప్రెస్ ఫ్రీడమ్ డే. ఓకే, ఆర్ వరల్డ్ ప్రెస్ డే అని కూడా మనం పిలుస్తూ ఉంటాం అన్నమాట. ఓకే రైట్, సో ఇకపోతే March 12 ఈజ్ ది ఇంపార్టెన్స్ ఆఫ్ వరల్డ్ కిడ్నీ డే. ఓకే, వరల్డ్ కిడ్నీ డే. సో ఫైన్, March 24 ఇట్స్ ఎ టీబీ డే. ఓకే, వరల్డ్ టీబీ డే. అండ్ March 31 ఇట్స్ ఎ నో టొబాకో డే. నో టొబాకో డే ఆర్ యాంటీ టొబాకో డే అని కూడా మనం పిలుస్తూ ఉంటాం అన్నమాట. ఓకే, యాంటీ టొబాకో డే. ఫైన్, చలో. సో దీస్ ఆర్ ద సమ్ ఆఫ్ ది ఇంపార్టెంట్ డేస్ అండ్ డేట్స్ రిలేటింగ్ టు ది మార్చ్ మంత్. ఫైన్, ద నెక్స్ట్ వన్, కంట్రీస్ ఫస్ట్ ట్రైబల్ విమెన్ పోలీస్ బెటాలియన్ హాస్ బీన్ రైజ్డ్ ఇన్ విచ్ స్టేట్? ఏ స్టేట్ వాళ్ళు మనకి కంట్రీలో ఫస్ట్ టైం విమెన్ పోలీస్ బెటాలియన్ ఏంటంటే స్టార్ట్ చేయడం జరిగిందని చెప్పి అంటారనమాట. సారీ, ట్రైబల్ విమెన్ పోలీస్ బెటాలియన్ స్టార్ట్ చేయడం జరిగిందని చెప్పి అంటారనమాట. ఓకే రైట్, ఇట్స్ ఆల్సో వన్ ఆఫ్ ద మోస్ట్ కన్ఫ్యూజింగ్ క్వశ్చన్ అండి. ఓకే రైట్, దినేష్ యువర్ రైట్, రాణి యువర్ ఆల్సో రైట్, గుడ్. ఓకే ఫైన్, చిన్ను రైట్, March 3 ఈస్ ద రైట్ ఆన్సర్. రైట్, త్రివేణి యువర్ రాంగ్ అమ్మ, March 24 కాదు. ఓకే ఫైన్, సో ద ఆన్సర్ ఈస్ బీహార్ అండి. ఓకే, మనం జనరల్గా ట్రైబల్ అనే వర్డ్ కనపడంగానే ఫస్ట్ ఆప్షన్లో మీరు ఛత్తీస్గఢ్ ఎక్కడ ఉందో ఎతికేసుకుంటూ ఉంటారు అన్నమాట. సో కంగారు పడకండి. ఓకే రైట్, సో ట్రైబల్ విమెన్ పోలీస్ బెటాలియన్ అయితే కనుక మనకి ఎక్కడ స్టార్ట్ చేయడం జరిగిందంటే మనకి బీహార్లో స్టార్ట్ చేయడం జరిగింది అన్నమాట. ఓకే రైట్, దిస్ ఇంపార్టెంట్, గుర్తుపెట్టుకోండి. సో G7 ఫోరెన్ మినిస్టర్స్ మీటింగ్ విల్ బీ హెల్డ్ ఇన్ విచ్ సిటీ ఆఫ్ యునైటెడ్ స్టేట్స్? రీసెంట్గా ఏ యునైటెడ్ స్టేట్స్ సిటీస్లో మనకి G7 ఫారెన్ మినిస్టర్స్ మీటింగ్ అనేది జరిగిందని చెప్పి అంటారన్నమాట. ఓకే రైట్, ఇట్స్ ఎ ప్లేస్ ఇన్ పిట్స్బర్గ్ అన్నమాట. ఓకే రైట్, ద ఆన్సర్ ఈజ్ పిట్స్బర్గ్. So what are the countries in G7? Please mention your answers on the comment section. Chalo, the next one. ISRO has postponed the launch of which Earth observation satellite due to technical reasons? సో మనకి టెక్నికల్ రీజన్స్ వల్ల ఏమైందంటే, ఇస్రో వాళ్ళు మనకు ఒక ఎర్త్ అబ్జర్వేషన్ సాటిలైట్ని ఏంటంటే లాంచ్ చేయడం అయితే ఆపేశారన్నమాట. ఓకేనా, ఐ మీన్ ఆ డేట్ని పోస్ట్పోన్ చేయడం అయితే జరిగిందన్నమాట. ఓకే రైట్, వెల్, సో ఇంతకీ ఆ నేమ్ ఆఫ్ ద ఎర్త్ అబ్జర్వేషన్ సాటిలైట్ ఏంటి అని చెప్పి అంటారన్నమాట. ఓకే రైట్, ఇట్స్ G7 అన్నమాట. ఓకే, ద ఆన్సర్ ఈస్ G7. నెక్స్ట్ వన్, విచ్ బాలీవుడ్ యాక్ట్రెస్ హాస్ బీన్ అపాయింటెడ్ యాజ్ ది బ్రాండ్ అంబాసిడర్ పూమా? పూమా బ్రాండ్కి అంబాసిడర్కి అపాయింట్ అయిన క్యాండిడేట్ ఎవరని చెప్పి అంటారన్నమాట. ఓకేనండి రైట్, మీరు ఎక్కువ అడ్వర్టైజ్మెంట్స్ కనుక చూస్తే మీరు ఈజీగా ఆన్సర్ చేసేవచ్చు అండి. సో ద ఆన్సర్ ఈస్ కరీనా కపూర్ అన్నమాట. ఓకే రైట్, కరీనా కపూర్. చలో, ద నెక్స్ట్ వన్, హూ హాస్ బీన్ నేమ్డ్ యాజ్ ది స్పోర్ట్స్ పర్సన్ ఆఫ్ ద ఇయర్ అట్ టైమ్స్ ఆఫ్ ఇండియా స్పోర్ట్స్ అవార్డ్స్? ఓకే రైట్, టైమ్స్ ఆఫ్ ఇండియా స్పోర్ట్స్ అవార్డ్స్ని బేస్ చేసుకుంటే కనుక మనకి స్పోర్ట్స్ పర్సన్ ఆఫ్ ద ఇయర్గా మనకి నేమ్ ఇయర్గా అబ్జర్వ్ చేయబడినటువంటి క్యాండిడేట్ ఎవరు? ఓకే రైట్, హూ హాస్ బీన్ నేమ్డ్ యాజ్ ది స్పోర్ట్స్ పర్సన్ ఆఫ్ ది ఇయర్ అట్ టైమ్స్ ఆఫ్ ఇండియా స్పోర్ట్స్ అవార్డ్స్? రైట్, సో ద ఆన్సర్ ఈస్ పివి సింధు అండి. ఓకే రైట్, ద ఆన్సర్ ఈస్ పివి సింధు ఇస్ ద రైట్ ఆన్సర్. ఓకే ఫైన్, బ్యాడ్మింటన్ రైట. యాజ్ పర్ ది నేషనల్ ఎడ్యుకేషన్ పాలసీ 2020, యూనివర్సల్ ప్రొఫెషనింగ్ ఆఫ్ క్వాలిటీ, ఎర్లీ చైల్డ్హుడ్ డెవలప్మెంట్, కేర్ అండ్ ఎడ్యుకేషన్ మస్ట్ బి అచీవ్డ్ బై? రైట్, సో నౌ వి హవ్ కమ్ టు ది నేషనల్ ఎడ్యుకేషన్ పాలసీ. దిస్ ఇస్ వెరీ చలో. సో మనకుండేటువంటి ఈ కొత్తగా ఫ్రేమ్ చేసినటువంటి నేషనల్ ఎడ్యుకేషన్ పాలసీ 2020 ప్రకారం చూసుకుంటే అట,
ఓవరాల్ ఎడ్యుకేషన్ లో చూసుకుంటే కనుక మనకి ఈ చైల్డ్హుడ్ డెవలప్మెంట్ అండ్ అలాగే కేరింగ్ అండ్ అట్లాగే ఎడ్యుకేషన్ అట కంప్లీట్ గా మనకి ఒక క్వాలిటీ స్టాండర్డ్స్ తో డెఫినెట్ గా మనం ఏ ఇయర్ కల్లా అచీవ్ చేయాలి అని చెప్పేసి అడుగుతున్నారండి. ఓకే రైట్, సో ప్లీజ్ మెన్షన్ యువర్ ఆన్సర్స్ ఆన్ ద కమెంట్ సెక్షన్. ఓకే రైట్, వెరీ గుడ్. సో ద ఆన్సర్ ఈస్ 2030, రైట్? దట్స్ రైట్ ఆన్సర్, 2030. ఓకే రైట్, శివగోపి రైట్, యువర్ రైట్, రైట్, వెరీ గుడ్, 2030. చిన్ను యువర్ రాంగ్. పృథ్వీరాజ్, జస్ట్ సమ్ టైమ్స్ ఇట్ ఈస్ హ్యాపెనింగ్. ఓకే, ఇట్స్ నాట్ ఇన్ మై హ్యాండ్స్. ఓకే ఫైన్. సో ఏపీ ఇట్ షుడ్ బి స్టార్ట్ బై 2021. యాక్చువల్గా ఏంటంటే న్యూ ఎడ్యుకేషన్ పాలసీ విధానాన్ని అయితే స్టార్ట్ చేస్తే 2021 స్టార్ట్ చేద్దాం అంటున్నారు, కానీ ఇక్కడ నేను అన్నది ఏంటంటే ఎడ్యుకేషన్ పాలసీ ప్రకారం ఏంటంటే కంప్లీట్ గా మనకి ఈ చైల్డ్హుడ్ డెవలప్మెంట్ అండ్ అలాగే వాళ్ళ తాలూకా కేర్ అండ్ అలాగే వాళ్ళకి సంబంధించిన మొత్తం ఎడ్యుకేషన్ అంతటిని కూడా కంపల్సరీగా మనం ఒక పర్టికులర్ ఇయర్కి అచీవ్ అవ్వాలన్నమాట. ఓకే రైట్, సో ఇయర్ ఈస్ 2030 అన్నమాట. ఓకే రైట్ ఫైన్. ద నెక్స్ట్ వన్ వెరీ గుడ్ అండి, మాక్సిమం అందరూ కూడా దీనికి కరెక్ట్ ఆన్సర్ ఇచ్చారు. ఫైన్, యాజ్ పర్ ద నేషనల్ ఎడ్యుకేషన్ పాలసీ 2020, కంప్లీషన్ ఆఫ్ ఎడ్యుకేషన్ అప్ టు ది విచ్ ఏజ్ ఆఫ్ ఇన్ అంగన్వాడీ, ఎవ్రీ చైల్డ్ షాల్ మూవ్ టు ఏ ప్రిపరేటరీ క్లాస్. ఓకే రైట్, సో మనకు వచ్చినటువంటి నేషనల్ ఎడ్యుకేషన్ పాలసీ 2020 ప్రకారం అన్నమాట ఏ ఏజ్ వరకు మనకి అంగన్వాడీలో ఎడ్యుకేషన్ అనేది కంప్లీట్ చేసిన తర్వాత నెక్స్ట్ ఆ చిల్డ్రన్ ని ప్రిపరేటరీ క్లాస్ గా పంపిస్తారని చెప్పేసి అడుగుతున్నారు అన్నమాట. ఓకే రైట్, సో ప్లీజ్ మెన్షన్ యువర్ ఆన్సర్స్ ఆన్ ద కమెంట్ సెక్షన్. ఓకే ఫైన్, ద ఆన్సర్ సార్. ఓకే రైట్ ఫైన్, మధుబాల మధు ఆప్షన్ బి రైట్. ఓకే ఫైన్, గోపి యువర్ రాంగ్ అండ్ శివ యువర్ ఆల్సో రాంగ్. ఫైన్, ద ఆన్సర్ ఈజ్ 5 అండి. ఓకే రైట్, 5 ఇయర్స్. సో గుర్తుపెట్టుకోండి, సో ఆల్రెడీ మనం వీ డిస్కస్డ్ 5+3+3+4 ఉంది కదా, సో ఇందులో ఈ 5 ఇయర్స్ కూడా మనకి, ఓకే ఇందులో 5 ఇయర్స్ ఉంటాయి కదండి రైట్. ఇదంతా కూడా మనకి ఏంటంటే మనకి బేసిక్గా మనకి ఎక్కడ జరుగుతూ ఉంటుందంటే ఈ ఎడ్యుకేషన్ అంతా కూడా మనకి ఏంటంటే అంగన్వాడీ అన్నమాట. ఓకే, అంగన్వాడీస్లో మనకి ఏంటంటే జరుగుతూ ఉంటుందన్నమాట. ఓకే, ఇట్స్ అ ఫౌండేషన్ స్టేజ్ కింద మనం చెప్తూ ఉంటాం అన్నమాట. ఓకే, ఇది అయిపోయిన తర్వాత ఏంటంటే నెక్స్ట్ మనం ఏంటంటే నెక్స్ట్ 3 ఇయర్స్ అంటే ప్రిపరేటరీ స్టేజ్ అని చెప్పేసి పిలుస్తూ ఉంటారు అన్నమాట. ఓకే, ప్రిపరేటరీ స్టేజ్ అని చెప్పేసి ఉంటాము. ఆ తర్వాత ఏంటంటే మనకి నెక్స్ట్ 3 ఇయర్స్ ఏంటంటే మనకి మిడిల్, ఓకే మిడిల్ ఏజ్ స్టేజ్గా చెప్తూ ఉంటారు. ఇకపోతే లాస్ట్ 4th ఏంటంటే మనకి సెకండరీ. ఓకే ఫైన్, క్లియర్ రైట్, సెకండరీ ఏ స్టేజ్ కింద మనకి చెప్తూ ఉంటారు అన్నమాట. ఓకే రైట్, సో ఇదేంటంటే మనకి 5+3+3+4 ఆ పాయింట్ ఆఫ్ మీరు చూసుకుంటే మీకు వచ్చేస్తుందండి ఆన్సర్. ఓకే రైట్, చలో ద నెక్స్ట్ వన్ ఏంటంటే, అంటే ఫస్ట్ మనకి ఏంటంటే అంగన్వాడీస్లో మనకి 4 అండి అరుంధతి, ఇట్స్ నాట్ 5. ఓకే 4 ఫైన్. ద నెక్స్ట్ వన్, వట్ ఈస్ ది ప్యూపిల్ టీచర్ రేషియో ఫర్ అట్లీస్ట్ 1 teacher per class or grade of under National Education Policy 2020. Okay, right. So, National Education Policy 2020ని బేస్ చేసుకుంటే కనుక, ఓకేనా రైట్, ఇక్కడ మనకి జనరల్గా ఒక క్లాస్కి లేదా ఒక గ్రేడ్కి మినిమమ్ ఆ ప్యూపిల్ టు టీచర్ రేషియో అనేది ఎంత ఉండాలి అని చెప్పేసి అడుగుతున్నారండి. ఓకే రైట్, ప్యూపిల్ టు టీచర్ రేషియో అనేది ఎంత ఉండాలి అని చెప్పేసి అడుగుతున్నారు. ఇట్స్ ఆల్సో వన్ ఆఫ్ ద ఇంపార్టెంట్ క్వశ్చన్ అండి. ఓకే, మీకు ఎక్కువగా ఏంటంటే ఈ పీటీఆర్ ఫుల్ ఫామ్ అడగచ్చు. ఓకే, పీటీఆర్ ఫుల్ ఫామ్ ఏంటంటే ప్యూపిల్ టు టీచర్ రేషియో అన్నమాట. ఓకేనా రైట్, ఎంతమంది విద్యార్థులకి టీచర్స్ అనేవాళ్ళు ఉండాలి అనేది ఒక క్వశ్చన్ అన్నమాట ఇది. ఓకే రైట్, చలో ద ఆన్సర్ ఈస్ రైట్ 30:1 అన్నమాట. ఓకే రైట్, ద ఆన్సర్ ఈస్ 30:1 అండి. ఓకే ఫైన్, చలో లెట్స్, 25:1 ఇట్స్ రాంగ్ అండి. ఓకే, ఇట్స్ రాంగ్ అమ్మ లీలా, యువర్ రాంగ్. జో, యువర్ ఆల్సో రాంగ్. ద ఆన్సర్ ఇస్ 30:1 అన్నమాట. ఓకే, ద నెక్స్ట్ వన్, యాజ్ పర్ ది నేషనల్ ఎడ్యుకేషన్ పాలసీ 2020, వాట్ ఈస్ ది జిఈఆర్ ఫర్ గ్రేడ్ 11-12 స్టాండర్డ్. సో ఆల్రెడీ వీ డిస్కస్ ది ఫుల్ ఫార్మ్ ఆఫ్ జిఈఆర్. సో జిఈఆర్ అంటే గ్రాస్ ఎన్రోల్మెంట్ రేషియో అని చెప్పేసి అంటాం. ఇట్స్ ఎ మెజర్మెంట్ ఆఫ్ అటెండెన్స్ ఇన్ ది ఎడ్యుకేషన్ సెక్టర్. ఓకే, ఎడ్యుకేషన్ సెక్టర్లో మనకి అటెండెన్స్ మెజర్మెంట్ మనం ఏంటంటే జిఈఆర్ రేస్గా మనం తీసుకుంటూ ఉంటాం అన్నమాట. ఓకే, జాయినింగ్స్ అన్నమాట యాక్చువల్గా చెప్పాలంటే కనుక. సో అయితే మనకి 11-12
క్లాసెస్ కి వచ్చినప్పటికి మనకి ఎన్ఈపి 2020 పాలసీ ప్రకారం ఏంటంటే ఎంత గ్రాస్ ఎన్రోల్మెంట్ రేషియో ఉందని చెప్పేసి అంటారు అన్నమాట. ఇక్కడ గుర్తుపెట్టుకోండి, వి హావ్ ఎ వర్డ్ గ్రేడ్ అన్నమాట. ఇదివరకు అయితే మనం 11th క్లాస్ 12th క్లాస్ అని చెప్పేసి అనేవాళ్ళం. ఇప్పుడు ఆ క్లాసెస్ ని వీళ్ళు ఎట్లా మార్చారంటే గ్రేడ్స్ కింద కన్వర్ట్ చేయడం అయితే జరిగింది అన్నమాట. ఓకేనా? రైట్. సో మరి 11th టు 12th గ్రేడ్ కి వచ్చినప్పటికి యాజ్ పర్ న్యూ ఎడ్యుకేషన్ పాలసీ 2020 ప్రకారం ఉండేటువంటి ఆ జీఈఆర్ ఎంత? ఓకే, రైట్, క్లియర్. సో 11th 12th అయితే కనుక ఆ జీఈఆర్ ఎంత అమ్మా అంటే మనకి 51.3% అండి. రైట్. ఉమా మహేష్ యువర్ రైట్ అండి. రైట్. వీరేష్ యువర్ రాంగ్. అశ్విని యువర్ రాంగ్. రైట్. రామకృష్ణ యువర్ రైట్. ఫైన్. రైట్. సో 11th టు 12th గ్రేడ్ అయితే కనుక మనకి 51.3% అనేది మనకి ఉంటుంది అన్నమాట. ఓకేనా? రైట్. సో ఇకపోతే ఈ 79.3% ఉంది కదండి. రైట్. ఇది ఏంటంటే మనకి 9 టు 10 గ్రేడ్ అన్నమాట. ఓకే. రైట్. 9 టు 10 గ్రేడ్ అయితే కనుక మనకి 79.3. ఓకే, వెరీ గుడ్. రైట్. మధు రైట్. యువర్ రైట్. ఫైన్. ఇకపోతే 90.7% ఉంది కదండి. సో ఇది అయితే మనకి ఏంటంటే 6 టు 8 గ్రేడ్ అనమాట. ఓకేనా? రైట్. ఈ గుర్తు పెట్టుకోండి అమ్మా. 6 టు 8 గ్రేడ్ అయితే జీఆర్ ఎంత అంటే 90.7% అట. 9 టు 10th వాళ్ళకి అయితే కనుక మనకి 79.3% అట. అదే 11 టు 12 గ్రేడ్ వాళ్ళకి ఏంటంటే 51.3% అనమాట. సో దీస్ ఆర్ ద ఇంపార్టెంట్ జీఈఆర్ యాజ్ పర్ ద గ్రేడ్స్ యాజ్ పర్ ది ఎన్ఈపి 2020. ఓకే, చాలా. ద నెక్స్ట్ వన్, యాజ్ పర్ నేషనల్ ఎడ్యుకేషన్ పాలసీ 2020, ఏ న్యూ డిజైన్ 5+3+3+4 రీప్లేసింగ్ 10+2 కరికులం అండ్ పెడగోజీ టు బి ట్రాన్స్ఫార్మ్డ్ బై విచ్ ఇయర్. సో ఆల్రెడీ మీరు ఇప్పుడే చెప్పారు. సో 5+3+3+4 అనేటువంటి ఈ న్యూ డిజైన్ అట ప్రజెంట్ మనకు ఉండేటువంటి 10th+ ఇంటర్ సిస్టమ్ ఏంటంటే కంప్లీట్ గా చేంజ్ చేసేస్తుంది అనమాట. ఇది ఏ ఇయర్ నుంచి దీన్ని ఏంటంటే అమల్లో తీసుకొద్దాం అని చెప్పేసి అనుకుంటున్నారని చెప్పేసి అడుగుతున్నారండి. ఓకే, రైట్. సో ప్లీజ్ మెన్షన్ యువర్ ఆన్సర్స్ ఆన్ ద కమెంట్ సెక్షన్. ఓకే, రైట్. సో ద ఆన్సర్ ఈస్ రైట్ 2022 అండి. ఓకే, ద ఆన్సర్ ఈజ్ 2022 అనమాట. ఓకే, రైట్, 2022. సో ఒకసారి చూద్దాము. ఇక్కడ 5+3+3+4 ఉన్నాయి కదా. ఇందులో మనకి ఏంటంటే ఫస్ట్ స్టేజ్, ఫస్ట్ 5 ఉంది కదండి. ఈ స్టేజ్ మనం ఏమన్నాము, ఫౌండేషన్ స్టేజ్ అని చెప్పేసి పిలిచాం అనమాట. ఓకేనా? ఫౌండేషన్ స్టేజ్ అని చెప్పేసి అంటాము. ఈ స్టేజ్ లో జనరల్ గా ఇక్కడ లెర్నింగ్ అనేది ఎట్లా ఉంటుంది అని చెప్పేసి అంటే ఓన్లీ ప్లే బేస్డ్ లెర్నింగ్ మాత్రమే ఉంటుంది అనమాట. ఓకే, ప్లే బేస్డ్ లెర్నింగ్ ఉంటుంది. ఇకపోతే నెక్స్ట్ 3 ఇయర్స్కి వచ్చేటప్పటికి మనకి ఇక్కడ ఉండేటువంటి ఆ సెకండ్ లెవెల్ ఆఫ్ లెర్నింగ్ అనేది ఏంటంటే ప్రిపరేటరీ స్టేజ్ అని చెప్పేసి పిలుస్తూ ఉంటాం అన్నమాట. ప్రిపరేటరీ స్టేజ్ అన్నమాట. సో ఇందులో ఏంటంటే ప్లే బేస్డ్ లెర్నింగ్ తో పాటుగా మనకి క్లాస్ రూమ్స్ ఇంటరాక్షన్ అనేది ఉంటుంది అన్నమాట. ఓకే, క్లాస్ రూమ్స్ ఇంటరాక్షన్ అనేది మనకు ఉంటుంది అన్నమాట. ఇకపోతే ఆ అనదర్ 3 ఇయర్స్ ఉంది కదండి. సో దీన్ని మనం జనరల్ గా మిడిల్ స్టేజ్ కింద చెప్తూ ఉంటాం అన్నమాట. ఓకే, మిడిల్ స్టేజ్. ఇక్కడ మనకి జనరల్ గా ఏం చెప్తారని చెప్పేసి అంటే ఇక్కడ మనకి ఎక్స్పెరిమెంటల్ లెర్నింగ్ అనేది నేర్పుతూ ఉంటారు అన్నమాట. ఓకేనా? ఎక్స్పెరిమెంటల్ లెర్నింగ్ అన్నమాట. అంటే ఈ ఎక్స్పెరిమెంటల్ లెర్నింగ్ ఏం చేస్తారు, జనరల్ గా ఏవైతే మనకు సబ్జెక్ట్స్ ఉన్నాయో సబ్జెక్ట్స్ అని చెప్తూ ఉంటారు అన్నమాట. ఓకే, మ్యాథ్స్ కానీ, సైన్స్ కానీ, ఆర్ట్స్ కానీ, సో ఆన్ సో ఫోర్. ఫైన్. ఇకపోతే ద లాస్ట్ 4 ఉన్నాయి చూసారా. ఈ 4 అనేది ఏంటంటే మనకి సెకండరీ స్టేజ్ అని చెప్పేసి మనం పిలుస్తూ ఉంటాం అన్నమాట. ఓకే, సెకండరీ స్టేజ్ అన్నమాట. ఇక్కడికి వచ్చేటప్పటికి ఏంటంటే జనరల్ గా మనం ఇప్పుడు ఏవైతే నేర్చుకున్నా అవన్నీ ఇక్కడ నేర్చేసుకుంటాం అన్నమాట. ఓకేనా? మల్టీ డిసిప్లినరీ లెర్నింగ్ అని చెప్పేసి మనం పిలుస్తూ ఉంటాం అన్నమాట. ఓకేనా? రైట్. సో ఆ ఏజెస్ కూడా మీకు ఒకసారి అడుగుతూ ఉంటాడండి. సో ఫౌండేషన్ స్టేజ్ లో వాళ్ళ తరకు ఏజ్ గ్రూప్ ఎంత అంటే మనకి 3 టు 8. ఓకేనా? సో ఇదైతే కనుక 8+3 కదమ్మా. రైట్. ఇదేంటే మనకి 11 అండ్ అలాగే 11 టు 14 అండ్ అలాగే 14 టు 18 అనమాట. సమ్ ఆఫ్ ద ఇంపార్టెంట్ అప్డేట్స్ రిలేటింగ్ టు ది ఎన్ఈపి 2020. ఓకే, ఫైన్. ఓకే, జస్ట్ మగప్ ద రికమెండేషన్స్ విచ్ వర్ ఆల్రెడీ మెన్షన్ ఇన్ ది ఎన్ఈపి. ఓకే, రైట్, ఫైన్. యాజ్ పర్ ది ఎన్ఈపి 2020, ది మీడియం ఆఫ్ కన్స్ట్రక్షన్ అంటిల్ అట్లీస్ట్ విచ్ గ్రేడ్. సో ఎన్ఈపి 2020 ప్రకారం అన్నమాట జనరల్ గా మనకి ఈ మీడియం విషయానికి వచ్చినప్పుడు చూడండి, కొన్ని కొన్ని ఏరియాస్లో మాకు తెలుగు మీడియం కావాలి, ఇంగ్లీష్ మీడియం కావాలని చెప్పేసి చెప్తూ ఉంటారు కదా. సో ఇన్ టర్మ్స్ ఆఫ్ మీడియం బట్టి చూసుకుంటే కనుక కంపల్సరీగా అక్రాస్ ఇండియాలో కంపల్సరీగా వాళ్ళకి నచ్చినటువంటి ఆ మీడియం ఏదైతే మనకి జనరల్ గా రీజనల్ మీడియం ఉంటుందో, రీజనల్ లాంగ్వేజ్ ఏదైతే ఉంటుందో, ఆ రీజనల్ లాంగ్వేజ్ ని కంపల్సరీగా వాళ్ళు ఏ గ్రేడ్ వరకు ఖచ్చితంగా వీళ్ళు ఇంప్లిమెంట్ చేయాలని చెప్పేసి అంటున్నారు అనమాట. ఫర్ ఎగ్జాంపుల్ మన ఏపీ తెలంగాణ ఉందనుకోండి, ఫర్ ఎగ్జాంపుల్ మనం తెలుగు రీజియన్ స్టేట్స్ కాబట్టి, సో కంపల్సరీగా మనం ఏంటంటే అప్ టు 5th గ్రేడ్ వరకు కూడా కంపల్సరీగా మనం తెలుగు మీడియం అంటే ఎంకరేజ్ చేయాల్సిందే. ఓకేనా? రైట్. కన్వీనియన్స్ ఉందనుకోండి, యాక్చువల్గా అంటే కంపల్సరీ అయితే మాత్రం ఇట్స్ అ మ్యాండేటరీ ఫర్ 5 ఇయర్స్ అండి. ఓకేనా? మ్యాండేటరీ అయితే 5th గ్రేడ్ వరకు చేయాలి. ఒకవేళ వాళ్ళకి ఇంట్రెస్ట్ ఉంటే ఇట్ విల్ బి ఎక్స్టెండెడ్ టు ది 8th గ్రేడ్ అన్నమాట. ఓకేనా? రైట్. ఇంట్రెస్ట్ ఉంటే, ఓకేనా, ఇఫ్ ద గవర్నమెంట్ విల్లింగ్ టు ఇంట్రెస్ట్, ఇట్ విల్ బి ఎక్స్టెండెడ్ ఫ్రమ్ ది 5th గ్రేడ్ టు 8th గ్రేడ్ అన్నమాట. ఓకేనా? రైట్. సో గుర్తుపెట్టుకోండి, కంపల్సరీ అయితే 5 ఇయర్స్ అన్నమాట. ఎక్స్టెన్షన్ చేస్తే ఎంతవరకు చేయొచ్చు అంటే 8th వరకు చేయొచ్చు అన్నమాట. ఓకేనా? వెరీ గుడ్. రైట్. యువర్ ఆల్ గివింగ్ రైట్ ఆన్సర్. చిన్ను, జస్ట్ యు ఆర్ కన్ఫ్యూజింగ్. ఓకే, ఫైన్. ద నెక్స్ట్ వన్,
as per the National Education Policy 2020, National Curriculum Framework, okay, documents will be revised and updated one in every how many years. It's also one of the important full form and NCF. Okay, NCF full form and National Curriculum Framework. See, National Curriculum Framework documents not ఎన్ని ఏళ్లకు ఒకసారి అప్డేట్ చేయాలి, అలా అప్డేషన్ అండ్ అలాగే రివైజ్ చేయాలి అని చెప్పేసి అడుగుతున్నారు అనమాట ఎన్ఈపీ ప్రకారం అనమాట. ఓకేనా, కరికులం మీన్స్ ఏంటంటే అకాడమీ అండి, సిలబస్ గా మనం చెప్పొచ్చు, సింపుల్ గా చెప్పాలంటే సిలబస్. ఓకేనా రైట్, సిలబస్ కావచ్చు లేకపోతే అకాడమిక్ స్ట్రక్చర్ కావచ్చు. ఓకేనా రైట్, సో అకాడమీకి సంబంధించినటువంటి కొన్ని కొన్ని ఇంపార్టెంట్ ఇష్యూస్ ఏవైతే ఉంటాయి, సో వాట్ అన్నట్లే అంటే కరికులం బేస్ లో చూసుకుంటే కనుక వీటిని ఎన్నేళ్ళకు ఒకసారి కంపల్సరీగా మనకి ఏంటంటే అప్డేట్ చేయాలి అని చెప్పేసి అంటున్నారు అని చెప్పి అడుగుతున్నారు అనమాట. ఓకే రైట్, ద ఆన్సర్ ఈజ్ 5 అండి. ఓకేనా రైట్, ఎవ్రీ 5 ఇయర్స్ ఒకసారి అయితే మాత్రం కంపల్సరీగా మనకి ఈ కరికులం డాక్యుమెంట్స్ అయితే మనం డెఫినెట్ గా రివైజ్ చేయాలి అండ్ అట్లాగే మనకి అప్డేట్ కూడా చేస్తూ ఉండాలన్నమాట. ఓకేనా ఫైన్, చలో ద నెక్స్ట్ వన్. విచ్ ఆర్గనైజేషన్ విల్ వర్క్ టు ఆఫర్ హై క్వాలిటీ కామన్ ఆప్టిట్యూడ్ టెస్ట్ యాజ్ వెల్ యాజ్ స్పెషలైజ్డ్ కామన్ సబ్జెక్ట్ ఎగ్జామ్స్ ఇన్ ది సైన్స్ హ్యుమానిటీస్ లాంగ్వేజెస్ ఆర్ట్స్ అండ్ వొకేషనల్ సబ్జెక్ట్స్ ఎట్లీస్ట్ ట్వైస్ ఎవ్రీ ఇయర్? ఓకేనా, సంవత్సరానికి రెండు సార్లు చెప్పున్న జనరల్ గా మనకి ఏవైతే స్పెషలైజ్డ్ ఎగ్జామ్స్ ఉంటాయో, సో ఆ ఎగ్జామ్స్ ని కండక్ట్ చేయడం కోసం మనకి ఒక ఆర్గనైజేషన్ వాళ్ళు ఏంటంటే ముందుకు రావడం అయితే జరిగింది అన్నమాట. సో మరి ఏ ఆర్గనైజేషన్, విచ్ ఆర్గనైజేషన్ విల్ రెస్పాన్సిబుల్ టు కండక్ట్ హై క్వాలిటీ ఆఫ్ కామన్ ఆప్టిట్యూడ్ టెస్ట్ ఫర్ సబ్జెక్ట్ వైజ్ ఎగ్జామ్స్, సో లైక్ సైన్స్ హ్యుమానిటీస్ లాంగ్వేజెస్ ఆర్ట్స్ సో అండ్ సో ఫోర్త్? సో ద ఆన్సర్ ఈస్ ఎన్టీఏ. ఓకే, ద ఆన్సర్ ఈస్ NTA. The full form of NTA is National, okay, National Testing Agency. National Testing Agency. So simply we can call it as a National Testing Agency. Okay, right, very good. Clear? The next one. Rashtriya Shiksha Ayog, an apex advisory body for elementary to university education, will be chaired by. Okay, this is also one of the important full form and day. Okay, right. మనకి ఈ ఎన్ఈపీలో మనకి ఆర్ఎస్సీ అనేటువంటి ఒక కొత్త రకమైన ఒక బాడీని అయితే మనకి ఫ్రేమ్ చేయడం అయితే జరిగింది అన్నమాట. ఇట్స్ అన్ అపెక్స్ బాడీ ఫర్ ఎలిమెంటరీ టు యూనివర్సిటీ ఎడ్యుకేషన్ అన్నమాట. అంటే జనరల్గా మనకి ఏదైతే మనకి ఈ ఫస్ట్ స్టాండర్డ్ ఉంటుందో, సో ఇక్కడ నుంచి మనం యూనివర్సిటీలో చదువుకునేటువంటి ఆ పీజీ వరకు కూడా కంప్లీట్గా ఎడ్యుకేషన్ మానిటర్ చేయడం కోసం మనకు ఒక అడ్వైజరీ బాడీని అయితే మనకు సజెస్ట్ చేయడం జరిగింది. ఆ అడ్వైజరీ బాడీ నేమ్ ఏంటంటే మనకి రాష్ట్రీయ శిక్షా ఆయోగ్ అని చెప్పేసి పిలుస్తూ ఉంటాం అన్నమాట. సో ఇలా అడ్వైజ్ చేసేటువంటి ఈ బాడీకి జనరల్గా ఒక చైర్పర్సన్ ఉంటారన్నమాట. ఆ చైర్పర్సన్ ఎవరు ఉంటారని చెప్పేసి అడుగుతున్నారన్నమాట. ఓకేనండి, ద ఆన్సర్ ఈజ్ మినిస్టర్ ఆఫ్ ఎడ్యుకేషన్ అన్నమాట. ఎవరైతే ఆ టైంకి ఎడ్యుకేషన్ మినిస్టర్గా యాక్ట్ చేస్తారో, సో హు విల్ బి టేక్ ఓవర్ ద ఛార్జెస్ ది చైర్మన్ ఆఫ్ రాష్ట్రీయ శిక్షా ఆయోగ్ అన్నమాట. అండ్ ఇట్ ఈస్ అన్ అపెక్స్ బాడీ ఫర్ గివింగ్ ది సజెషన్స్ అండ్ బెటర్మెంట్స్ ఫర్ ఎలిమెంటరీ టు యూనివర్సిటీ ఎడ్యుకేషన్. ఓకే ఫైన్, యాజ్ పర్ ది ఎన్ఈపీ 2020. ఫైన్, ద నెక్స్ట్ వన్. యాజ్ పర్ ది ఎన్ఈపీ 2020, ది కరెంట్ పబ్లిక్ ఎక్స్పెండిచర్ ఆన్ ఎడ్యుకేషన్ ఇన్ ఇండియా హ్యాస్ ఓవర్డ్ అరౌండ్ వాట్ పర్సెంట్ ఆఫ్ జీడిపి? మనకి ఎన్ఈపీ 2020 ప్రకారం అన్నమాట జనరల్గా మనకి ఎడ్యుకేషన్ పైన పెట్టేటువంటి ప్రజెంట్ ఎక్స్పెండిచర్ అన్నమాట. ద ఎక్స్పెండిచర్ ఈస్ మేడ్ బై బోత్ సెంట్రల్ అండ్ స్టేట్ గవర్నమెంట్స్. ఓకే, సో అయితే ఎడ్యుకేషన్ పైన మనకు పెట్టేటువంటి ఎక్స్పెండిచర్ కనుక చూసుకుంటే కనుక ఈ గవర్నమెంట్ ఎక్స్పెండిచర్ చూసుకుంటే మన ఇండియన్ జీడిపిలో ఎంత పర్సెంట్ ఉంటుంది అని చెప్పేసి అడుగుతుంది అనమాట. ఓకే రైట్, ద ఆన్సర్ ఈజ్ 4.43% అనమాట. సో దీస్ ఆర్ ఆల్ ఫిగరేటివ్ క్వశ్చన్స్, యూ హ్యావ్ టు రిమెంబర్ what they are mentioned on the NEP 2020. Okay, right. So you have to mug up all these figures, okay, which were already mentioned in the NEP 2020. Don't confuse. Okay, fine. So 4.43% of GDP. And the present ipudu mana Indian GDP lo 4.43% amount maatrame ప్రజెంట్ మన ఎడ్యుకేషన్ పైన ఇక్కడ మనకి సెంట్రల్ గవర్నమెంట్ స్టేట్ గవర్నమెంట్స్ ఏంటంటే మనకి ఎక్స్పెండిచర్ కింద పెడుతున్నాయట. ఓకే, అయితే దేర్ ఈజ్ అన్ అప్డేట్. సో ఇది ఏంటంటే ఇప్పుడు 4.43% ఎక్స్పెండిచర్ ఏదైతే ఉందో, సో దీనిని రానున్న ఏళ్లలో ఎంతకు తీసుకొద్దాం అని చెప్పి అనుకుంటున్నారంటే 6% కి కమింగ్ ఇయర్స్ లో దీన్ని ఏంటంటే ఎక్స్పెండిచర్ని పెంచుదామని చెప్పేసి అనుకున్నారు అనమాట. ఓకేనా రైట్, అప్కమింగ్ ఇయర్స్. ఫైన్, ద అప్కమింగ్ ఇయర్స్ లో మనకి దీన్ని ఎంత పర్సెంట్ తీసుకొద్దాం అని చెప్పి అంటే 6% తీసుకొస్తారట. ఎప్పుడైతే మనం వన్స్ వి స్టార్ట్ 6% ఆఫ్ జీడిపి ఎక్స్పెండిచర్ ఆన్ ఎడ్యుకేషన్, దెన్ ఇట్ విల్ బి ఎక్స్టెండెడ్ టు 20% విత్ ఇన్ ది 10 ఇయర్స్. ఓకేనా రైట్, సో దీస్ ఆర్ ఆల్ ఇంపార్టెంట్ వర్డ్స్ ఇన్ ఎన్ఈపీ 2020 అన్నమాట. ఓకేనా రైట్, సో గుర్తుపెట్టుకోండి ప్రజెంట్ అయితే మనం చేస్తున్న ఎక్స్పెండిచర్ అంతా 4.43% అట, దీన్ని త్వరలో రానున్న నెలలో 6% తీసుకెళ్తారట. ఏ రోజైతే మనం 6%
ఎక్స్పెండిచర్ మనం అచీవ్ చేస్తాము. సో అప్పుడు దీన్ని ఎంతకు పెంచారంటే 20% పెంచారు అనమాట. బట్ దీనికి అయితే ఒక టార్గెట్ ఇచ్చారు. ఆ టార్గెట్ ఇయర్ ఎంత అంటే మనకి 10 ఇయర్స్ అనమాట. ఓకేనా, రైట్. సో దీస్ ఆర్ ద సమ్ ఆఫ్ ది ఇంపార్టెంట్ పాయింట్స్ రిలేటింగ్ టు ది ఎన్ఈపీ ఎడ్యుకేషన్ ఎక్స్పెండిచర్. ఫైన్. యాజ్ పర్ ది ఎన్ఈపీ 2020, ది ఎంటైర్ పాలసీ విల్ బి అన్ ఆపరేషనల్ మోడ్ ఆన్ విచ్ డెకేడ్. ఓకేనా, రైట్. సో మనకి యాక్చువల్ గా ఈ నేషనల్ ఎడ్యుకేషన్ పాలసీ 2020లో మనకి ఏవైతే చేంజెస్ తీసుకొచ్చారో, స్ట్రక్చరల్ చేంజెస్ ఏవైతే తీసుకొచ్చారో, ఈ స్ట్రక్చరల్ చేంజెస్ అన్నింటినీ కూడా కంప్లీట్ గా ఫుల్ గా మనకి ఇంప్లిమెంట్ చేయడానికి ఏ డెకేడ్ పడుతుంది అని చెప్పేసి అడిగారు అనమాట. ఓకేనా, రైట్. ద ఎగ్జాక్ట్ ఆన్సర్ ఈజ్ 2030-40 డెకేడ్ అనమాట. ఓకేనా, 2030 నుంచి 40 సంవత్సరంకి వచ్చినప్పటికి ఎన్ఈపీలో మనకి ఏవైతే పాయింట్స్ చెప్పారో ప్రతి ఒక్క పాయింట్ ని కూడా అంటే ఇంప్లిమెంట్ చేసేస్తామని చెప్పేసి వీళ్ళు మనకు ఒక టార్గెట్ డెకేడ్ అయితే మనకి అనౌన్స్ చేయడం అయితే జరిగింది అనమాట. చదువుతా నెక్స్ట్ వన్. యాజ్ పర్ ది నేషనల్ ఎడ్యుకేషన్ పాలసీ 2020, 100% గ్రాస్ ఎన్రోల్మెంట్ రేషియో ఇన్ ప్రీ స్కూల్ త్రూ సెకండరీ స్కూల్ బై విచ్ ఇయర్. సో ఇట్స్ ఆల్సో వన్ ఆఫ్ ద ఇంపార్టెంట్ అప్డేట్. సో మనకి ఈ 100% జీఈ అరట మనకి ఈ ప్రీ స్కూల్ లెవెల్లో ఏ ఇయర్ నాటికి ఖచ్చితంగా మనం తీసుకొద్దాం అని చెప్పేసి అనుకుంటున్నారు అని చెప్పేసి అన్నారు అనమాట, త్రూ సెకండరీ స్కూల్స్ అనమాట. సో ద ఆన్సర్ ఈజ్, ప్లీజ్ మెన్షన్ యువర్ ఆన్సర్, వెరీ గుడ్ అండి. 2030 గోపి, యువర్ రాంగ్ అమ్మా, 2030 కాదు, ఇట్స్ 2030-40. రైట్ మౌనిక, యు ఆర్ రైట్. ఓకే ఫైన్, యువర్ రైట్, ఫైన్. చలో ద నెక్స్ట్ వన్. Right, the answer here, the answer is 2035 only. Okay, right, the answer is 2035. Fine. Sriram, you say 2030 is the wrong answer only. Okay, right. Venkatesh, you're right, 2035 is the right answer. Mata, okay, right. Gurtu pettukondi, already man discuss chesamo. Okay. The next one, Peter Ebdon, who has announced his retirement, was associated with which sports? Okay, right. So Peter Ebdon అనేటువంటి క్యాండిడేట్ రీసెంట్ గా మనకి, ఓకే రీసెంట్ గా మనకి ఏంటంటే రిటైర్మెంట్ అయితే అనౌన్స్ చేయడం అయితే జరిగింది అనమాట. ఓకే, రైట్. ఈయన ఎవరని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకే ఫైన్. సో ఈయన ఎవరట, హీఈస్ ఏ పాపులర్ స్నూకర్ ప్లేయర్ అండి. ఓకే, హీఈస్ ఏ పాపులర్ స్నూకర్ ప్లేయర్ అనమాట, అండ్ హీఈస్ ఫ్రమ్ ఇంగ్లాండ్. ఓకే, అండ్ హీఈస్ ఫ్రమ్ ఇంగ్లాండ్. ఓకే, క్లియర్. చలో ద నెక్స్ట్ వన్. ఓకే, ద నెక్స్ట్ వన్, వరల్డ్ మైగ్రేటరీ బర్డ్ డే ఈస్ అబ్జర్వ్డ్ ఆన్. ఓకే, వరల్డ్ మైగ్రేటరీ బర్డ్ డే ఈస్ అబ్జర్వ్డ్ ఆన్, రైట్. మైగ్రేటరీ బర్డ్ డేని ఎప్పుడు అబ్జర్వ్ చేస్తున్నారని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకే, చలో ఫైన్, లెట్స్ ట్రై టు సాల్వ్ ద క్వశ్చన్. ఓకే ఓకే ఫైన్, రైట్. వరల్డ్ మైగ్రేటరీ బర్డ్ డే ఈస్ అబ్జర్వ్డ్ ఆన్, వెన్ వి అబ్జర్వ్ ద వరల్డ్ మైగ్రేటరీ బర్డ్ డే, రైట్. వెరీ గుడ్. సో ద ఆన్సర్ ఈజ్ అక్టోబర్ 10. ఎస్, దట్స్ రైట్ ఆన్సర్. ఫైన్, అక్టోబర్ 10, రైట్. వెరీ గుడ్ దినేష్, రైట్, యువర్ రైట్. నోట్ ఆగస్ట్ 6 అండి వీరేష్, యువర్ రాంగ్. ఆగస్ట్ 6 అయితే కాదమ్మా. ఓకే, రైట్, ఫైన్, రైట్. ఒకసారి ఆ పాత కూడా ఒకసారి చూసుకుంటే చూడండి, ఆగస్ట్ 6 అనేది, వాట్స్ ద ఇంపార్టెన్స్ ఆఫ్ ఆగస్ట్ 6? ఇట్స్ ఏ హీరోషిమా డే. ఓకే, సెప్టెంబర్ 8 ఈస్ ఇంటర్నేషనల్ లిటరసీ డే. ఓకే ఫైన్. ఇకపోతే ద 5th నవంబర్, దీనికి మరి అంత పెద్ద ఇంపార్టెన్స్ అయితే ఏమీ లేదు. ఓకే చల్, ద నెక్స్ట్ వన్, విచ్ స్టేట్ విల్ హోస్ట్ ది 11th హాకీ ఇండియా సీనియర్ మెన్ నేషనల్ ఛాంపియన్షిప్ 2021? ఓకే, రైట్, వెల్. సో యాక్చువల్ గా 11th హాకీ ఇండియా సీనియర్ మెన్ నేషనల్ ఛాంపియన్షిప్ 2021 ఏంటంటే ఏ స్టేట్ వాళ్ళు మనకి హోస్ట్ చేయబోతున్నారని చెప్పేసి అడుగుతున్నారండి. ఓకే, రైట్, ప్లీజ్ మెన్షన్ యువర్ ఆన్సర్స్ ఆన్ ద కమెంట్ సెక్షన్, రైట్. ఓకే చలో, రైట్. సో ద ఆన్సర్ ఈజ్ మహారాష్ట్ర అండి. ఓకే, రైట్, ద ఆన్సర్ ఈజ్ మహారాష్ట్ర. ఓకే, రైట్, ద నెక్స్ట్ వన్. ఓకే, రైట్, రైట్, వెరీ గుడ్ హీరోషిమా డే, గుడ్. నెక్స్ట్, రైల్వే బోర్డ్ హ్యాస్ అనౌన్స్డ్ టు కనెక్ట్ ఆల్ ది క్యాపిటల్స్ ఆఫ్ నార్త్ ఈస్టర్న్ స్టేట్స్ టు ది రైల్ నెట్వర్క్ బై విచ్ ఇయర్? ఏ సంవత్సరానికల్లా మనకి నార్త్ ఈస్టర్న్ రీజియన్లో ఉండేటువంటి అన్ని స్టేట్స్, యాక్చువల్గా మనం టోటల్గా 7 ఉన్నాయన్నమాట. ఓకేనండి, రైట్. ఈ 7 స్టేట్స్కి కూడా కంప్లీట్గా ఏ ఇయర్ నాటికి మనకి రైల్వే లైన్స్ అనేవి కనెక్ట్ చేస్తాం అని చెప్పేసి వీళ్ళు ఒక అనౌన్స్మెంట్ అయితే చేయడం జరిగింది అనమాట. సో ఆ అనౌన్స్మెంట్ ఏ ఇయర్ కల్లా చేస్తారని చెప్పేసి అంటే, సో ద ఆన్సర్ ఈస్ 2023 అనమాట. ఓకేనా, రైట్. ఇప్పుడైతే మనకి ఒక 3-4 స్టేట్స్కి మాత్రమే రైల్వే లైన్స్ ఉన్నాయన్నమాట. ఇనీషియల్గా అయితే ఓన్లీ అస్సోంకి మాత్రమే ఉండేది అనమాట. ఓకేనా,
ఆ తర్వాత మనకి కొన్ని కొన్ని బడ్జెట్ ప్రపోజల్స్ అంటే మణిపూర్ లో కొన్ని చేశారు అండ్ అట్లాగే మనకి మేఘాలయలో కూడా ఏంటంటే కొన్ని ప్రపోజల్స్ అయితే ఉన్నాయి బట్ ఏంటంటే మనకి ప్రెసెంట్ అయితే ఏ ట్రైన్స్ అయితే ఇంకా అక్కడ మూవ్ అవడం అయితే లేదన్నమాట సో కంప్లీట్ గా మనకి ఆల్ నార్త్ ఈస్టర్న్ స్టేట్ రీజియన్స్ లో మనకి ఏంటంటే ట్రైన్ ఫెసిలిటీని అయితే మనకి 2023 కల్లా మనకి ఏంటంటే అప్డేట్ చేస్తారని చెప్పి చెప్పడం అయితే జరిగిందన్నమాట ఫైన్ ఇకపోతే రక్షా మంత్రి శ్రీ రాజ్నాథ్ సింగ్ హాస్ కమిషన్ విచ్ ఇండియన్ కోస్ట్ గార్డ్ షిప్ ఇన్ గోవా వయా వీడియో కాన్ఫరెన్స్ ఆన్ మే 16 మనకి ఏంటంటే మన ఆనరబుల్ డిఫెన్స్ మినిస్టర్ అయినటువంటి రాజ్నాథ్ సింగ్ గారట ఓకే ఒక ఇండియన్ కోస్ట్ గార్డ్ షిప్ ని ఏం చేశారంటే మనకి గోవాలో వీడియో కాన్ఫరెన్స్ ద్వారా ఏంటంటే దీన్ని ఇనాగ్రేట్ చేయడం అయితే జరిగిందన్నమాట ఓకేనా రైట్ వాట్ ఈస్ ద నేమ్ ఆఫ్ ద ఇండియన్ కోస్ట్ గార్డ్ షిప్ విచ్ వాస్ ఇనాగ్రేటెడ్ బై ది మినిస్ట్రీ ఆఫ్ డిఫెన్స్ రాజ్నాథ్ సింగ్ త్రూ వీడియో కాన్ఫరెన్స్ ఆన్ గోవా ఓకే వెరీ గుడ్ 2023 దట్స్ ద రైట్ ఆన్సర్ ఫైన్ ఓకే హనీ యువర్ రాంగ్ అరుంధతి You're also wrong. 2025, it's wrong answer. Andy. Okay, right? 2023, that's the right answer. Chalo. So the answer is ICGS Sachet. Okay, right. ICGS Sachet ne entante in Goa lo video conference or May 16 ne manaki entante launch cheyadaniki jarigindannamata. Okay, the next one. Who is the author of the book, The Spirit of Cricket in India? Okay, right. The Spirit of Cricket in India anetuvanti book ni recently ga rasinatuvanta candidate evaru ani cheppi adugutunnarandi. Okay, it's also one of the important one mata. He is a famous Australian player. ఓకే ఆస్ట్రేలియన్ ప్లేయర్ అండి రైట్ స్టీవ్ వా అండి ఓకే రైట్ ఆ బుక్ ని రాసిన క్యాండిడేట్ ఎవరని చెప్పండి మనకి స్టీవ్ వా ఫైన్ ఫాంగ్ లాప్సోల్ ఈస్ వన్ ఆఫ్ ద మోస్ట్ హిస్టారికల్ అండ్ కల్చరల్లీ సిగ్నిఫికెంట్ ఫెస్టివల్స్ ఆఫ్ విచ్ స్టేట్ ఓకే రైట్ ఫాంగ్ లాప్సోల్ అనేటువంటి ఒక ఫెస్ట్ ఉందట ఈ ఫెస్ట్ ని రీసెంట్ గా ఏ స్టేట్ వాళ్ళు బాగా జరుపుకుంటారని చెప్పేసి అడుగుతున్నారు అన్నమాట ఓకే రైట్ The name of the state is Sikkim Mandi. Okay, right? Fang Lobsol and 820. E fest nahi the man ke kuga zarpu nahi 820. A state and man ke Sikkim state maata. Okay, fine. It's one of the Himalayan state. Clear? The next one. India has placed its bid for organizing Asia Cup in which year? Okay. Ye year lo man ke India valente Asia Cup ni host chestam ani cheppesi bid aithe veyatam aithe jarigindi. Okay, right? It's the direct answer is 2027. Okay, 2027 andi. బిడ్ అయితే వేయటం అయితే జరిగింది అన్నమాట చలో ద నెక్స్ట్ వన్ ఓకే అండ్ దెర్ ఈస్ ఇంపార్టెంట్ స్ట్రాటజిక్ క్వశ్చన్స్ హియర్ రైట్ గుర్తుపెట్టుకోండి ఏషియన్ కప్ ఇట్ ఈస్ రిలేటింగ్ టు క్రికెట్ ఓకే అండ్ ఏషియా కప్ ఇట్స్ రిలేటింగ్ టు ఫుట్బాల్ దెర్ ఈస్ ఎ లెటర్ గ్యాప్ ఓకే ఇఫ్ యూ యాడ్ ద లెటర్ ఎన్ టు ది ఏషియా దెన్ ఇట్ ఈస్ రిలేటింగ్ టు ది cricket okay if you omit the word n then it is relating to the football okay clear chalo the next one computer scientist Russell Kirsch who passed away recently was the inventor of actually manaku oka computer scientist unnarandi so ina oka famous candidate mata so ina peru entante Russell Kirsch mata so ina recent ga oka computer సంబంధించినటువంటి ఒక దాన్ని అయితే ఈయన ఇన్వెంట్ చేయడం అయితే జరిగింది అనమాట ఈయన దేన్ని ఇన్వెంట్ చేశారని చెప్పేసి అడుగుతున్నారు అనమాట ఓకే రైట్ అదేంటి పిక్సెల్ అనమాట ఓకే పిక్సెల్ జనరల్ గా మనకి ఏంటంటే క్వాలిటీలో చెప్తూ ఉంటాం కదండి ఓకే పిక్సెల్స్ రైట్ ఆ పిక్సెల్ మనకి ఇన్వెంట్ చేసినటువంటి క్యాండిడేట్ ఎవరంటే ఆయన ఓకే గుడ్ ఇకపోతే నెక్స్ట్ వన్ విచ్ ఐఐటి హాస్ డెవలప్డ్ అన్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ బేస్డ్ డీప్ లెర్నింగ్ టూల్ ఫర్ డిటెక్షన్ ఆఫ్ కోవిడ్-19 ఫ్రమ్ చెస్ట్ ఎక్స్రే ఇమేజెస్ ఓకేనా రైట్ సో కోవిడ్-19 ని డిటెక్ట్ చేయడం కోసం మనకి ఓకే చెస్ట్ ఎక్స్రేస్ ని బేస్ చేసుకుని డిటెక్ట్ చేయొచ్చు అనేటువంటి ఒక డివైస్ ని ఏంటంటే వీళ్ళు తయారు చేయడం అయితే జరిగిందట సో మరింతకి దాన్ని డెవలప్ చేసినటువంటి ఆ ఐఐటి ఏంటి ఓకేనా రైట్ వెల్ సో విచ్ ఐఐటి డెవలప్డ్ అన్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ బేస్డ్ డీప్ లెర్నింగ్ టూల్ ఫర్ డిటెక్ట్ కోవిడ్-19 ఓకే ఫ్రమ్ చెస్ట్ ఎక్స్రేస్ ఇమేజ్ సో ద ఆన్సర్ ఈస్ ఐఐటి గాంధీనగర్ అన్నమాట ఓకే రైట్ ద ఆన్సర్ ఈస్ గాంధీనగర్ ఓకే ఫైన్ రైట్ Very good, Neerja, you're right. Pixel, that's the right answer. And Swati, you're also right. Okay, chalo, the next one. The government has announced the launch of floating rate savings bonds 2020 with an interest rate of. Okay, clear, right? So the government has announced the launch of floating rate savings bonds 2020 with an interest rate of. Recently, man, government of India wala ta manki floating rate savings bonds ne కొత్తగా మనకి ఏంటంటే మార్కెట్ లోనికి రిలీజ్ చేద్దాం అని చెప్పేసి అనుకుంటున్నారు అన్నమాట ఓకేనా సో అయితే ఈ బాండ్స్ లో ఈ బాండ్స్ ద్వారా ఏంటంటే మనకి మార్కెట్ లోనికి లిక్విడిటీని
ఇంజెక్ట్ చేయడం కోసం ఏంటంటే మనకి ఈ బాండ్ స్కీమ్ అనేది తీసుకురావడం జరిగింది. ఓకేనా, రైట్. సో అయితే ఈ బాండ్స్ లో మనకు ఆఫర్ చేసేటువంటి వడ్డీ రేటు ఎంత అని చెప్పేసి అడుగుతూ ఉన్నారు అన్నమాట. ఓకేనా, రైట్. ద ఇంట్రెస్ట్ రేట్ ఈ 7.15% అండి. ఓకే, 7.15% అనమాట. ఓకే, రైట్. మీరు ఎవరైనా బ్యాంకింగ్ స్టూడెంట్స్ కనుకుంటే కనుక అడుగుతూ ఉంటారు అన్నమాట, వాట్ ఈస్ ది ఇంపార్టెంట్, వాట్ ఈస్ ద మీనింగ్ ఆఫ్ ఫ్లోటింగ్ రేట్. ఫ్లోటింగ్ రేట్ అంటే చూడండి, మనకి జనరల్ గా వాటర్ ఫ్లో ఫ్లక్చుయేట్ అవుతుంది, ఫ్లోట్ అవుతూ ఉంటుంది కదా. అంటే మీనింగ్ ఏంటి, ఇక్కడ ఇంట్రెస్ట్ రేట్లు కూడా ఏంటంటే ఎప్పుడు పెరుగుతాయో ఎప్పుడు తగ్గుతాయో తెలియదు అన్నమాట. అంటే ఎప్పటికప్పుడు మనకి అప్డేట్ అయిపోతుండేటువంటి ఫ్రీక్వెంట్ గా అన్ ఇంట్రెస్ట్ విచ్ చేంజెస్ పీరియోడికల్లీ, అన్ ఇంట్రెస్ట్ విచ్ చేంజెస్ పీరియోడికల్లీ, దెన్ ఇట్ విల్ ఇట్ కెన్ కాల్డ్ ఇట్ ఎ ఫ్లోటింగ్ రేట్ అనమాట. ఓకేనా, రైట్. వెల్, సో దీన్ని మనం ఏంటంటే ఫ్లోటింగ్ రేట్ అని చెప్పేసి అంటాము. సో ఫైన్, ఇక్కడ 7.15% తో మనకి ఏంటంటే మనకు ఆఫర్ చేయడం అయితే జరుగుతుంది అనమాట, ఇట్ ఈస్ ఫిక్స్డ్ అనమాట. ఓకేనా, రైట్. సో చాలా, ద నెక్స్ట్ వన్, డేవిడ్ క్యాపెల్ ది ఫోర్మర్ క్రికెట్ ఆల్రౌండర్ హ్యాస్ పాస్డ్ అవే, హీ వాస్ ఫ్రమ్ విచ్ కంట్రీ? డేవిడ్ క్యాపెల్ అనేటువంటి క్యాండిడేట్ అట రీసెంట్ గా మనకి ఏంటంటే చనిపోవడం అయితే జరిగింది అనమాట. ఓకేనా, రైట్. ఈయన ఎవరంటే ఒక కంట్రీకి చెందినటువంటి ఆల్రౌండర్ అనమాట. సో ఈయన ఏ కంట్రీకి చెందినటువంటి క్యాండిడేట్ అని చెప్పి అంటున్నారు అనమాట. ఓకే, డేవిడ్ క్యాపెల్ అండ్ హీఈస్ ఫ్రమ్ ఇంగ్లాండ్ అండి. ఓకే, రైట్, హీఈస్ ఫ్రమ్ ఇంగ్లాండ్. ద నెక్స్ట్ వన్, ఫిఫ్త్ వరల్డ్ కాన్ఫరెన్స్ ఆఫ్ స్పీకర్స్ ఆఫ్ పార్లమెంట్ వాజ్ ఆర్గనైజ్డ్ వర్చువల్లీ బై ది ఇంటర్ పార్లమెంటరీ యూనియన్ అండ్ పార్లమెంట్ ఆఫ్ విచ్ యూనియన్, విచ్ కంట్రీ? సో రీసెంట్ గా మనకి ఏంటంటే ఫిఫ్త్ వరల్డ్ కాన్ఫరెన్స్ ఆఫ్ స్పీకర్స్ పార్లమెంట్ కూడా జరిగిందట. సో దీన్ని వర్చువల్ గా ఏంటంటే మనకి ఈ సమ్మిట్ ఏంటంటే మనకి కంప్లీట్ చేయడం అయితే జరిగింది అనమాట. సో అయితే మరి ఈ వర్చువల్ సమ్మిట్ ని రీసెంట్ గా మనకి ఏంటంటే ఇంటర్ పార్లమెంటరీ యూనియన్ తో పాటుగా ఒక కంట్రీకి చెందిన పార్లమెంట్ వాళ్ళు ఏంటంటే దీన్ని కండక్ట్ చేయడం అయితే జరిగింది.